အားလုံးပဲမင်္ဂလာပါရှင်။ AJ မြန်မာ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါရစေ။ဒီကနေ့မှဆိုရင်လေတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတို့တီစာရဲ့ငါတို့စောင့်နေကြတဲ့ဆိုတဲ့ဝတ္ထုရှိဇာတ်လမ်းအစအဆုံးတင်ဆက်မှာဖြစ်ပါရစေ။တင်ဆက်မှုမစတင်ခင်မှာတန်စင်တို့ Channel ကို Like and Subscribe လေးနဲ့အားပေးဖို့တောင်းဆိုချင်ပါရစေ။ဇာတ်လမ်းသစ်တွေတင်နိုင်သည့်ရှိစေဖို့အတွက်ဘေးနားမြင်တွေ့ရတဲ့အချက်ပြီးခေါင်းလောင်းကိုလည်းနှိပ်ထားပေးပါရှင်။ကဲဟာပိစံမလုံနဲ့မမဆုလက်မလုံပါနဲ့စူနေဟာမောင်ကျမကမောင်လေးဖိုးသားရဲ့လေပင်ကိုနောက်ဘက်မှနေပြီးလက်နှစ်ဖက်နဲ့ညှစ်ထားတော့ဖိုးသားတယောက်ထွန်းထွန်းလူနေတယ်။ကျမကသဘောကျစွာရင်မောရင်လက်ကိုဖြည့်လျှော့ပေးလိုက်တော့မှဖိုးသားဝုန်းကနေထရက်ခါစိတ်ဆိုးမှန်ဆိုနေအဲ့ဒီလိုမနောက်ပါနဲ့လို့နေုံကဘဏ္ဍခပြောရမလဲမမဆုလက်နေငါ့ကိုအမြဲတမ်းခေါင်းရှုပ်အောင်လုပ်တယ်။တမ်းမသိလို့ဝင်စားတာလားမသိဘူး။ဖိုးသားရဲ့ခက်ဆွာဆွာစကားကြောင့်ကျမတငယ်ချင်းဖြစ်သူပုံပုံကဥလိုက်သေးလိုက်ရှိတယ်။ပုံပုံအဖို့တော့ဖိုးသားပါဇက်ကထွက်သည်များစကားလုံးတိုင်းဟာပြက်လုံးကောင်းတွေဖြစ်နေပုံရတယ်။ကျမကဟဲ့ပုံပုံလာမယ့်မောင်မဲတက်လိမ့်ကြိုးစိုးပွဲကြရင်နေနေငါဘာစီစဉ်လုပ်ရမလဲဆိုတာအကြံရပြီသိလား။ညလေပွဲလုပ်မယ်ဟာ။ငါတို့နှစ်ယောက်ဟာဖိုးသားကိုတခါတည်းလက်စာတုံးသွားအောင်ကိုယောင်ဖြောက်ပြလိုက်ရင်မကောင်းဘူးလားကျမစကားကြောင့်ဖိုးသားကမဲ့ရွယ်ပြီးကျမကိုရှာထုတ်ခါပြောင်းပြတယ်စီးတုပ်တွေလည်းစားထားတာကြောင့်သူ့ရှာတပြင်းလုံးမယမ်းယောင်တန်းနေတယ်အဲ့ဒီအချိန်မေမယားထမင်းစားပကံတစ်ထပ်ကြီးကိုတဲပြီးမိဖို့တဲကိုဝင်လာတယ်အဲ့ဒီနောက်သူ့မကပကံများတွေကိုအိုးတွေခွက်တွေထည့်ထားတဲ့ဂတ်တူစက်ကူပုံးတွေနှစ်ပြီးမှချထားလိုက်တယ်မနေ့ကမှပင်ဒီညကိုပြောင်းလာခဲ့ရတာဖြစ်တာကြောင့်တချို့ထုတ်ပိုးတွေဟာလုံးဝမဖွင့်ရသေး။ပစ္စည်းပစ္စည်းအားလုံးကိုလည်းနေရာတကျဖြစ်အောင်မထားတူရသေးဘူး။မေမေကကျမကိုမျက်မှောင်ကြုတ်ကြည့်လိုက်ရင်ဆုလက်နော်။တမိစကားပြောတာစင်ရင်စမ်းတခါတလေကိုပြောတဲ့စကားတွေကပါဇက်စည်းတတ်တယ်။တော့ကြမောင်လေးတခုခုဖြစ်သွားမှငါပြောလိုက်မိလေချင်းဆိုပြီးနောင်တရမနေနဲ့။ကျမကမေမေမချအောင်တီးတိုးလီတဲ့နဲ့စိတ်ချပါမေမေတမိဘေတော်မှာနောင်ထရမှာမဟုတ်ပါဘူးဟောကြာလာမေမေမမဆုလက်ကသူ့ကြောင့်တားတစ်ခုခုဖြစ်သွားရင်နောင်ထမရဘူးလို့ပြောနေတယ်မောင်လေးဖိုးသားကကြားပြအောင်ကြားသွားပြီးမေမေကိုအော့တိုင်နေတယ်ကျမကငါကပျော်စီပြက်စီပြောတာပါဟာနင်ကလူပြက်မှာပဲဖိုးသားရင်မကြည်မချမ်းရေရွလိုက်တဲ့စကားကြောင့်ပုံပုံကခွတ်ထိုးခွတ်လန်ရှိပြန်နေဘာကြောင့်များပုံပုံတယောက်ဖိုးသားကိုလူရှင်တော်တယောက်လိုအောင့်မေ့နေပါလေလို့စဉ်းစားမရပုံပုံတယောက်သေးတယ်မဟုတ်ဘူးကျမရဲ့တငယ်ချင်းတွေအားလုံးကဖိုးသားကိုတော်တော်လေးချစ်ကြတယ်သူ့တကူလုံးမှာဘယ်နေရာမှများသွားပြီးချင်မွေးတွေပေါက်နေတယ်လည်းမသိဘူးမေမေကစုလက်နော်တမီးကလူကြီးဖြစ်နေပြီဖိုးသားကအခုမှကိုနှစ်ပဲရှိသေးတာတမီးမောင်လေးကိုတမီးမှာဂယုမဆိုင်ရင်ဘသူဂယုဆိုင်ပါလေမေမေရဲ့စကားကြောင့်ကျမပခုံးတွန့်ရုံတွန့်ပြလိုက်တယ်မလမကမ်းမဖိုးသားကလှမ်းပြီးပြောင်ပြနေတာကိုမြင်ရတယ်။နောက်ထပ်ရက်အနည်းငယ်ကြာတော့ဓာရီဖြစ်လာပြီဆိုတာကိုသာကျမကြိုသိခဲ့ရင်ဖိုးသားကိုဒီလိုဆက်ဆံခဲ့မှာမဟုတ်တာသိကြပါရဲ့။တကယ်ပဲနောက်ရက်အနည်းငယ်ကြာမှကျမမောင်လေးဖိုးသားတယောက်ဟောဒီလောကကြီးတွေကအပီးရပိုင်ပျောက်ကွယ်သွားမှာကိုကျမကြိုတင်မသိခဲ့ကြည်တကား။တမီးရေဆုလက်မိမိကိုဟောဒီအထုပ်ပိုးတွေလာဖြီးပေးပါအောင်။မိမိရဲ့ခေါ်တန်အဆုံးမှာဖိုးသားဥရဖာရပြေးသွားပြီးတော့တားလုံပေးမယ်မေမေအထောက်တွေအားလုံးတားဖွင့်ပေးမယ်ဟဲ့ဟဲ့မလုံနဲ့အားလုံးထုတ်လိုက်ရင်ရှုပ်ပွားကုန်မှာပေါ့မိဖို့ကြောင့်အတွက်လိုတဲ့ဟာတွေကိုပဲအရင်ထုတ်အောင်မယ်ကျမဒါဆိုလေဖိုးသားကိုပဲခိုင်းလိုက်တော့မေမေပုံပုံကိုတမိဘက်ဒီအိမ်ကြီးအနှံရှုပ်ပြလိုက်အောင်မယ်ဟုတ်တယ်အန်တီရဲ့မနေ့ကအန်တီတို့ဒီအိမ်ကြီးကိုပြောင်းလာကြတဲ့ကတမိကလိုက်လာပြီးတော့ကြည်ကျင်းနေတာအန်တီတို့အလုတ်ရှုပ်မှာစိုးလို့အော်အေးအေးဒါဆိုလေဆုလက်နဲ့ပဲရှောက်ကြည့်လိုက်လေအိမ်ကအရန်ကြည့်ပြီးမတုံးမဲထားတဲ့အခန်းတွေကများတော့တချို့အခန်းတွေကဖုံတတော်တော်နဲ့တတိထားပြီးသွားကြနော်အမေတမိကနရွက်တစ်ဖက်ထဲမှာနဘောက်သုံးပေါက်တောင်ဖောက်ထားပါလားမေမေကပုံပုံရဲ့နရွက်ကိုအနီးကပ်ကြည့်ရင်ပြောလိုက်တယ်ပုံပုံကဟုတ်တယ်အန်တီရဲ့ဒီမှာကြည့်ပါလားပုံပုံရဲ့စတိုင်ကဒီလိုပင်အမြဲတမ်းခစ်ဆန်နေတယ်အဝတ်အစားဆိုရင်လေတောက်ပါသောအရာတွေကိုသာရွေးပြီးဝယ်တတ်တယ်။ကျမနဲ့တော့စန့်ကျင်ဘက်ပဲမိခိုးရောင်မှိုင်းမှိုင်း
young we go that tight at day, Jamani at good baby, lunch what day a carai, pom pom yes a danga, to do chacha polu in a day, Mauli putaga, Mimi ne pom pom no jago, attain to win la bido, Mimi, darling a coma about poutine, being shrewingly tapino, puta yes a gata, Mimi come ya baza, how na pieto yare, Jamaga, Pepe let the ma don't the daddy ma, do the tongue or sweat toe like be, gay lake puta. ငါကိုယ်တိုင်ဖောက်ပေးမယ်ဖိုသားသူမရဲ့မရဲအောင်ထနေတဲ့ရှာကိုထုတ်ခါပြောင်းပြပြန်နေမိမေကကဲညီတို့သွားမှသာသွားကြစမ်းပါဟဲ့ဒီကောင်လေးကိုစမနေကြစမ်းနဲ့ငါစိတ်ရှုပ်လုံးလို့မိမေစကားကြောင့်ပုံပုံကရှိမော်ရင်ကျမနောင်မှလိုက်ပါခဲ့တော့လေဒီလိုနဲ့ကျမတို့နှစ်ယောက်သာအပေါ်ရစီကိုတက်တဲ့လေကအနီကိုရှောက်လာခဲ့တယ်ပုံပုံကတော့တပြက်ကွာကြနေတဲ့နိုင်ငံကဆက်ကိုရီအိုမင်းအကွဲနေတဲ့ ဒီရင်ကြီးရဲ့တက်တန်းကတော်တော်ကြာပြီထင်နေနော်ဟုတ်တယ်အနည်းဆုံးတော့နှစ်ပေါင်း80လောက်တော့ရှိပြီထင်တာပဲဒီရင်ကိုဝဲကစားတုန်းကဆိုရင်အခြေအနေကတော်တော်ဆိုးတာအခုလောက်နေလို့ထိုင်လို့ဖြစ်နေတာတောင်ဖေဖေနဲ့မေမေကပြီးခဲ့တဲ့လခရေကနည်းနည်းစီလာပြင်ထားလို့ဟာကျမစကားပြောနေစင်ပါပဲခြေလှမ်းလိုက်တိုင်းစန်းကင်းကတကြွကြွနဲ့မီးနေတဲ့ပုံပုံကတရေခေါရီထဲမှာပါရက်တဲ့ အိမ်မျိုးနဲ့တူတယ်နော်ငါကတော့အရာတွေမတွေးမိပါဘူးဟာဒီလိုကျဲကျဲဝင်းဝင်းနေရတာကိုပဲစိတ်ချမ်းသာလာပြီနင်းတိတဲ့အတိုင်းပဲလေအရင်တုန်းကတိုက်ခန်းနဲ့နေရတာဆိုတော့ဖေဖေနဲ့မေမေကဘလို့လုပ်ပြီးငါအတွက်တီးတန့်အခန်းဖွဲ့ပေးနိုင်မှာလဲထပ်ခိုးလေးပေါ်မှာပဲငါနဲ့ဖိုးသားကနေရတာအခုဒီအိမ်ရောက်မှငါအတွက်ကိုပိုင်အခန်းကျဲကျဲရတော့တယ်အိမ်အိုရာဟောင်းနာကအေးမကြီးပါဘူးဟာ ကျမကညီညီတွားတွားပြောလိုက်တဲ့ပုံပုံကလာလီဟာနေ့အခန်းကိုသွားကြည့်ကြရအောင်ဟဲ့ဟဲ့လေကလျံကိုမမီနဲ့ဟာတက်သားတွေရာဆွေးနွေးပြီးတော်ကြာကြိုးကြာသွားလိမ့်မယ်ကျမပြောရင်လေကအပေါ်ကိုတက်ဖို့ခြေလန်းလှမ်းလိုက်တယ်အဲ့ဒီအချိန်ကျမမျက်လုံးတွေကတစုံတရာကိုမြင်ပြီးခြေလန်းတုံသွားတယ်နေအောင်ပုံပုံဟိုမှာမြေရောက်ခန်းနဲ့စင်းနေတကားဟိုဘသူဖွင့်ထားပစ်ခဲ့ပြန်ပြီလဲမသိဘူးငါသွားပိတ်လိုက်
ตัวเองเนี่ยเสียดายสูเลยไปที่มาเลยฮะงาตองตะขามาเสียมาจี้อาทิบุมองเลยเอเชียมองเนี่ยปีโรอากงดีตะกางกางกูเหนียวท้าตะลุ่มอยู่อันนั้นงาเลยโปเออเนี่ยจะมากะนักขังกูอันนี้เงี้ยไม่กับเปล่าเลยยี่เอาแค่ตะขาเสียสิโก้เสียตัวอะไรเด้ป่วยนี่เด้อันพงตะขาอุปยพูลังหันไล่เสียมาบีทุสานเนี่ยตันตะคู่เจ้าจะมาเย็นละจุยลีเดมาเป็นเสียตัวเลยยี่นิวตันตะคู่เฮ้ มีเอาคะแนนมาไปดูเจ้าหนีไปเลยจะมาอัตตาเป็นมาชูมีไปสงสัยน้าเท่าหนีมีได้ก็เช่นนั้นลูลูชีดันลูลูอัตตาตัวรูปเฉพาะตะคู่ก็ใจอะไรจะมาโกโก้งงกายงาไม่เอาคะแนนเอาเสียนี่ลีกายังสิโอหลังจีไรเต้มองในโลนาเจ้าป้ามามีเนี่ยเอเดียเชิงแต่ส่งตัวอย่างนี้ตัวแต่งก็ใจอะไรเพียงเลยได้ยี่แต่งอะไรตัวเฉพาะโลนาเจ้าโฮเอาไว้จีมาลาเรลูเลทิ้งอะไร นับไปดูตั้งแต่เล่มอ่ะสุดท้ายตัวเลยชีดันรู้เลยใจอะไรมีเอาคะแนนมาประตูเลยจะมากันนั่นไม่ยิ่งมีเอาคะแนนมีขั้วโลกพูนอะไรจริงแต่จริงนะจริงต้องจริงลงว่ามีเล่มมาลาบุพูดอะไรพูดอะไรมีเอาคะแนนมาลาจะมาเหตุงาหลังกูเรียนมาลูให้ถอดตัวเลยมามาสู้ละลาปลาลูกคนนี้ได้เลยงามาอาเดียวที่มาไม่เอากูนี่ยาเลยพูดอะไรเหตุงาบีบอกกันสิมาลุ้นที่อะไร ตีจ้าวีถ้าส่วนยิ่งมีเอาคะแนนมาสี่นิดตัวพูดตามเขาหน่อยเนาะเพื่อพิมพ์ยาละเพื่อพิกาสอดีเอ็มเพียงยาวนิดามยาละเพื่อพิลาเนี่ยเอาคะแนนมาพาเส้นเล่านิดาเลยไม่ทำไม่ยาเลยจะมาแต่มายงจีมุมาปะเท่ากับก้อยอันนี้เลยเพ่เพ่ยี่ดีตรงเปลี่ยนตามมาจ่ายยาได้สี่นิดเลยจะมาแต่ชูบ่ไม่ยอมนี่เกเรเอริยาใช่มาบินเสียเลียตัวนี้เลยแต่เปลี่ยนชาติเต๋อเต๋อจ้าลายยาเลย จะมาตะโกนเราโตยันตัวเลยอันนี้เราไม่เอาคะแนนมาสกัดตีโตข้อยินดังกูจ้าลายยาเลยพูดตายไม่อะไรกูงารู้สั่งนี่จ้าเลยลาเกดอพูดตาลาเกลาเกดอประตูเลยประตูข้อนี่ลาเลยจะมากะออมีอะไรดิอ่ะคู่เราเลยป้าต้องเปลี่ยนตามมาจ้าอย่าได้สิ่งนี้ดิงามองเลยนั่นเองกูข้อนี่เราประตูเลยจะมาไม่เอาเพียงพี่แม่ตัวมั่งสิไม่นี่เราไม่เจ้าละงาเส้นลาเกียมาละ
Tamaga hanlobi ting tau lai dee. Miao krane maro. Bagari dee say ni dee. Ketam ya nasai taunzi lai bido. Miao krane ga o ungane swe bay lai dee. Hee. Miao krane ma. Badu mama shi wabu. Dari aloha. Acha ayoye leza tamya da piate. Eo hong yi rima. Dilube piate jare mahola. Dini aga da tui tui mi. Dini aga da tui tui mi ne. Say te yang uwa atan rigo. Jaya da di ma. Damarabin piate. Dilu atan rigo be. Taye chao da lulu. Pa lulu. Luria piota chati male. Nia raga rai ma. Jaya da de. Pao mi hong da bota piate. Dia chago. Kai kai mama. Lasso lakang piavo choza ya. Jama song pia lai de. So so ga. Jama chao la negere. Miao kantaga basido. Sakane pia le lai de. Atago wawa shu duen bi. Seiko dinye ao. Suzi lai de. Adi no so so ga. Jama si pe lai de. Miao kantaga o swe puan lai de. He. Daga a longwa puen malabu. Balu pieta ba le lo dwe yi. Jama gaunaban si doare. So so galiri. Daga yu at nachago si bi. Jama gurai. Don pe kere maho ba la. Jiara. Di daga yu at nachaga. Miao ka ngā jīngwē piāne, asu tāne, jāni rā piānai nēlu, jamā dūlai mīde, kēhā, jamā āgau tōmbi, dākā o sāngswē pūnsīde, dākā yuaka, dākū kūne nyanī dālā mati, lōngwā pūē malāvu, he, pālō nīrāle, nāpā sīmā, shūtīye trōpō lāre, mīmī atā jāo, jamā lā obi tā kō mīde, mīmī gā, sākūbō anyūrīgo tōnswē tāyī, pōngpō yō bē mālē, Pian dua wila. He, mimi. So so ga. Miao kane ma atan caya re jau. Mimi u piu piya yin kao ma la lu. Dwi lai mi di re. Dabi me cha che me. Adi si ku u be piya lai de. Chama si ku. Atan nai zo. Di nye yong ting yin ne. Pong po nga. Apo da gu da dua ni mi. Tami. Tu gu ay anna lai piya lai o me no lu. Piu piro apo da si du. Gama garan pi da kero re. Jama ru na yau ta. Pota ye akhan shi ma. Pya la cha si. Pong pong a sa sa ma shi be. Saka ta kong u. Lo khane piyo lai di. Su le. Ni a pe ne ni a mi ya le. Pota u doro chipong ya re no. Ayan a lu lai da be. Jama ga pa kong u trom piya yi. Pota ga. Mui gade ya miya si a yong cho. Pa pya lu su la be. Miya long ta pa ga. Kao kao ma miya ya bu li. Ngane ta gade ga. Miya ma ta ya ra. E ra u pe ne mi mi ga. Tanalo subi, alo laya gane, akuti soje nai su niro rabe. Nengo ziyara, pota ha manalo piani bau yare su la. Ao ma, ma pia bau. Dinga chole o balu manalo ya male. Neza ma o, nea bau zibi, ngao dilu suswe yara le. Jama ye li da nga, titi da da ma toa bau ni jare. Pau pau nga, ane nge miena pia toa piro. Sorry wa ha, alaga piora ba, ba ma ma haupu. Keba ni akhaan u twa ji ya ao. Pong pong a, libi gali ni piyo la ra chao. Choma xe ne ma, wane da lu khan sa la ya re. Tu lu miu, choma acha saun tange jen te yao go. Shian lu re sa ka piyo piyo po, choma me si jwe bu. Atu da pien, pong pong a ni a da ga ma, ta bo kao e si bi, a sho bi da tu piya de. Da zong da ku ne bat da lu, ni ko ya re a ka rai. Tu ma ga, u sao tau ma li si tu re piya de. Choma ga pong pong u, Jama akhaan ni gu kho twa bi, bade pao lai gaari gu swe puen lai di. Akhaan na yan wiyo, lai gaari ba, mi gu yang le pya ni lu. Takhaan lo, li le thai mai ni dalu khan za ya re. Atu ta pya, bade pao apiyan pa ma, ni yang ji, lin lin jen jen ma shi re ka miu ma. Akhaan a po bi ro, mao mai ni dalu khan za ya re. Ho di, akhaan ni ma, mi lo nui, thas se mo lo di re pong pong ye. Bi ro na yan wi ma le, po sa ta li ba li ka lai bi ro ma. Akha ngā jī gāo mē tē nē hā. Akhū rō, shē yō yō nē pio nī dē. Jamā yē zā gāo pia bī, bōng bōng ngā, dī a tāy lē gāo mā nē hā. Takhā lō mīyā sī gō ī nī rā bē, bōng bōng ngā rō, dī lō bē. Achē yā nē bālāo sū sū, gāng gwa tā kwa gō shā jām pio bī, tā pā tā wō nē tīng tā tū pia dē. Ērī achē, ī a bīyān pā sī mā, zā gā pio tā nwī gō jā yā lū. Jamā gā, bārīn pā gā nī ngōng jī lai dē. Hē, bōng bōng, gō lī nē bū dī rū. La ni cha re he. Ji sa, jama ye ta ne ma, wan ta ji nu mu ri, yo swa twa ta la ma piyo ta phu. Go li ngā ta ta chao na pa wa ka re ga, jama o sen wun sa ne ma, ta nghe jen rui a long yo, jama go rai ma, ti nien bhi ta piya te. Bu di lu na me piyao ne, ko cha to, so ha ngā ro pong pong u,
เสียงเวซ่าเจ้าชิมชีมาเปียวทับผู้จะมาเมียสีเดมาร์ดตัวนี้ยาวกูไล่ไปนี่เดลูเทมปีมาจากขนาดนับอย่างเลยสิเดอะคุเล่ปองปองอะจะมาเอามาเตงอัตโลจีปีดอเนี่ยตัวเราไปท้าด่าลาสุละเฮ้มาไปเบาจะมากะเสียเสียเว่เว่เสียบยามันในไหมมาเตงเอาเสียกับมันกระดานพีบีเมียนาโกโต้ปะเลี้ยงใจใจเลยเดนักขังโอเล่นักขันนี่มาตีมาตา ป้าป้ากันเลยทักสู้ไล่ไปมาปองปองก็เข้ากันเอาทักก็เสียงเงี้ยเลยผู้ตากันรอเอ็งเสียสิ่งตัวจุดที่ยาวหนึ่งอ่ะก็เลยโน่เนี่ยสกาวพังพ่วยในเลยบีผู้ตากันสาวงูกูจีกูจีนั่นไม่ก็พาพี่ลูกผู้ดีลูกเข้าใจอะไรเอร่านั่นไม่ใช่ไหมล่ะผู้ตายสั่งสั่งสู้ไม่กันเจ้าจะมาอ่านอะไรอ่ะตอนนี้อ่านเรื่องวินิจฉัยผู้ตายจะมาหลังบีมาหันตาไหนเข้ามาบี สาวงาไปอะไรงานนั่นไม่เอเจงเขาอยากมาเลยกว่าแต่สุกี้นั่นไม่เอเจงอ่ะประตูเลยสาวงาพยองพี่พี่เราเองมาพยองกว่าปารุพยองอยากมาเลยพูดตาแต่เราเนี่ยเลชอดแต่ตัวมาเขาผู้ตัวปารุมาพยองเสียงอะไรเลยกูจะเย็นนั่นไม่เอเจงอ่ะเสียเสียก้าวนั่นไม่โมโลละตารุจะมาตั้งเงี้ยเจนจะยาวสิเลยตัวนั่นไม่เอเชลูมาพยองตัวนั่นไม่เอเจงอ่ะเป็นสีน้องเนี่ยกูยินนั่นไม่กายอ่ะเป็นสีน้องเป็นไร กูเลี้ยงสาวมาเปลี่ยนดูสีไล่จ่าเลยกูเลี้ยงอ่ะอีเขาเด้พูดตามมาเลยด่ากูดีเว้ผู้ดีนั่นไม่เจงอะไรเป็นสีน้องไม่กว่าฮ่าฮ่าเอริเอชิงจะมาเอาเงินไปให้พูดตาลูจีดีกูพารีสอบดีนี่ได้เลยอาณาเสียจีกิสามชีบ่าวสุเลยะพูดตาตีสกัดจ่อการูดเอาสีนี้ได้เลยสาวเอาเงินสกัดจ่อจะมาเมียนาปุยาดีมาอดอลิตาตาตัวเรือเทมีเด กูเลี้ยงอ่ะรอมันนี่ก็เรียกสุเลตัวเองเจ้าหน้ากูลากูมาลูกไปเจ้ามาจุดดูเรื่องสิ่งนี้ลูกอ่ะคุยกับพ่อแม่ลูกได้เลยลูกลาบีรอจีระเอ็งนี่อะไรต่อรอจีเดนอสุเลป้ามาลูกรอบ้าบูลาลีกูเลยเอ็งเนี่ยเอาเสาจีตัวว่าเอาละไม่มีอะไรน้าพี่มาลูกเสาในเลยเจ้ามาเปียวเปียวสุสุเนี่ยเอ็งจะจุ่มภาษีกับตัวตัวเสาบีเวลาเกิดเลยไอ้ที่น้าจะมาเป็นสับบีอ่านอ่านนาซีอาจีกูเลย แต่ชีมันเลวยาตีรอแต่เองลงในเชือกปะเฮ้อ้าวเสียตะคุกงี้ด้วยลายยาเจ้าสกัดเสมาพยอนายเมย์ภาษาอาหารน่าเพื่อนตัวเรมีเอาเครื่องเส้นในตะขาซอซอจะมาพูดเงี้ยเสมาเต้าโตมีมันเลวเอาจันนี่เกเรมีเอาเครื่องตะขาอะคุโรห้องลองพูดในวีจะมากะพูดตาปะกดเลยบีรอให้พูดตามีเอาเครื่องตะขาเอาพาพี่ลูกพูดเบี้ยเขียร์อะไรฮะตามมาพูดมาอูมามาสู้ละกันเลย อาตานี่จะมาก็ยิ่งเป็นสีน้ำตาแค่เนวยังไล่จีบาละตาเหมือนนี่รองอ่ะปลิสติชินตุลสาวยาทาราชีเลยเว้นี่เลเวนเอาโซฟาเชเน่บอลลูกันจีใจมาเกาหมูละฮะไม่ได้บอกว่าพูดตาไอเดียเราใจตัววิกว่าก็เลยเนี่ยพูดดีอ่ะจะมาดูเนี่ยก็พอดีเด้งกับปีสีเดือดเราไม่เทนเอาไปบอลลูกันซาไปวิดีโอเก่งเสียก็พูดตาหน้ามาเกาเกาเปล่าไล่ตัวลีดอเลย เลี้ยงบอดเพียบเพียบจีจัดตัวเลยตัวเราต้องยอมเหยียดจอบิงหูยังลองพิวพิจิหูมาด้วยจะมาบ้ามาไม่ได้ไหนหนอบุขณะอาจารย์มาผู้ตายเองอาการนักก็ไปเลยแต่งหัวใจอะไรปู่ปู่ง่ะจะมาพักก่อนเลยบีตีจูบอยู่เลยสุดละนี่หัวใจอะไรก็เลยเอาปอมาผู้ตายเราเดาสวยสาวมือมือชีตลูกเบนอตัวมากะยี่หม่อมพิวราเพียบไปไหมจะมาเจเนมาอันนี้ไงมีตัวตลูกขันใจอะไรจะมากะ เอ้าเจ้าหัวเอียงกันเลยก็ง้าเพนเอ็มยูพี่ตาเบงาตาอูดีโตตามีเบพี่เชน่ะน้องเนี่ยขันจามารอเอริสก้าอูพี่เก็บมีเดจ้าจะมากูจะมาอพยศิดูเที่ยวลูกขันสายามีมาจูเตมตีเกว่าบุตอนนี้เงินวันนี้มันน่ะเพื่อเบี้ยวไม่มีว่าไอ้ยี่บ่อลูกกิสระตะคุณเนี่ยต้องงูตัวบุไอ้ล้อตะจีเปลี่ยนเสียงในใจเลยไม่มีอ่ะตะบุตรันตัวไรสิ อาซาชิเดตุลีโมลีพิซิลีดีกูขยี้สองไอเทอเทนี่สิพี่พี่ก็รอตุ้ดได้บอกไอ้หนี้กูมาโดนจีเอาไอ้หนี้เจ๊เนี่ยเชฟปีรอก็ช่วยมาเชยอยู่ตัวบุพเพเสนีเลยจะมากะแต่ก็เอาเปล่างูมีกะตุ้ดลดต้นยาวงี้จีนี่มีเลยไอเดียเชิงพูดตากะยี่เวลากะก็ได้มาคงจะไหลไปไม่ตาเลยไหลเชนเลยตาเอาเปล่าลูกเข้ามาตัวอะไรมันน่าเปลี่ยนตาจังใจอยากเอาเมลีตายไปเห็บเชื่อมาเลยหาไม่มีอะไรพูดตากะก็ได้มาเชยสองอ่ะ
สูบบ้าสูบบ้าเล่าหนี้เด้เพเพก้าพูดตาอะไรลูกมาสู้ยาบุหรี่เพเพรู้มาชีโร่แม่ไม่เบี้ยวสักเอาหน้าท้องยามเองเนาะแต่มีอะไรมองเลี้ยวเขยิบใส่เขาปีลาเขาเก็บมาเพเพจะมากะเพเพใส่จีน่ะเอากระดิบไปเลยเด้แม่ไม่อยากจะมาเอาเด็กชายหลานจีเย่แต่มีเสียงเบี้ยวมาละแต่มีกูไรเลยจังทัวร์ยาเอามาสู้ร้องมองเลี้ยวจังอาจจะเอาปูกะกระติเลน่าพี่นี่เอาไหม อดีตเด่นๆนู้นกูที่มาลานี่เป็นผู้มาเกี่ยมละชาเร่แม่ตัวรู้เลยอาหม่ามาเข้าผู้นี่เป็นสิจะมาเข้าเอเอเบียวอะไรเจ้อะไรเช่นเพเพก้าตุลกาหน้าอีกูจะเช่าจีไรไปแก่หมี่ตัวจะมาเก้าเมตรเนี่ยนี่มีลายเขยิ่งเอาไว้รอก้ามองยาระเป็นมันเนี่ยตัวจะสูริกูแต่ยันที่มาเท่าปุริอารมณ์เปลี่ยนไปบีก้าบอกเต็นไรโยเม่แก่ตาเนี่ยตั้มยี่จะจ้า ไม่อยากจะมารู้นายกูแต่เลยสิป่วยผ่านนายนอกเสียเลยเจ้านอกขณะจะมารอเพเพ่ยังพังงาผิวเลยแต่เลยเลยมองเนี่ยทว่าขวาตัวเราจะมาไม่สิแต่ส่งเงี้ยจีนี่มีเลยอะไรน้ามารอจะมากับมีบุกันสิโก้เว้นตัวไปพูดได้ลาเอาที่มาเฮ้ยโอริโอประคันวิบะซีซีอาไม่อาจีเวงาโอลากูซันพาลูลายามาเลยมาอาเดียวทีวีจีอาโอเมพูดได้ยังจงยังพงงา เอริอะไรไหมเพเพเน่ไม่รู้ไอ้มามชีเดียข้ามอยู่สวยตูคาร์ไรสู้ตัวหน้าเธอหน้าสาวโบบีสู้เลยชีเลยเอริอะเช่เอ็งเชี่ยสิยาแต่เท่าเท่าเนี่ยแต่ก้าเข้าแตงโอจ้าลายยาเลยลาวิโลออยจะมาพี่ทว่าเคเลยเพเพเน่ไม่รู้แต่คู่คู่จะเงยหน้าเจ้าเพียงนายอยู่รามยาลาลูด้วยลายมีดีเลยแต่เพียงไม่มาเข้าผู้เอ็งเชี่ยเด็กเขาเพื่อนไรเด็กเขาปองปองพี่นี่เราก็ด้วยลายยาเลยตูมาก้า งาลูกเขาข้างลงเขาโลกูในจีดีเลยฮะในโนบาลูทว่ามันจีจาราเลยจะมากับชิโมไลปีรอเอเบียมาเขาโลกไปชีเลยฮะข้างลงอ่ะแต่มาไม่ได้ยาดีไปในจะมาเอาในฮะโซโซซีซีภาษาคุปเปอร์ลายยาราโตปงปงอ่ะเช่นมาพีดีไปแล้วเทมากันอะไรสาวทุกๆเจ้ากูใจจะมาเนี่ยไรเองไอเนื้อหัวเวลาเลยพี่มามองเมตเตลเวนจูจูไปใจงารุ่นเนี่ยเอาไปลูกพี่ยามเลยสุดา งาอาจารย์ยาบีสุลตีละเฮ้งารู้กะพาเราอย่ามารอไอ้มวยชาเรอสวรรค์ยามเลยจะมากะอ๋อจะจีเน่ปะจะนี้เสียเฮ้เนี่ยงามาประตูมาไอ้มวยมาชาจะเพเน่ปองปองอาชีมอลายเน่แต่แค่เสียดอกเป้เข้าป่ามาเลยฮะหันสองตัวยกยาเลยตบเราไปเลยเล่านี้ไกลนี่ยาเลยพามามาขับผู้ฮอดีสาวเทมาปาเรจ่ายคดีจีเน่ลบยาลายโยเม่ตัวมากะใจยาเรมันยาชาเร สาวก็จะมาสิวนั่นไปเลยสาวเขาสิงะลูไรเลลาเสียไอ้มวยชอบยังไงจะมากะนี่อดีตพี่นี่ราลาปองปองแต่แกพี่ว่าว่าสู้ฮะงาที่สาวเทมาชีทารีเรื่องนี้เราหันใจนี่หัวไอ้มวยชาไรไหมไอ้ที่ข้าใจยังไงไอ้มวยชาบีมาที่เสกันนี่ยังไอ้มวยชาบีมาที่เสกันนี่ยังไอ้ยังบอกว่าก้าเจ้าหนี้กูพี่ว่าเปล่าฮะมาเก้ามูลางาค่ะไอ้ที่บอกว่าเจ้าหนี้กูไปลูเราบีตีมาเลย ถ้าเราเลิกจะมีชอบพี่ยามาบ่ฮะนี่อะไรอะไรด่าสุไลย์ปริตกะไอ้ยังบอกว่าเจ้าหนูบารุสุยเฮาเฮามาเฮาเฮาน้าเท่ายาเราไม่เพียงหนูบุปผาอาจจะเตยอพี่นี่เดี๋ยวปงปงเจ้าจะมาขังหัวก็เลยไม่ได้ตัวมาอุ่นยิ้มมุสักลงชามยาพี่นี่ด่าเจ้าจะมาเห็นยาลงอจีอุ่นเลยปีแล้วมาประสิทธิ์ตัวช่วยไรเด้เอริยาใครอาจจะมาเป็นจะมาอจีก็จะส่งเตยากะพันซาไลลีรอเร่ลูกเตยอ จะมารู้ยังเองสิยันเช่นสายกวนเลยสิก็เกิดเป็นจีนนักเกวมาช่างจีนี่เลยประตูเลยตู้ประตูเลยอะไรดูกูแต่แต่กวนๆมีอะไรเองสิเสียงวันสิก็ขัดตัวตัวเลยพอไหลมีเลยอะไรดูอ่ะจะมาตู้เปลี่ยนจีนี่มันตีตัวตลาดมาเปลี่ยนแต่เป็นเอาสิโตใช้คะแนนเปลี่ยนเว้นตัวเลยพาพี่ลูดีลูกอ่ะงารู้เองอ่ะช่างจีนี่อะไรเลยประตูเลยจะมาลีกาอะไร เปลี่ยนเส้นตัวอะไรเจ้สุลเปลี่ยนโลเลยขณะนี้องปองปองงาคู่เฉียนเปลี่ยนลาเกเมอ๋อเปลี่ยนเกเปเองสิก็เกิดเป็นสิโตจะมาพี่ถวายลาเกเลยแต่เป็นอันนี้อยู่ยาวๆเชจะมากะแต่เป็นเอามาประตูเลยเปลี่ยนพี่ธรรมจ่ายาได้สิ่งนี้เลยจะมาเชื่อพ่อพ่อนี่แต่เป็นสิโตก็ตัวอะไรเจเอรีนาวพาธรรมมาจ่ายาเอาแต่ที่ใช่เนี่ยแต่เป็นเอาเกิดสิโตเปลี่ยนเงินไปจีไรเจ ประตูมาชีมันนี่บุโซโซกะช่างจีนี่ตัวฮะจะคู่รอบเจ้าเกวตัวเลยบี
จม่ากับเต็มเบี้ยงหัวใช่เลยเด้เอริเอเช่เล่นพักกับจม่าปะคงหัวเบี้ยงกันเองสกายเลยเด้จม่ากับลำบีออกเลยเด้เฮ้สูละนี่ฟ้าพี่นี่ได้เลยอเมริกาปงปงเองงาพี่ลำตัวอะไรเว้ยโซโซก้าฮอร์ดิเต็มเบี้ยนเอามาลูนี่เอาตัวไรลูกฮะที่มาจีว่าละจม่าก้าโซโซนี่เด้มีดาวเปียวเปียวบ่มาเทียนเจียเย่เคเด้เชียร์จะส่งหัวปลายยิ้มเปียวเลยเด้ปงปงอ่ะเฮ้ อะไรลูกเบี้ยวตัวไปเลยมาติวงานเลยฮอร์ดีน่าอยู่ยาวเลยอ่ะตัวเล็บเปียกเกิดตัวรอดาเบ้ปงปงอ่ะจะมาปกครองกูเปล่ายังไงสาบูทำมาเตียวยาวพิจิมพ์มาปอฮะลาบ้าเปียญ่าอย่างเอ็งเนี่ยหูเปียยาวหล่าจ้าเรียกฮะปงปงอ่ะยันน่ะจ้าเด็กก็เปียไปเลยสูละนี่เลยที่เอ็งหูเปียงลาบีมาใส่ถุยเช่าช้านี่ตะลุเวนอ่ะเอ้ยเฮาเด้ใส่เปียเล็บเปียกเพื่อตัวอ่ะนี่เนี่ยสับเป็นตัวเปล่าเช่าซีจีมาเก้ามูละ ปงปงอ่ะเขาโง่ขายยังไงฮะไปพี่มาเลยฮะนี่เนี่ยไอ้มือชาเรศีเอเซงูสัตย์ใจใจอ่ะโอเมลี่จะมาตัดยิงหัวตาชาเลยมีเดปามามาจากไหนมูปงปงอ่ะเสียทัดแต่ล้อนี่รอตัวเองสนะใจมีเส้นจีก้าอยู่น่าชีรอเลยจะมากะเอลี่ถ้าสูเล่เล่าดาบอตะคู่รอชีเดอ่ะที่พ่อว่ากะจ้าหนุ่ยพี่บุษย์งากะเจ้าดีชีชีเนี่ยพี่ระดามหอบผู้กระเป๋าดีกระเป๋าชาเรศีกงลู อะไรบ่ตัวยิ่งเสียใจเอริโรงาก็ไอ้มือชาเรตุลงไม่ฮะนิ่งูงาไอ้มือชาระปอบียอดดีสิเลยเมื่อเทนเป้าเป้าจะมาสกัดเจ้าเป้าเป้าอ่ะเนี่ยเงี้ยเส้นสายนี่บีมาก้าวเนี่ยสูละงาไอ้ยังบอกว่าเจ้าเนี่ยปัตตาบีกัมบียาสันสันวิงาเส้นสายทาราชีเดโอเคซาเลจายาเอาจะมาดูหน้าอุดาไอ้มือชาเนี่ยสาวกูอาการเนี่ยมาจูปัจจารีอะไรน่าเป้าเป้าอ่ะ งั้นเราจะดึงเอาพี่ลูกมิวเอาไว้มีอะไรคุยลูกไหมฮะยังเป็นเรื่องเล็กๆเพียงปูเก้าเมย์จู่เนี่ยสวยบีเชิงดีลูกเสียนเอาเลี้ยงยาเรียหามิวบอกเอ๊ะสิเดสิเดงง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 
อาซาเกเรก้าเลเบมาสเวบุเข้าไปปีท้าจิมเชตโตเจ้าอาบ้าพ่อข้าจูดจัดทาบิดาเชลูอาเซมปีตัวเร่ตีลูเน่จะมาก้าสาวเทม่าปาร์เร่ใจปองปองอุตตะตองตะตาอันนี้อาท้าเน่ทายไข่ไรเจ้เอรีน่าเวดิงอาบยาลีกูจูพีสเวก้าตุมาเอ็มยันน่าเตเรม่าเชนเอาลุยยันยีตีนิลีเน่โตอัตเน่ฮอริติงอาบยาลีกูจีซันจีนีโน่ฮอบีมีเอ็มยักคนวิลีลาบี ลีลาบีฮอบีแต่พี่พี่เนี่ยมีไอเชนลาบีไอโตมีปองปองเนี่ยอูกาวงาปะคงบอกกูแต่สาวอันนี้อัฐานเนี่ยพี่งูเนี่ยมีจ้าตัวบีชัดเจนสุดเลยไปแต่คู่กูตะคอคอเขาแต่หนุ่ยชอบบอกลาโรยจะมาอีเชนตัวมีเดะแต่เจ้าปองปองเนี่ยเราปองอะไรแต่บ่าวอะไรมาจ้าวูฮะชัดเจนนี่พี่งูเนี่ยไอตัวบีเขาดังเขาหนีไล่ตีดอไปดูว่าโจมาเลยฮะสอรี่งาตัวบ่าวปี ยังเล่าจ้าไหมเนี่ยเลยไอ้หมวยชาเลยไม่เปล่ามาเสสเสรีแต่จีเน่มาพี่เนี่ยฮะอาจารย์ตัวเน่สวยสวยเงี้ยพี่มาบอกแกเปลี่ยนซาใจอ่ะเอาปองปองนี่ก็ติดบอกว่าเจ้างูย้อนเรื่องข้าใจเสนเน่เสนเน่ช่วยเราก็เจ้างูเอเชียพี่เนาะปีมาจะพี่ตีรีย่าลาเร่ปองมิวเน่คลิปบอกว่าเราก็เจ้าหนุ่ยสีกูแต่พี่เนาะเปลี่ยนตัวยามเอตีละเอว่างาตัวบอกเปล่าบาร์เร่ตีลูเน่ จะมาลูเปียในสัตย์ใจผู้เนี่ยอยู่ไรจ่าเลยจะมากังเวทีงาบยาโก้ปองปองเอ็มยันน่าเสียใจเต็มมาลุยยันยันเนี่ยจีนีบ้าฮอร์ดิ้งงาบยาเลยช่วยตัวเรียใจไล่ปีดอจีบ้าเฮาบีมีเอร่าพาลงในจาราเลยผู้ตายเอตันสูสูกาจะมาเอเอแค่ว่าสีมาเปียงเงินทั่วปอลาเลยจะมาแล่นตัวบีและเทมังเวทีงาบยากาลุจ่าตัวเลยเวทีงากาจะมีแต่ชาวเล่นตัวบี อาข้างว่ากับพี่เวลาเลยพูดตากับพี่คะแนนเก้าอยู่ไรปีรอเดี๋ยวสาปาเลยมามาสู้แล้วจู่พาลงในจาราเลยจะมาบ้ามาพี่มาพี่นายเกมาบีปองปองอ่ะงั้นเอ็มวิชานี่ได้สุลกาเอ็มวิชาราตีปีรอจวนเนี่ยพูดตากับไม่ยอมจีนายสวนเนี่ยจะมาประกอบยังลงพิจิตรปะมาพี่นายน่ะน่าพี่มันนี่เนี่ยพูดตาตอนนี้เราไม่เอาผู้อะไรที่งานยังเอาเปลี่ยนไปซะจะมากับลีดามามาเนี่ยพี่อะไรที่
Poda ga, ma be hu, ya be si ji, ngaho e mui cha bia. Poda, da so zi ya ma ho pu no, ngaru alo lo ni da. Bian bi san, poda ye, miya man nao gwe ma, miya long ti ti li na lo nga, da piya piya a yang tau ni de. Tuwa ju za ho gain ta bi, di nga bia gali gu, jama shi ma lo yen piya de. Jama ga, lan sui lai de ka, tu la go za kane yo bi, nao jo ma hua ta lai de. Eri na, ngaho e ye e mui cha bia ma bi me, Ato yai chi ziya gao ni ka liwe, pong pong ngā, kē su lā, tu o e mui cha lai sa ma ha. Pāpio re pong pong, pū tā o e mui cha bi, cha ka li pieto ao, kui ka li pieto ao lo lai sa ha. Houte houte, ngā o kui ka li pieto ao, lo ji sa ma. Pū tā ka, ato bi a chomā re ka li piete, di lu chao yong lao nero, tu ma pio mu, nao sa uno, cha ma ka mi a shio bi ya ro re, kē la la, ning o e mui cha bi yi. Hori ya kane ya trabi, wewe ma dwaga za ni ba me lu, gati beya me na le la, beba re ha, ngab akku ba lo ya me le, hori ko mo go la, biro niko ni tatang tatang piyao ni zan, jama ga, tu la te ya de nga piyao yu yin piyo lai de, puta ga ro, jama za ga sa na ne, su pa po trabi, kong swa lo ni do de, he, nying nying tai zan, niko tatang tatang ni lu piyo ra ma ho la, ngab, tatang tatang piya chi yin, Dilo miu kou na be ousa. E, ni, nying nying mani yin no, e mui cha lo maya bu. Adilo biyo lai ma be, chitao dwe lao cha ga, nao jo u mi ye, nying nying thai no re. Biro tuwa, mama su la, ngabalu pya toa ma le. Turu san san we pya gong ma la. Ni ba ma khanza la ya ma ma ho pu. Kana gali, e biyo toa taro pya toa le me. Dabo pao la. Jama ga, tu shi ma ye ye, we di nga biya ko cheng di lo lo ya mo, bien siyan lai te. Jama ye si te ma ro, a jan si ga shi bi da pya de, e mu cha bu, a me be bi de nao ma, po ta ga, tu ba ma ma pya pu lo biyo ma ti cha de, e di a ka cha yi, jama ga e mu cha tu ha, ti se yo ma ti se ba, ki lo toa re tra, go go go, e mu cha ka la ya ma me, ma ti na nyao, sin ji bi lai me lo se gu ta de, jama ye se gu a dai, pya la nai ma ma la, ke po ta, nying nying ni no, sa ga lo wa ma biyo ya bu, Jama loo tam yaa gu, pong pong ngaa roo, parin pao bia gala thai maa thai yin, lan zi ni re, jama ga po ta ye, nyan naa te re maa, mwe bia chen ni li gu lue yan yin, atan turu pyo pyo ne, mwe bia si ga ni, nyan si u ma lue ne, zi ni, eri atai sai zi ni, ho ho, po ta ga, ta ha ha ne o yi lai de, jama ga, ni ba yi ra le, mama su la, ni a ga lin sin zi maa ati ta ji ba, tu ye sa ka chao, jama sai su toa re, Pau pau ngā tū mā yī, lē tē mā ē mū chā nī sā ō gō, tāng bia yī nē, sū lā gā, lē nā mā hō pū, hā tī sā ō tē yā, bā bī tū tā kē lī jīn tā rā, mā yō mū lā, pō tā gā sā ō gō lān jī bī, mē lōng ā bīu tā nē, yī, tā kē lā, tō bī, nī ē rī lō jī nē yī, hō mē tī mē rī lō nē yī, nē ō ngā ē mū mā chā rō bū, sē sū mā sū nē, pio lai tē jā mā yī sā gā chā, pō tā tū nā khao mō, shō chā nī tē mē mā ngū, Pien tiin yin ne, lop ba, dita kha re ba, ngā mi yiro ba wu, kē ta su le, la thai, ngā o kwe li piyao lopi no, mamā su le, pong pong ngā, phu ta ka le, sa ka ma piyo ba ne su, kē ba, ena ri a lo ngō mi piya lai sa ma, su le piyo me sa ka u da, ayon sa ita. Eri a ka cha ma, phu ta su pa po ma thang cha pi, u ka ngō nā ko mi ta lai te, chuma ka, ngui piya chen di li go, Tui miyana shi ma lo yan yin, ngwe bia li hu ji ni ba, ni akku, ee chien la bi, da pi pi ni ee chien la bi, jama ka di do li da ni, sui sui ngin ngin piyo yin, po ta ho ake ka lai de, di da jay ma ro, tu ta bi ma yi ro bu, sa ka li ma piyo, tui a tui a pi nga, di nying lo ni de, da go lo ngu su fa nao mi bo ma, pong ya ta mi cha ta de, ngwe bia ka li, lue jian ni ra go lai ji ni de, miya lo a so ma da ba, Da go long long wa, ma lo sha mu ro ma shi ro. Ni, ni e ngay la bi po ta. Ni miya kho nui li la bi. Li la bi. Miya kho nui go ma lo ma ya ro bu. Po po nga, pa di mao ani ma thai ni ya ma, ta la re. Tu ma ye khan na go ne, pa di mao go kwe lai da chao, a khan nga po bi maang doa re. Ni e chen la bi, ai to me. Ni chi rao tui ma lo to bu, la tui le nying cha toa bi. Ke, ni miya lo nui go mei lai to, mei lai to, po ta ka. Jama amin bilai te etai, nyalong nui go ta aya mei lai te.
จำมาเยสิเทมาโรเป้เชิงจำมาดีกองลีทับีว่ากันเนี่ยเราเยลีมาเลยลูตัวนี้เด้ตาบีไม่พูดตากาโรยิ้มยิ้มยิ้มนี้เด้ตัวเล็กจังเดียวเฉลี่ยเรื่อยแต่ชุดงูจานี่ยารีตัวอู่กองว่าสุภาพน้องมีบ่มายาวกว่าเนี่ยสาวนี่เด้ปองปองอ่ะเปียงนายเย่ตีดูลีแต่เนี่ยนี่มองเลยอ่ะแต่ยังสาวเนี่ยยามาโรอาจจะปีเปียนาเบ้ไม่ยี่เว้เบ้ จำมาเล่าเทมาติงทายผู้ตากูจะเช็ดจีไรมีเดไม่ยี่เว้เบ้จำมาเห็นนะคะสองอ่ะยองเปียตัวเลยจำมามองเลยฮะมีเอาสองอังสามนี่เว้อ่ะคือลูกเอเชียสองนี่เดียกันอยู่มาอ่ะลองเช็ดเสียก้าวเนื้อลูด้วยไรมีตัวจำเช็ดได้ผู้ตายเห็นยาลูนี่ก็ไปนี่เดแต่ก็ลองยิงตาเลียเสียบปากกาเผาหนีไปจีเนอ่ะตากูพี่พี่แม่แม่ชูนี่เดจำมาก็แกงานเล็บเช่าจีไรเดียกขาใจเนี่ยไอ้มวยชาแข่งท้ายกันเนี่ย โน่ลายยามิดีโลอเมย์เบบีร้านเนี่ยจำมาก็เล็บเช่าจะเช็ดดีไรเด้ตาบีแม่พูดตากาโตโตมีอ่ะมันเล่าผู้จำมาก็ทับบีเล็บเช่าจะเช็ดดีไรเปียเน่เกะตาฮะนี่เห็นยาลูนี่ก็พูดโมอ่ะเช็ดไปไรตาบีนี่อะคือปองมาอ่ะใจพี่ตาบีไอ้ยากาโน่ลาบีพูดตากาลงว่ามันเล่าต่อตัวเองอ่ะแต่ชุดต่างอ่ะยินตาลงนี่กุยลงนี่อู่กางไอ้จานี่ราเจ้ามีพี่ก็ยิ้มแบบปวดเต้นี่เด้ จำมาก็ตัวในยูนากะเป้แล้วเขาจะเช็ดเจเจตีไรเด้ตัวเองมีลมป่วยมาละอาทิตย์ก่อนจะกลางลุงยิงแต่นี่เด้อาทิตย์ชูเรนน้องอะไรแต่พี่พี่เนี่ยนี่ลาเร่จำมาก็โทษตาเนี่ยตัวเราบีพูดตาทารอยากคอยเปียงมันนี่เนี่ยพูดตางานรู้จะเอามาลงในรอนอทารอลีปองปองอะไรเว้นเปียวเร่จำมาเนี่ยปองปองโนเดียวกูเดียวน้ำมันเลยนายโนอาจีเนี่ยจีมีจาเร่จำมาก็พูดตาเนี่ยกระดิบเปียทารอลี นี่งูเอ็มวยชาบีเย่เว้ยเว้ยมาตัวก็ซาบามิสูทารอการูเอาลูกเลี้ยงเสียชีดีเร่ปองปองอะไรพูดตาแต่เราเสียมาหกพุ่งเนาะนี่เด็กเอ็มวยมาจับบุษราการูตีเรนเนาะพูดตาการอเขาไงใส่จามยี่จารีเอตุ้มยาลูกหนุ่ยอาป่วยมาลาบุจะมาเลี้ยงจังตะคุโลเช่าตัวจริงเจ้าลาตะลูกแค่สายยาเร่ดูรีจะเสียใจเจ้าหน้าเร่งะการูพาลูกใจเข้ามาเลยจะมาก็ต้องยินสวรรค์เนี่ยมีมีเร่ ปองปองอ่ะกะลีทูจียาเอาฮะจำมาก็วันตาอาญาเนี่ยอีเก้าเนี่ยกะลีทูยินจริงอ่ะทอนทอนรู้เอาญาติเดียฮะจำมาก็พยพยศสูสูเนี่ยผู้ตายใจนับพระจารีกูและชูก็กะลีทูไรเดทาบิเม่ผู้ตายเป็นสามีอยู่กับอันนี้เงี้ยป่วยหาตัวเรื่องอุกางอ่ะรอไงใส่จามีจารีเอ๋ยยาลูนุยาเล่ไปเมียไปเลียนี่ลีเดจำมาเปล่ากะลีทูทูอ่ะที่จะจุยอายงู ตู้ข้างซ้ายยาวมาบ่บุทารีพูดตาทาบาร์โรจำมาก็ตั้งงงเอาเฮไลเดจำมาเมียวมาเลยแม่ยืดอยู่อโลโลซีจ้าลาเดจำมาตีเสกาเศร้าที่ยาไม่ยาเพียบีพูดตาเย่ปะเขาหน้าพะกูจำมาละอโศเนพี่นี่อากงสวยกันเลวยันเปียไลเดพูดตาการอพากูมามาตีมาข้างซ้ายยาโรเจบีดีจำมาอากงโอเจบีออไลเดตู้ตู้ลงว่าเปียมันโนรอบุงาตู้ งาทูปาลูจามาเลยงาปาลูมีบาเลยจะมาตัวอยู่ตัวเดียวตัวนี้มีเดจะมาเมียวเดมาเลยผู้ตาเงี้ยเสียบอกว่ารีบตัวรักษาอายุเอกะป้องยี่ตัวตัวที่ตัวตาสกับพี่รักษาหญิงวัยหนุ่ยกูจะเพียบเพียบเพียบยังยาวลาเลยผู้ตาเย่ท่าบาร์โรท่าบาร์โรมามาตั้งมามาเลยสกับพี่จะอ้าไกลเล่าหนี้เดจะมาเย่ละอาสงจามาผู้ตาเย่จะโกลงยังคานี้เดฮิผู้ตาเย่ไม่ขอหนุ่ย อันนี้ไงเล่าตัวเรื่องเทนไลยาเลยเฮ้ยตุ้มยาขอหนุ่ยอันนี้ไงเล่ายามาอารมณ์พี่เนี่ยสัวแต่ว่าจะเบียบป่วยหานาเลยเมื่อดังจะเช่าข้าไลเดอดีโนเปียงไปตัวเลยพูดตาเนนูลาบีโนดีจะใจมารอตุ้มยาขออโศงอ้าอยู่พื้นจีบีจะมาเนี่ยปองปองหนุนน่าอุ้ยจะลงอ้วใส่จีไลเดตาเบเม่ปลาหินเลยนี่อยากจะคู่กูจีนี่จะลงอยู่ตัวจีกะพูดตา จะมาก็ยังเห็นโอเฮยตุ๊บเขาเงินลดชะก็นั่งตัวเศร้าเลยมีเดผู้ตายเลยเจ้าเนี่ยมันยี่ตัวแต่จะมีผัวลาเลยที่รู้แต่มีจะมาจะเข้ามามาจ้าบูบูลูกที่ยาวยี่แต่มีมาเอาไปแต่เลี้ยงแต่เขาเนี่ยยี่ตัวแต่มีเนี่ยจูนี่เลยผู้ตายก็จะมาโดนที่ยาวก็อัตตาเกี่ยมเหตุต่อมีลูกหนุ่ยเนี่ยใส่จีนี่เลยเจ้าเนี่ยเนี่ยจะมาเห็นแล้วก็ปองปองอ่ะสกัยเลยเด้ตัวมาเย่แล้วพ่อว่าหาเลยช่วยซีรีส์เพียงอ่ะ อีสันนี่เด้ปองปองอ่ะพูดตาป้ามามาพี่บ่าวสูเลย
Arilu api ni de. Puda ga. Yatangu. Acai miaswa. Poka poka lulai de. Adi no pi pi jen taya po juzare. Alongo ni kui de. Lokjamu piyama. Jama tadi tami de. Jama ga. Puda. Ni. Ni nage bama ma piyapu no. Puda ye no ga. Yidwa dan lulu. Atanda ku trapo la de. Tua ati se ke me de. Nyalong nui ne. Akan papa lego. Pi pi jen wi ga ji de. Eri no chokka li lando adane ngā akhu pe yau ni da le. Tumi go ngā jama jimba go da da chao ne thusai le dalo khan za yare. Jama ga akhu mama ye akhane ma li. Pota ga tumya ma ngu chopi mielong nu yo lakho ne so tai te. Eri no li li dwe dwe ne. O hou la popo ngā adan to to yin yin ne. Pota ni ngā ro go manau ne no ngā chao te. Pota ga ตะรี่อูมิวชะไลเตตุเมียลงงอเจ็งๆปုံไลคัดไลลุบเปียนเนอะรีนอกจม้าอูอาจารย์ยี้ไส้จีนี่เดปี้รอมาดาสูเนงงามัมมะสุละลาหอดเตลีโพตาเนงงาอูมัมมะมีฮูลาจม้าอไถตะลั่นผีปองๆบักโกเล่ปี้รอตูตูนอกนี่ดาบ่ฮู้พูเนาะโพตาตะเก้โกมัมมะมีด่อดาลุงาเทนเนเอร่างาจ่องบ่ฮู้ดาเวสุละเยไอ้มวยชะคันยาลุ အတိတ်မေ့သွားတယ်ဆိုတာဖြစ်မှာမဖြစ်နိုင်တာပြီးတော့နေကတကယ်အိမ်မွေချတဲ့ဒါလည်းမဟုတ်ဘူးသူလောက်နေတာပါကျမတို့နှစ်ယောက်စလုံးဖိုးသားကိုလှမ်းကြည့်မိကြတယ်ဖိုးသားကခြေကိုတစ်ဖက်ချင်းစီမြောက်ခါဖြည်းဖြည်းချင်းလမ်းလျှောက်နေတယ်သူ့ရဲ့ပုံစံကလမ်းလျှောက်လို့မရမရစမ်းပတ်နေတဲ့ပုံစံမျိုးလေးဖြစ်တယ်အဲ့ဒီနောက်သူကလက်တွေကိုကွေးလိုက်ဆန့်လိုက်လုံနေပြန်တယ်ငါတို့ဆရာဝန်ကိုခေ
ไม่กูงูมาพี่นายดีเบ้อเช่นจามีสวะดีแล้วนี่เด้พี่รู้มะงานี่เก้ามาเด้พูดตากะตุนน่ะพูดกูเล่นเนี่ยป่วยตะแคร่ลงงูหูจีตีจีเล่านี่เด้พี่รู้มะมามาสู้แล้วเนี่ยมามาปงปงเนาะอะไรรู้มาเต้มาก้อยยี่ยอดเด้จะมากะเทลีฟงสี่อาซีกูกำลังกระด้างตัวยี่เนี่ยเสียวิ่งคอไล่ตาเก้าไม่เท่เนี่ยงานี่เก้ามาเด้มามาสู้เลยเด็กเหี้ยพี่นี่ละ งาเนโน่หน้าหนีราบะตีเดมาเฮาละจะมาตุ้มยาลงนี่กูใส่จีไรเดพูดตากะอะไรลอยมาจีสามานเนี่ยเนโน่เนี่ยเอาบาพี่นี่จาราเลยงานนี่เก้ามาเนี่ยสูไม่ยอมมูละฮอริมาจีพูดตากะเปียวเปียวสูสูเนี่ยสูบาบอกเขาตั้งไหลเขาไหลเส้นเราปีนี่เลยอะไรน้องยังสีนั่งงูนักเขายังสีตัวสวีบีชาเท่าขาเปียวปีเลยเก้ด้วยบินละจะมาเนี่ยปองปองหนุนหน้าอุจจาร ใช่ดูจีไล่มีจ่าเลยปองปองอ่ะที่ปองจะได้ทางส่วนเนาะพูดตาพามาพี่จ้าตีจ้าบีพูดตาเนี่ยอคูเบี้ยวนี่เดือดสุดละมันมีเดนเนาะจะมาตีจ้าเอาท่านมีไรเด้พูดตากะเออสุลกาเลยตัวพามาพี่บ่าวฮะปองปองเบี้ยวนี่เสียมาพูดตาเห็นยันนะพี่กะเปลี่ยนวิธีตัวเลยเอรีเนาะมามาสุลละนี่เงาตะเกียบเอ็มวิชาไรเด้เนาะเงาใส่เทมาจะมีอีพี่ตัวตะลุเบ้ มูดลูลูบาลูลูเน่งาโกงอะไรมาเปียวระพูนี่อคุยอ่ะเขาหมูนี่ตีลาพูดตาเฮ้ยพามามาพิจารณาบุแกด่าสุเลยอภิญตัวรอลีฮะงานในปงปงเน่สับปีลีจินเสียชีดีเดจะมาเยสกาเจ้าพูดตาหน้าข้างงูสุไลปีรอฮะงาทิมาเวนี่ลูไม่ยาวละนี่กระดีปีทาร์เรลีพูดตางานยิงยิงลีนี่ว่าไม่ฮะแต่แกเปียวระงาที่แค่เนี่ยมาชีนี่เดสุระ เนโนตีดาวมาตีเสียบุจะมาเขางูขายยังยี่แต่เขาบอกสีดอลล์ยูทูไรเดอรีน่ามายาวตัวเนงูเอ็มวิชาบีอภิเอมาตัวหนีบ้าไม่รู้เนงกระดีบีทาบีตาเบตีรอมาพูดตาเลยมาเจมันนั่นเองแต่จงตียาโกพลังพัทวิชิโยยี่ชีสาวงาชัดตัวเลยตัวยี่เนลักกาเลยอันยี่มันนี่เบลีกาเลยยังงูแต่บ่มีอย่างปูตัวดีเลยจะมากะปองปองปะกูเปลี่ยนเลยไรเดปองปองอ่ะ งานเลยเอ็มพี่เอามาไปหาแสนอ่ะแสนหนาหาเนาะล้อเสียดอเนี่ยเลยเอ็มวิชาเราโก้แสดงเช่นใจสีรอมามาเข้าผู้ในตัวเลยจะมาเขาโง่ขายยังงานเน่าเถอะเป็ดตัวโก้มาเอ็มวิชาเรกิสะมาเล่าตัวบุปปงปงหันสาวในสุยงดีจังเล่าเช่นใจมาสีรอบุหะอะไรเราเลยสวยแล้วมาจีสามานในสุเลยโซโซกะเนี่ยมองในอุตเกะเอ็มวิชาเลยตามมาเข้าตาตาสวยผู้ท้าพาพี่ตัวเราเลย
bong bong diao, miao mao gou tua bi. Daro nga le ma biao da bu ha. A ra phit ni dong, ta ma ni na ma ni lao do, nga le do do chao tua da a man me. Da bi me, pi tua do le a long o ke tua da be au sa. Ke ke, ni ho nga nao ma phong sat lai me. Bong bong nga, biao biao su su ne bian tua li do de. Chuma ga da ka go pe yin, ta yau the chan ke de. So so rong nga, phu ta ti yao, a ti gong lu ma lou ma she phit ni de. Mien gwin go chuma mya long ne ma. Pian mien yang la de. He he, he he. Dari along pi tua bi. Ari atwe pong yei twe go. Chuma ye au nao the ma. Ate maung thou pi lai ya de. Ba ve pyo pyo. Phu ta atwe su yu mu takku go ro. Khan za ni ya di ma amma me. Da chang. Ain si da gama ji go pei bi. Phu ta akhan si ya. Apo ra si go li ga atain ta la ge de. Phu ta ye akhan da ka go. Pei ta li ya ta twe ya de. Chuma ga. Naiwa go ata ka bi. Na thong ji lai de. ใจใส่นี่เด้จม้าเย็นวิอคงมีอะไรบาดเจ็บลูกเดาดองทุรุสันสันใจใส่นี่ยาบาลเลยพูดตากะเบรงงามาดีลูกมีทิศใส่ใส่ยิ่งยิ่งตัดแต่มันนี่จะพูดจม้ากะอาการตากะขับเบียนเข้าเลยบีพูดตาเย่มามาบ้าเบียนพี่แต่มาจ้าอย่าจม้าปูบีใส่ปูลาเลยพูดตาจม้ากะอ๋อคอยแต่ก็ลักไก่ปูหลี่กะจงพูนไล่เด้ฮิพูดตากะจม้าปักกูจ้าบีบี TV ရှေ့ မှာ ညင်းသက်စွာနဲ့ထိုင်နေတယ်။TV ဖန်သားပြင်ပေါ်မှာဝင်းနီအလဲမန်းဆိုတဲ့ဘောလုံးကစားပွဲခင်းစာရန်နဲ့အယုတ်တွေပေါ်နေတယ်။ဒါပေမဲ့ဘာသာမှထွက်ပေါ်နေတာမရှိဘူး။ဖိုတာကဂိန်းကစားတယ်။ဂျွိုင်းစတစ်ကိုကန်ရင်တောင်းတောင်းကြီးထိုင်နေတယ်။ကျမကအခန်းထဲသို့ခတ်တုတ်တုတ်ဝင်သွားလိုက်ပြီးဖိုတာငါခေါ်နေတာမကြဘူးလား။ဒီတော့မှပဲဖိုတာဖြည်းဖြည်းချင်းလှည့်ကြည့်တော့တယ်။TV ဖန်သားပြင်
Huda, nini kau ni no? Kau mana suni mabe? Tahu cibe? Pernah kalau tata mini oma le? Ee, tahu yang lebiyo? Cuma ngan letuan mibu si? Huda ga, niu mama sula, ngati je nali taku silo. Pale, hari osago, pelu kasaya rale? Cuma aa ten dale. Di bolong kasani ha, tuwa cai song TV game piye dana? Aku ma pelu kasaya memamati. เช่นนี้เลยสุเจม้าลงว่ายูดีมาชิบุพูดอะไรก็รอพี่กินนมยังลงอสูนี่จะมาองี้ใส่จีนี่เลยจะมาอะไรจะล่ะมาพี่เอาก็สิโกโก้อะไรนายจงทิ้งท่าไรเจดีทีวีเก่งอ่ะจะมาตะขามามากระซาบูบูทำไปแม่กินซาเจงกระซาเจงสักคนนายยังมีสุราเล่าโตน่าเลยท่าเลยจะมาก็จวนสติโก้ก็อยู่ไรบีสักคนก็นายเลยเจอรีน้องมีนิวปอลาร์เลย พูดอะไรก็โน้มเอเซนามะก้าฮัตเอเซงอุตังจวนจวนเจนเจกระซ้าในเมื่อจะมาตีต่อเลยแต่เมื่อไม่อีสิเลเวกูช่วยพี่รอขลุ่นในไรเดอเอรีน่าจะมากูไรเงาแซนด์วาวาเนเวปลุกกระซ้ายมากูพูดเอาผิวพันเลยพูดอะไรก็จวนสติโกตัวกูไรกันบีเซงอุตซากระซ้าจีเดเป็นมาจีนี่เดจะมาการอเซปูบีเจนุตัลลัลคนี่เดขณะอาจามะพูดอะไรก็ฮะ รวยไรตากว่าตัวมีนูกบยังขอกาจีไรบีอ๋อรวยมาปอมามาอสุปลุกเนี่ยอีสิเลเบมาท่าทารากูเงาเมียอูจังจ้าเอาไม่นิดละตัวพี่พี่สูสูเนี่ยฮัดเลเบกูเปลี่ยนเปลี่ยนไรบีไปไปในในกระซานนี่รอเลยใส่บ่าวเงินซานล้นนี่ได้เจ้าตัวเมียล้นวิกาทีวีพานาพี่มามาเมื่อคว้าจะมาชี้นี่เราต้องตีรอปมียาบุจะมากะตัวแค่เนี่ยมา ที่เดิมจะเอาใจใจลีทว่าเคเดปารีพี่ก็มีเลยผู้ตาที่เอาปู่มาม่าเขาบาดเย็นละผู้ตาที่เอาใจมองมายืดวันไหนเอาดูกระซ่าท้าบิดาเก่งที่คู่กูปลุกพี่ยามมาตีพี่นี่เลยน้ามีเนี่ยเนี่ยจ้ามาชัดเจนไม่ปู่มาเปลี่ยนพี่ตัวบีจวนจวนจริงจริงกระซ่าแทนนี่พี่นอเลยงาตัวปลุกไล่มีวันเลยมาพี่ปู่มาพี่ปู่เสียเวงอ้อขอมาเบจะมาเดลิฟงก็กูมาเบ ดาวดาจีสุยฟงนั่งมาโกนในไรเดย์ฟงขอดังกูจริงจริงจานี่ยาบีเม่ประตูก็มาฟงหัวลามกายมึงเสียวิ่งยังช่องกันมาประตูมาชีบมาปออ๋อเข้าไปเอ๋ที่นี่จะนิ่งอันวินิเว่จะมาฟงหัวเปลี่ยนชาติอะไรเดย์เอรีเชยมาเว่ฟงขอดังงามีลาเร่กลิ้ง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 แลมพี่รอถ้าเขามีมาเจ็บเชิดตัวเร่เพเปโรสิยาสัตย์ฟงมีลาเต้าข้าบาเว่งาบาลูพี่ยามาเล่ผู้ตาที่เอา Turu-san-san-wee-pshin-hee-dee-e-chow, yop-yaya-ma-la. Poo-ta-o-ga-e-mu-i-cha-re-e-chow,
ပြောပြလို့ကောင်းမှာမလားကျမဖုန်းကိုအကြောင်းသားငေးဆိုင်ကြည့်နေမိတယ်ဖုန်းနံကထပ်မိလာပြန်နေကျမကတောင်းရင်နေတော့လက်နေဖုန်းကိုကောက်ကင်လိုက်ရင်ဟယ်လိုဘသူလဲဆုလလာကိုပါကိုလေးမအမလီတော့ပါသေးရဲ့လို့တွေးရင်မအောင်နိုင်မဲခေခနဲ့ရှိလိုက်မိတယ်ရှင်နေမအပူလုံးကြီးရှော့ကနေကြသွားတာကြောင့်လည်းဖြစ်တယ်ကိုလေးကဘာတွေသဘောကျပြီးရှိနေတာလဲဟိုဟို ပါမမဟုတ်ပါဘူးစုလက်လေတယောက်တည်းဆိုတော့ကြောင်စီစီဖြစ်နေပြီထင်ပါတယ်ကိုနေရဲ့ဒါနဲ့ဘာကိစ္စရှိလို့လဲယင်ကိုနေစုလက်ရဲ့ဖေဖေနဲ့မေမေခရီးထွက်သွားကြပြီလားဟုတ်တယ်လေကိုနေရဲ့ဒီနေ့မနက်ပဲတောင်ကိုထွက်သွားကြပြီလေဟင်ဟိုဒါဆိုဒီနေ့ညစာဦးမင်းနဲ့ကိုနေအပြင်မှာတခုခုသွားစားကြရင်ကောင်းမလားလို့ဖျားကြီးကိုလေးကသူ့နဲ့အတူအပြင်ထွက်ဖို့ချိန်နေတာပဲအိုးပြောလိုက်တာဒါပေမဲ့
ดูจะมาก็มองเห็นไม่เห็นเนี่ยตัวจีมาเรียกคนนี้ถ้าทำไปไม่มาเชื่อผู้ที่เนี่ยผู้ตาหูทิ้งยาโอเมลี่ตู้เอ็มมาเดียวเท่าแก่รูเป๊ะเพี้ยมาเลยถ้าสูเลยผู้ตาหูบอกขอลาแก่เลยบอกกูว่าจะพามาเน่าเชื่อมาเพี้ยบ่าวสูเลยยังมองเลี้ยวกูจะบอกจะมาเลยแต่แกเปล่าละอ้าวเปล่าละไรโอ้วันตาไรตาเนี่ยฟงขนาดไก่ท้าเอาเนาะผู้ตาหูพี่พี่เปล่าไรโอเมผู้ตาอยากแค่เนี่ยดู จะมาพี่เวลาแกจะมาตัวแกงูเตยไม่สกสารในเซเว่นสิได้พูดตางานในกรณีที่นี่อยากพี่ใส่มาตะคุกตัวสามลูกในไล่มาละพูดตากับบอสกูในปีแกงูขนาดใหญ่เลยเดี๋ยวนี้จะมาปะกูเชฟพี่จีเลจีปีโร่เฮ้เปล่าเลยงานในกรณีที่อยากพี่มาตะคุกตัวสามลูกเจ้ารู้ตาแกนูบ่ฮะอะไรในไล่มาละลูกไม่ละฮะไม่ได้บ่ พูดเอาเงินเขาทำอะไรดีไปรถตัวมาเลยอ่ะคุณล่ะงั้นยังไปสานีบีจะมาเอาให้บีชีไล่ไม่ได้ถ้าพูดเอาเสบ้าไปจะมาจุดฟงเสียสิ่งอันนี้ไปตัวไปเนี่ยคนนั้นไม่ทุกข์กันแล้วเขาบอกก็เลยออกมาไล่ตัวเลยแต่เนี่ยหนุ่ยยามโมลูลามาพูดถ้าผู้ช่วยแม่ตากันใจมาลุยใจใจตัวนี้เลยตอนเราอ่ะสบายตัวไว้มาจะมาดูต้องยาวสานียาจารีก็เลยเนี่ยจะมากันเนี่ยเอาด้วยทางกูมาทางในจับไป พูดเอาเนี่ยเช่นไรเงาเข้ามาทางสิเดถ้าเราไม่พูดเอาก็จะมาดูในยศเข้ามาเจ๊เจ๊เนี่ยอาจจะเหมือนตัวบีดอทางนี้เดไม่เอาพูดเอาตัวเชื่อมันในเดียวเท่าไหร่เก็บภาษามาเลยเปล่าจะมาขังเงาเปล่าอะไรเดพูดเอาเช่นเช่นมาพีดีไปอิงก็เลยรู้สิทารีอาตาวเสียยิ้มมีนิ้วก็แต่แกรู้ใจจีสตาร์พังอ่ะขัดดีดีเนี่ยพันนี้เดข้าได้ส่งยันตัวดีลมอยู่ในโลกได้จะมาใส่ตัวยาเสียเพี้ยดีถ้าเป็นแม่ที่ยามารอ ตัวเองอาจารย์ปอดก็ยาวเรื่องนี้ร่างนี้ยาวกว่าสิ่งใดๆยาสิเดอาศัยตัวดีกว่ามาในปีรอจะมาในกรณีนู้นสกัดและส่งจากไปได้ทุเรศทุเรศเจ้าอย่ารอเต็มมาเปล่ากรณีจะมาก็เจ้ามามีจะจู่จู่ถูกพิจารณาอาจารย์เนี่ยตั้งใจหนุ่ยเจ้าหัวตาพิจารณาอย่างนี้พูดได้เลยเป็นยามสุตัวป้ายามาเจนนั่นเองก็เกลี้ยตัวเลยจะมาดูยังสกัดไว้เนี่ยมาใส่ใส่มาใส่ใส่ อาจารย์ลูบีหวนเปล่าเลยนับไปอาจารย์ท่านเองตัวเปล่าไปได้ยี่สิบรีก็ทับเปล่าเปล่าเนี่ยทับไปไม่จะมาเสียหน้าเสียมาเพียงมีบุตัวขาไรนู้เปล่ามือเปล่าส่วนนี้ที่กับไปจะมาจ้าเสียจังหน้าเสียก้าวหนีรอเลยทับไปไม่มาทาร์เรสซาตาวดีเจ้าลาเรข้ามารอทับไปไม่มาทาร์เรสซาตาวดีเจ้าลาเรข้ามารอจะมาเย็บเปล่าส่วนมือรีอาลงแต่ซาจีก็จีลุ่นเสียงตัวรอเลยพูดได้ก็อาจารย์จะพากูจูเนียอยู่ก็ภาษาไทยหัวเทไรดี ดาวจีบเจ้ายงสิอ๋อสิตัวนี้จะมาภาษาเฮาหน้าเปลี่ยนตัวเลยพูดตาในดาบาลูตาเลยจะมาตั้งอาเจลังตัวเลยพูดตาพามานามอะไรเดี๋ยวพี่ยามจีบีรอหืองาบาลูลูเลยนี่เนี่ยยาดันเลยพับเชลูตัวเปเปลันเนี่ยกันท้ายาลาเลยนี่เนี่ยยาดันเลยพับเชลูตัวเปเปลันเนี่ยกันท้ายาลาเลยซาตาวเซงอ่ะเอ็งอุปยาเอาไปขณะอาจามาบีไม่มีเสียฟงนาเร ทำไมรู้เสียงพี่ใจเหรอจะมาใส่เทกาโร่มาพี่วูไม่รู้เอาเปล่าเลยเช่นนี้เด้ไม่รู้เอ็งว่ามีเพียงแค่จ้าบาร์โร่แต่แกนั้นละทุ่มมาโร่เปล่าบุ๋มพี่นายมูเปล่าอย่างเลยตัวรู้ยงยาลีมาไม่เข้าเสียงพี่บาร์เร่ไม่มีนั่นแท้มีนี่อันนี้แค่หัวจังที่จะเจ้าหนี้เปล่าพี่จ้าดีเด้ทำไมไม่จะมาหน้าเรื่องเว้นแต่เช้ามาเว้นแต่เช้าฟงเลยงานเลยเต็มจีเลยลาบุจะมากะพูดอะไรนี่ก็เนี่ยไม่มีไปดูไปดูเปล่าอะไร
ตะเจี๊ยมีนี่เลยจม่าก็พูดตาเลยแต่ไม่เปล่าทำไม่ไม่ติดกังกังมาจ้าอย่างบุมันนับยันยาเราจ้าอย่างไม่รู้ยันยาวไม่ทำไม่ทำไปเนาะฟงชาเลยดอมเองจม่าฟงกูยันจ้าชาเลยดิไม่รู้มันเล่นยังไงมาแต่ไหนมูไม่รู้ยันยาวแต่เชนเราสวยพูดตาเดียวกังปกติใจเชนนี่เราบาวิโลก็ใส่กูจะไปพี่ตั้งจีนี่ไม่ได้ยินอะไรเถอะจม่าไอ้ลมมาเปล่าไหนดิยันจะกูมั่วใจพูดตาอาจารย์เส้นสานี่ไม่ได้ ตัวอากูเชียร์ทีเอ็มวิจารณ์นี่เจ๊เวล่าแต่ว่ามองหน้าเจ้าตัวตะคุกคุกเพียดตัวร่าละจะมาใส่ด้วยยาวยาแค่ไหนดิกูแกยังไม่ตัวเดียวหรอกขันสายอะไรก้าวงูชูบีเนี่ยหน้าบ่พี่ท้าไล่ไม่ได้อาแค่อภิญญ์ป้ามาด่านี่ละลายงูเลยมันยิ่งเจ้ามุจะมาพาลูกยามมาเลยไม่กันเนี่ยขนาดไอ้เปียวตัวเลยเอรีน่าอาจารย์ตะตังงูจ้าไล่ยาตะลุลุขันสายอะไรล่ะโนลาเร่ตัวเปียวตัวเต้โฮวิววิสีมาทว่าบ่ลาเร่เต้ อาซาการ์โรเอ็มแม่แม่นี่เดี๋ยวจะมาโกจะมาเทมี่ดีเดียวทำไปเมลีมาหอบผู้แต่เป็นชาติที่ตัวนี้อยู่ไล่แต่ลูกจ้าไล่ยาติมาตีจ้าวาร์เรจะมาเอ็งเนี่ยมาท่าไทยในปีประตูรีเลยโอเมย์ก็ได้ไปมามิคลูกผู้ในใจจะมาตะโกนตรงยี่นี่เดียวงาเอ็มแม่แม่นี่ร่าละเอาเธอลีกาเย็นน่าสิกาตีจูพิโอตันวิฮาตะเคล่าตามมาหอบตะโกนเวน่าละเอาเธอกับประตูรีเลย จม่ากะลีกาที่สีโดดได้ยืดตัวลายเลี้ยงโอมิไลเต้ผู้ตายเข้างูหลังจีไลโดตะก้าไปท้าเราโกตุยอะไรตะก้าจะมามีองูเลยมันมีอาบุเอรีเอเชตีดูสก้าแต่หนุ่ยกูทับปีจ่ายอาเปียเน่ผู้ตายผู้ตาจม่าเจนเดมาเทคะแนนเพียตัวรีแต่ส่งเดียวกะจม่ามองลีกูข้อนี่ราบีแต่ส่วนโนตะคุมาเพียนายมูตะคุอาจม่ามองลีเย็นนามีกูข้อนี่เลยมามาหอบผู้จม่ากะ นายยังเอามีขลอกูแล้วเนี่ยสามีพูดอะไรเจ๊เอรีน่าประตูเลยประตูข้อนี่ร้ายเลยคิดตามยาใจนี่เลยเอรีน่าตีดูข้อแตงอ่ะเอาท่าสีมาเนี่ยน่าตู้เปียวจวนเนี่ยทั่วปอลาเลยพูดตาพูดตาอีลีกาอาจารย์เอาท่าสีตัวจะโดนพี่เส้นตัวอะไรเจ๊มีพูดท้าราจาวเอาท่าอาการตะคุโลลิ้นไทยนี่เลยประตูมาไม่ใช่ปลาหินเลยตาไปไหมประตูมาไม่ใช่เลยอาการเดียมาเป็นข้อแตงอุจจานิยาสิ พ่อตาเชงาโตซาเนเดเจ้าสิเจ้าตรงยี่นี่เด้แต่เนี่ยจะมาเอาเหี้ยบีมีอะไรจริงประตูเลยเดียกันเนี่ยมาชี้นี่นะประตูรีเลยเปลี่ยนพี่แต่มาจ่ายยาเสียสักครั้งฟงใส่กางมันลาลูอัดวิ่งเวลาเลยเดลี่ฟงชี้ยาสีดูจะมาตีตัวอะไรจริงเดลี่ฟงสีดูแล้วมาแล้วมีเกมมาเป็นจะมาเอ็มยาลงหนุ่ยกาแต่ตรงเดียวสีกูอัดจี้ยาวตัวรีมียาวขันระกา มีเอาขันเถอะก็มีเอาขันก็เส้นเถอะก็เอ้ยมาวันเก่งก็จะมาตีชาไปเข้าไปไหมจะคู่รบพูดหาหนีไปทุกเถอะก็สิ่งตัวจะมาได้ยุ่ยยุ่ยดูกับตัวอะไรจริงข้อด้านหนึ่งก็มีเอาขันเนี่ยมาทบทวนอะไรได้เลยพี่จริงพูดตาเชงาโตซาเนเดจะมาก็มีเอาขันเนี่ยก็งงจีไรจริงปกติมองไม่หนีได้ประตูเลยอาเทมาประตูสีเดเลยพูดได้พูดได้ ต้องมันดูสุดท้องยังไงอ่ะพูดเอามีเอาแค่ไหนก็เส้นลาบอย่างตัวสาวนี่เลยจะมาก็มีเอาแค่มีขั้วโกผู้ใดจีมีเล่มลาลาบูที่เรามามีขั้วพี่นี่ลาบูจะมาเปลี่ยนแต่ที่ยาตัวเลยนายก็เส้นมามาเต้นท่าเร่งอารมณ์ทุแล้วในจะมีเชี่ยวจะมาหน้าอยู่ไรจีขั้วโกในไรเดียกค่ะอาเก้าเนี่ยมีอะไรอย่างก็มีเอาแค่ไหนก็เส้นโตลีก็จะชอบเล่นพี่ตัวเลยเอาสมาชีเลย อิงกฤษตาจะมีงบมีอาบีจะมาก็แล้วในจะมีก็เจเจบ้าเอาสกายนี่ลีก็ได้แต่ละยันเส้นอะไรเลยสุดสุดตอนลีดูยี่เอาตัวตัวอันนั้นเอาอย่างนี้งาเส้นลาบีเนาะจะมาก็ไม่ยึดใจอันนั้นไปเลยเจแต่แกรู้ไหมแต่ยาวๆก็จุยเกยอ่ะพอกูเปลี่ยนพี่จะไปเสียสักครั้งก็ฟงเสมอเลยเสกูชาเลยลีก็ได้ดูใจแต่พี่พี่เนี่ยเส้นอะไรเนี่ยตีตัวของยันเดิมเปล่ากูตัวนี้ นอกจากลีกที่กูจะลงไปแต่มันจะเล่นเจมี่มอเชื่อสูงชามีใจมาอายาอย่าไรเงาตีเสียนี่เลยตีเสียล้อนี่เดี๋ยวจะมาเสียเทคันซ่าอย่าเลยแต่ส่วนที่ยามาอยู่นี่เดี๋ยวมาตีงาเสียกังล้ออมีตีเสียล้อนี่เลยเอรีเช่เช้าเช้าไปยานี่อยู่แต่ตะคุกูจะอะไรย่ารอเลยอ่ะพ่อกูเปลี่ยนพี่ใจยังกังมาละประตูเลยจะมาก็โอ้ยพี่มีอะไรต่อเลยเจ้าเสียเจ้าลีดันเตะเต็มยาตาทั่วปอลาเลย ยาวขันตะคุลงูและในจะมีอะไรอย่างเนี้ยวิจิไรจีอาการเมียนจะกัดนิ่งๆไป
ปีโร่โหน้าตีนามาโตลีโมลีเจสีรีเช่าป่านี่เด้กระไรทายอจูอเปรย์รีปีโร่อาหารวีโกอาการดาวมาปองไล่ตุยอะไรน้าแต่เรื่องสาอาหารวีกาเลยสูบีตาทาไล่ตานี่ยันจะตัวเป็นที่ลุ่มจ้ะปีโร่ปีโร่ลูกเดียวเย่เอ้ยแต่จังงูจะมาเนียนไล่ยาเร่ตัวนายอันนี้มาจะไปจะมาอุจอบีทาเร่สากาโร่เอาอาซาเอียวใส่มาอาลาบยาทาเร่ลูกอายุเอซา แต่มีอยู่หนูเทียนไล่มีดีเลยจะมาก็เล่นในจะมีเนี่ยทุ่งจีไล่ดีเลยอะไรลู่ใหญ่ลู่ลู่แต่จังงาจะมาประตูพี่พี่เจียนเล่ลาเลยเราไปรอตู้พี่มาไม่ก็เลยลู่ลู่ไอ้แต่นั่นก็คู่กว่าเนี่ยไล่ยาเลยอะไรลู่ใหญ่ก็อายุสูงเกิดตัวไปลิงอ้อทวนนี่เลยตัวละก็จะมาประตูเนี่ยไล่เสียมาเป็นจะมาเล่นเป็นแต่ก็ออนไลน์มีดอเลยจะมาอาจีอายุหนุ่ยช้าช้าเลยตัวเลยลู่ใหญ่ก็เนี่ยยังไม่เข้าดอเว ต้องอยากเช่นนี้เลยเฮ้ยเลี้ยวตัวเราอารมณ์เลี้ยวป่ะอะไรลู่ยี่ตระหนี่ก็แต่พี่พี่จีเสียกูตัวละจ้าเลยตัวเราเย็นไม่หัวเรียกก็เจ้าลองพูดหาหนี้จ้าไปจะมามองเลี้ยนนั่นไม่กูเสียอยู่หนี้จ้าเลยพูดตาพูดตาตาตาประตูเรื่อยน้าหน้าบ่าวว่าเหมือนปูนี่เลยพ่อกังวลละตัวเราเย็นยันหน้าเรียกก็ผิวแบบผิวยาวผิวปีเมื่อเราเรียกก็อีสานล้นนี่เลยตัวเราภาษาก็ จะตีกี่เม็ดนี่อยู่ตอนนี้จู่จะมามองลีกตัวรู้สีลาบุข้อนี้จ้าเลยวิงาเมียสองพี่มาพี่เมย์อะไรอ่ะตีวันนั้นเด็กจริงอ่ะมาตัวรู้เมียนารีกูแต่เที่ยวกูเมียเอาแล้วในจะมีไหนน้าสองเด็กจริงทุ่งจีไรจีเฮ้จะมาอะไรนั่นลงหนุ่ยอีสัตว์ตัวนี้อะไรลู่ยี่ตระหนุ่ยน้าจะไปสีมากลางลิ้นเดียวเจนี่รักกูแล้วในจะมีอะไรอย่างนี้เนี่ยไรยาราจังพี่จีอะไรกลางลี่อ่ะ ขันซาจะกินไม่ได้ยันนาทีเนี่ยจะมาเอาใส่จีนี่เลยตุ้มยาลงอสมมามาแต่เสียนทารีมยังมันจะเลิกกูวะยันไรยาเลยตุ้มยาหนาวจะมามันมีเสียจังมั่วชิววันนี้เจ้าหลานสวนนี่ตัวจะมาอ๋อขอไล่ดิพูดตาเจ้าเสียเจ้าแล้วดูเจ้าเย็นบีแล้วนี่จะมีรถจ้าตัวเลยแต่มันจะเล่นเจ้ามีนี่แล้วนี่จะมีรถที่ด้วยเด้อข้อกันนี้จ้าไรยาบีรอหลี่ยงก็จะมีแต่ชาวเล่นตัวเลยจะมา เงินบ้าองอ้อยลีก้าใจแต่หงดูพี่จะลากย้อนเลยไม่สาข้อแทนวิการอจะมาเย็นเอาจอสีมาเป็นทักการไล่บาลานิจ้าสิเอาใจข้ามาเจจิมาดสิจะมาเอกันสียาบอดาตัวปลุกยาวละมันไม่มาตีรอจะมาเย่เอกันระกาโก้ก็ลงเหนียวงกันเนี่ยพี่ใจเขาเว้นไล่ปีก็มันก็เริ่มเปลี่ยนสังตรงไปเลยจีโฮเฮโฮเฮเนี่ยอาตากูมันเนี่ยลูกชูเนียร์จ้ามาเป็นระกาโก้ อภิเงาตรงมาพูดนายเอาแต่กูรู้มาชี้ชี้ตามยาเอออันเนี่ยตรงมีกาไปสู่ทามีเดียเปลี่ยนยาปีงาอ่ะแค่เนี่ยเปลี่ยนยาปีเปลี่ยนยาปีป้ามาเจ้าเสียมาลูดอบุจะมาโกจะมาเปลี่ยนปีอาปีนี่มีเดียโมหายล้นนี่ได้เจ้าภาษากูฮากะอาแต่ชูนี่ยาเร่เราสมมาตรงยี่นี่ได้ชี้เราด้วยกาข้านาโกโก้ที่มาท่าไหนหนอไปกระดิ่งสีดูจะโยส่วยเช่าลาบีเอียบอกปงยาตาเปลี่ยนเลยจ้าตัวรอรี เอียบอกมาจะมาตะโกนแล้วแต่เสียงจะต้องเอาเจ้าหนีไม่ได้ถ้าไอ้มาสู้ตะคือว่าแต่แกพี่จะมาไม่เข้าไปไอ้ยังกูเจ้าเสียเก่าเนี่ยไอ้มาสู้ตะคือปะจะมาเดียวเถอะแต่ทุกทุกยี่ยวหนีไม่ได้พูดท่าเรื่องประเด็นเปล่ามาลีบีอีอีจะเช็คกาอาการจุ่งหัวใจแค่ไหนถ้าหาแต่แกโยเอ็มมาเข้าดูละเอ็มมาตัดตาบาเวสูรากูไปรู้ตัดตีพี่มาเลยเข้าใจถ้าเอ็มมาสู้ราตีจะพูดรู้เลย พูดได้ยังไงงูจะมาตัวจี้ยาเลยไหมแต่แกรู้อะคือว่าเชิงเราสู้พูดได้ที่ยาวตัวแค่เนี่ยมาอะบัวเป็นเกมเมอร์ส์วะเนี่ยเนี่ยใช่ใช่ไอ้โมจ่าเนี่ยไปเลยไหมจะมามองเลยฮะมีเอาแค่เนี่ยมาน้าหน้าบ่าวเรียนเนี่ยจู้สี่เนี่ยที่สู้เจ้ามาปลุกมาไม่เพียงไหนมูถ้าหาไอ้มาโมลูตาบ่ไม่ยืดใจเลยแล้วเอาเสาเนี่ยอะคันนักก็สวยเพื่อนปีอะเปลี่ยนตัวหลังทัวร์ไล่ได้อะไรเนาะพูดได้ยังไงเชียร์สีดูตัวเปียส่วนเนี่ย แต่ละยี่สิบตัวนี่มีเด้แต่แกอยู่พูดได้ยาวตัวแค่เนี่ยมาเองนี่ได้เข้าป่ามาละอะไรอัดวิกาจะมาโกตรงสุดที่หลังตัวสิเด้แต่แกรู้มีอ่ะพูดได้ฮะตัวไอ้ยาเรามาไม่ใช่เว้ยมีเอาแค่เนี้ยก็นานาบ่าวว่ารีซี่ยาวนี่พิสูจน์ก็งาบาลูยามาเลยงาบาลูยามาเลยจะมาพูดได้ยังแค่ใช่ไหมชีสองยี่ตัวเปียเช่าช้านี่เด้นกกาเลยดีดูสุดตรงเลยเด้แค่เนี้ยมาพูดได้ใช่หนีบ้าซิ แต่ก็ละกันผู้คนเลยไปอาการนั้นก็ตรงพูดเลยเด้ Now, แต่ก็ไม่ใช่มีคลอกู
chào khẩn này phun lại đi, ta khen lâu, liên thể đoạt để mi yong chào, chấm hầm nhất trang ngủ, bốc khờ lâu mi đi, ta khen lâu lên đây xây này đi, phu ta ye ai nhà bà má, bà la hiền lên, phu ta xí mình yêu, hà la hiền lên phi này đi, phu ta ye cái điện gì cũ, chết đi đi cả, chấm hầm nghĩ xây chuyện này mi đi, chấm hầm hiền này mà, bà lu khăn ra lại nhà mà tiêu vũ, vấn đề chính là, chào yong chính là, ai địa chỉ, ta biến cha đàn lô lô, đi đâu cha lại nhà lô. Bà bảo sĩ gồm lần gì lại đấy? Mà mà xưa là, bà là lâu đá lấy. Bà đế bảo bế mà thay nì đấy. Phô ta gà lần mì lại đấy. Tù mẹ mẹ trả mà thả bú. Nhà ấy vô sâu, bảo mì giá hồ lê khâu trên thả đấy. Phô ta, vãn ta ái à ô hê yên, tù sĩ gồm tà hôn rô bí tòa gà, bùi phát thả lại mì đấy. Phô ta gà, tù gà ngà xa bê nguy gô, lần này thú phò yên, nên bà là lâu đá lấy mà mà. Châu tì yà mô, chá mà bà bèn phía à mà mà tì bú. Biro mà, ngã, ngã nên xem chỉ là lâu lâu chỉ ra, bà lâu ấy giờ mà mình ra lên, ấy mà biểu lộ, nè, mình học khăn nào mà xem bù mà hậu là, phụ ta, mình học khăn hậu là, chả mà mấy con cháu, tụi em nhà mình cậu bị biến chỉ này đấy, tụi khác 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 khác, xem ra này bông bò đấy, biểu lý phụ ta, nè, mình học khăn nào xem này là, hì, mà xem mau, chả mà cả đặc biệt chả biểu, biến lại trao cho mình biểu xin. Phụ ta yên lạc nạp hạ gà, chá mà hồ yếu tìa, tên nên chá chá sâu cây lại đấy. Chá mà gà, lê chí lại đó, tù mẹ nà lì ô chá mà, anh ý tù phía phía trên trú cả là bì, lê đàn trú rù lì nè phía đấy. Mà mà xù lạ, tao ở mì mà tòa nè nó, tao ở bà rô mà mì mà tòa bà nè. Nào tà nì mà nà, chong tòa bù chá mà, ở vừa xa hồ gà mà gà ràng lì lại đấy. Nê thịt tà nì yê, à lì yêu ngà bà rin phong mà tà xì, à khá nê tù, nùi thuy xoá nè phía chá nè đấy. Bà bè phía phía, ấy đi khán giả mua gà, chúng mày ấy mà xử lý gu, khán giả theo bé phía phía, mấy biểu tất tài ya ya đó xí đấy, đi lô bé, anh thiết anh ngô biểu nói ya bị suy, bé đâu mà số, anh mà xử lý mà đã trả ra về lô, chúng mày có chúng mày tiền bị áp bị mì đấy, à chính trai nhân ó, alo bố mà anh đang phía đó trả xem như vậy, mà nó sao sao vô chỗ, mì vô chỗ nào chúng mày xem bị, chỗ u chỗ gà, bố mày mì kiện lại đấy, alo tiền xem bị để chơi mà bị, phô ta gà, mì vô không qua mà lại ya đấy. Tu aku thì nhà ai vô sống ngô mà lấy hà thì, sau bên ngoài lấy sâu bò nì đấy, nhà mẹ nào cả, nhà lông sống ngoài chăm hao, mà mẹ mi đã lùm nhiều sai chỉ nì đấy, hè phụ ta, aku thì, ao ở xa mà lấy hà thì bù la, ba lâu nì ra lấy, trong tòa nhà mẹ lấy, phụ ta cả, nhà mẹ cháu cả, con ngủ câu lại nhỉ, hì, đi nè ba nì lấy, đi nè trên nè la nì lấy, kể thì mà mình xả la xả, bây giờ mẹ mẹ gì chú bi, ao ở xa lấy rồi, họ đi mà phơi gì bù đùi. Nên chạy đá đặc khu dự tạo bộ, chá mà gà, bèo bèo sù sù nè, dì ghê tế đá đề mà, bèo yì tông nè bù gù, sà bòi bò chà bì lại đấy, sao chù tì bèo yì gù tà, tù yù chè mè sù tì gù lè, chá mà tì nè đấy, phù tà gà, sao chù tì bèo yì gù, à chạy sông mà hậu là, đá bì mè phù tà gà, sà bòi xì tù, mà lan nhìn nè, đô kè là bì, bèo yì bù rì gù, đà bù jìn xì, à tì à chà sao chì nè đấy, bì rò mà trù bèo xò nè, ngà mà yù chà phù, bé hà gô tàu yà mê lê yên, chá mò lãn bì mò ô mì xì bò, nà khá ngô tê nè kai thà lạy yà rì, phô tà, nín đà gê gô mà mà mì bù lạ, tù à khá ngô khá yên bìa rì, chá mò, xì mà chán tà xoá nì, xào chù tì phô yì gô, phán quà thê gô lãng thê bì lạy tì, ẹ đì nào, phô tà tì yào bè bà lạ nì, xô ngô kai ngà, mà nà xà xà nì rà gô, ngì chì nì mì rì, xì nè mà xô xô nì nì thê lạ đi nè nhà, phê phê nè mì mì tiền là gì, ngã bà lô biểu bia nhà mà lấy, ai đi ở chế, anh chị đã có khâu toàn ngô cha nhà ra cháu, cha má bị thua to lại đấy, bông bông nghe, biểu suy nè đẹp nhà nào cũng miền này nhà đấy, tụi má cả lề bề má, vui bông ta ra, lề bề bao bà đấy, ở ngoài ông tàu tàu, đi xe cổ vừa cha đấy, đã có phun bê lại xí, tụi má cả cha má nhà nào cũng, tê tê cha cha ở cái khách chỉ bê, nên bà phi nè ra lấy số là, cha má bà má mà biểu rồi bê. Tù mà gồ thăm mê xa gà nè gồ, khó tòa bì đò, phô tà gồ lè nhu thú bìa lại đi, phô tà à lè, bò bò ngô bìan chì nè đi, đà bì mê tù à chì gà, tà xinh tì yà gồ chì đè mìa lâu miu, à đi à khá chà mà, bò bò lè à thay tàn lãn phía tòa đi, tù bìa mà gàng thị bù lai, mà nè à thà tàng bò sù lạ đi thay nà bì, chà mà gà, xì bìa wà nè xoà nè bìa bìa lại đi, bò bò ngà, chà mà yà lạ mà ngô bìa nhìn sâu gà lại yì, xù lạ, nè tù gồ, đề cái với em muốn trả lại mi đã lại, hô hô mà đâu đã xả về phía phía bờ, chả mà, bà lô xây nhà muốn đó mà mất tiêu, bông bông lá cờ bông trái,
ดอดาเดจีโอฮิไลมีเดเอร่านี่เจ้าโหอาตอมาจ้าเดซาโอโกนี่ชิวลาโลปีโรงงอมองเลียวนี่เมื่อเอ็มวิชาใครนะมาโฮเตียวสุละมาโฮป้ามาลาเชียนพี่อามันเนี่ยปงปงโพดาโกเอ็มวิมาชาเกนี่พี่อะไรเดจะเก่ามามีดีละงะงะป้าพี่อะไรมีโลเลอาลงมีท่าไรซะมาโพดาโลนี่พี่อะไรลีมามีเวลาปงปงนี่งะเอริจะเก่าพี่มาโพดาโกงะเอ็มวิชาไรดอ ตัวอาลงหูไม่เปลี่ยนเลยด้าบ่นี่จูมวยร่านี่ดูขาเปล่าจะมาสกัดเจ้าปองปองเดียวเสียสักหน้าจีตัวบงใจเลยแต่เกลี้ยจะมาบ่อโนดาแค่เนตเงี้ยจริงเอาเดียวกูดีลบเปลี่ยนขาขาเปล่าเสียพาเจ้ามามาชิวปองปองอ่านหน้าจริงขาที่สวนเนี่ยอะคู่รอเปลี่ยนด้วยอาลงเอาบ่ปองชาบีบ่สู้ละเฮาละงาป้ามามาติวงาจะมีชีวิตบินลูกเขยอะไรมาเฮาผู้ตัวมาต่างอ่ะ เปลี่ยนเงินงูดันปลาอะไรจะมาชัดเจนเหมือนสิ่งมาเก่าเพื่อตัวเลยซอรี่ว่าเปล่าเปล่าเย่งาเต้ามาเลยนี่งูที่ลูกเปลี่ยนผมมีเว้าบุงาใส่ถุยปลาเพื่อตัวมันมาตีหูฮะงาอยู่เช่นนี้บีใส่ทาบาสุเลยเอ็มวิชาทาร่าโกงาโรเปลี่ยนเพื่อที่อาอังเลยมันนี่งาทาเกเรซาโอเป็นมาเลยเฮ้ปลาลูกเปลี่ยนพีมาเลยปองปองอาเซนาร์เรลีแต่เนี่ยเข้าใจเลยนี่เอ็มวิชาการนี่มา งาอาลุงก็ไม่เลยดอลูกพี่อะไรไม่ได้กูที่จะเข้าใจเนี่ยพูดตากูเอ็มวิชาการนี่มาอาลุงก็เปลี่ยนได้ยากสั่งลูกไม่เป็นจริงเลยถ้าสุดที่จะเข้าตัวเอ็มวิชาไปลูกเปลี่ยนโน่นอะไรก็เข้าใจเองอาลุงเสียงพี่ตัวมาเว้ตัวสกัดเจ้าจะมาแต่งเงี้ยเส้นสายนี่ไม่ได้พี่รู้มาเนี่ยเด็กเว้ยอะไรลูกยังจีดลาปองปองมาแต่ไหนบุรีฮะงาดูจูซาลูกยานัยนะอากงลงลูกจีอามาเว้ปองปองพี่รับมาเนี่ย เราสู้ก็ยุติมีแต่ซาพี่ๆเช้าลุยยานะจูซาจียาไปเลยไหมจะมาพูดตาปากกงเล่บีขออะไรจีพูดตาบีบอกกันเลยมาพูดตาชิมันนี่รอบุจะมาอธิษฐานใจโยมีเดอีพูดตาไปยาวตัวไปเลยสิบวันสวันนี้บีบอกกันเลยมาจะมาดูนายเอาสโลบีทว่าลาเกจารีพาเจ้าเย่แม่มาตีจะมาอุติบีบีลามีเดนี่ยากะมีเอาคันในเส้นในตะกาสีดูโอ้ด้วยบ่าวี มีเอาคันสีดูเส้นนี้แต่ก้าก้าปุ่ยเหยียดตาจะมาแต่ก้าสีอูปีตัวบีงงจีก้าโอ้ขออะไรเจ้พูดตาตู้ตู้จะเขวี้มีเอาคันเอโก้เส้นนี้บีจะมาตู้โก้แล้วจุยอะไรใช่ไหมมีเอาคันเจ้ามีสีโก้เฉาเย่ลีกันได้อันไหนเงี้ยตาลู่รอดีพูดตากะลีด้วยสานิน่าจะลีก้าจะเทโก้เส้นอะไรเจ้ปีโร่น่าจะเทจะมากะสู้ยิ่งเช้าเช้าสว่างเนี่ยโอ้ขออะไรเจ้พูดตาเปรียวตัวนี้ได้เลยเปลี่ยนอะไร เปลี่ยนอะไรพูดตากะลีกันได้ด้วยอะไรเสียนี่ยามาพี่จีอาบอกกูเปลี่ยนหมดจีเลยตัวจะมาว่าใจใส่จีนี่เลยหัวตัวอะไรอย่างเนี่ยมาเพี้ยเลงกะซะตัวเองยังลงดุยเลยมาใส่ชุดทุยนี่เลยเอ้ยยังงูจะมามีนี่ยาเลยพูดตาเมียเมียอาบอกเปลี่ยนจักเข้มีเอาคันเอโก้พาเส้นลูกตาเลยงะงะมาติวพูดตาเย่ลีดังะตัวพี่ก็ตีเสกไว้เปล่าตลอดมีอุปเชนี่เลยตัวลีก้าใจ พี่จีนเปลี่ยนแต่ละกันเลยตัวเอจีก้าจะมาทำมาไม่ค่ะจะมีหมอกผู้ตายเชื่อสงสารลาราเน่แต่ยังนั่นเธอมีเอาคันตะกาโก้องค์เงินมีเอาจะมาไปเปลี่ยนอะไรเด้ตัวก็เล่าจีจีตะลงเอาอพูชีก็มาไปรู้เลยจะมาด้วยมีดีเด้จะมาจอดเรามาสิ่งเงินเจ้าตัวมีเด้มันนี่ยังก้าไอ้เมื่อเธอมามีแค่ยาเด้ผู้ตายเนี่ยแม่กูขอในเด้รู้ยี่ตะทันลีกูกูเปลี่ยนมีเอามีดอจังเพื่อเด้ ตาเป็นแม่เอร่าฮะแต่แกยอมเอ็มมาเข้าเคโลละพี่นายจะมาทีมีเอาคะแนนวิยาสีตัวอเมียนจงทวดว่าเช่นนี้ตาเจ้าผู้ตายเบิกคงอุปการจะมาอาการเสียอาบอดสีตัวขัดตัวตัดลาเก็บไปอะคือปู่ปู่เนี่ยมามารู้กะตาหูนี่กังตัวเราไปมาลุตีละดีเด็กขาปีตาหูเอียงอาจจะเปลี่ยนเพศตัวมาเนาะเฮ้เงาปลาลูกจะมาลุเล่ผู้ตากะจะมาหูไม่ยงเต็งอันนี้ ยังส่งทุกทีนอกจากเขาถ้าเราเอาไม่เข้าละปองปองเอาไว้ปีที่เด็กเขาเอ็มวิชาไปเองอะคือมองเลยไม่มีนี่เลยฮารีอาโลเปลี่ยนได้ยาละมาตีละเลยมาเลยลาลาที่มาไทยพูดตาสุภาพบ่มาเว้นไทยเลยจีจะมากะแกพูดตาอะตะโกมามันชูตะโกลงมาชีดมีอะจอริโอเชียวท่าพูดตากะสุภาพบ่ก็ตะโกลงเนื้อเว้นตัวเอาเชื่อเปลี่ยนเปลี่ยนไทยชาเลยจีจะมากะ ตุ้มยาลงเชี่ยมังเวียบยาเชิงตีเลโก้ลอยยังยังฮอริงเวียบยาเลโก้จีนี่จีนี่เฮาบีอะคือ
เนี่ยคนนี้ลีลาลาบีเนี่ยลูกนี่โอ้โหพูดจริงเนาะบุมาพูดจริงเนาะบุจะมาก็งูพิ้งลีกูเราอย่างนี้เลยเชิงกูพี่ๆก็เลยพิจารณาเอาทิ้งท่าเลยดิพูดได้ยังเนี่ยคนนี้ไม่จัดตัวเราก็มีอะไรจะมาก็อะคือเนี่ยคนนี้ลีนี่บีไอเชียนลาบีไอยังไอเชียนลาบีจะมาเยี่ยมเราทำมาปองปองก็จะส่งท่าจะมีอะไรปองปองอ่ะแล้วมาทำใจลีดันตัวรู้เนี่ยแต่แกไอพี่ตัวบีฮะ ปกยารีไอ้มาพี่ว่าบุพูดได้ยังจะเสียสัตว์ตั้งอ่ะเสียดายทรัพย์พอลาลูจะมารู้เนี่ยสโลแล้วตัวจ่าเลยพูดได้ก็จะมารู้ก็มีลมพิวจีนี่แหละที่อาทิตย์อาบีก็หัวยันที่ยันพี่นี่รักกูไล่จี้อาโนโลงาเก่ามุดตัวราฮะลงว่าไอ้มวยมาจับบุลาพี่มันนี่เนี่ยตัวพี่ว่าสูสูเนี่ยใช่ยังไรเด้จะมาก็เนี่ยพูดได้เนี่ยโอ้ฮะแต่แกเลยไอ้มวยมาชาร์ดเพนี่ฮะ ตอบีเจ้าน่าจะหนีเลยไหมพี่ว่าสูสูเนี่ยอาการเนี่ยมาเบาเสียเบาเสียเนี่ยพี่ถอดตัวเลยจะมาเล่าเถอะก้าวีดิงอาบยาลีก้าจะมาโกรธจ้าตัวเลยจะมาพี่มาเกาหลีรอปองปองอ่ะจะมาบุกเข้าหัวลาพัดเลยตัวมาเลยภาษาก้ามาพี่เสียไม่ใช่จะมาเนี่ยตีเสียสักกะโลชาไม่อยากเที่ยนในวงยาเลยถ้าเจ้าจะมากับวีล้อเสียเสียรอเจ้าโง่ไปตัวจ้าราปอปองปองยิ่งไม่รู้พี่ยาวลำมาเวตัวรู้ก็พี่ยาวรอมาเว แกงาหมองลีกูสาวถุยกูเทปีเนเน่จีทิ้งท้าไรสามาฮะงาตะเอลงาตะการุยอากงไล่เสบีเหม็นขลุ่ยชาเกียโอเมปองปองอ่ะพูดเต้าจังวุ่นส่งเล็บไปนี่สิจะมากะมีขลุ่ยดุยเนี่ยเปลี่ยนเผาถุยกูเสสีจีไล่เต้ปองปองอ่ะพูดเต้าขอบีฉันก็สีตัวทว่าตัวเรียเฉยมาไอเนี่ยมาจะมาเที่ยวเที่ยงเงี้ยเลยจะมาเอ็มยาลงหนุยกะมีเอาขันตะการสีกูยาวตัวเปลี่ยนเองเฮ้มีเอาขันตะการกะ ป่วยมีอะไรจะพันเปียงป่วยนี่เปลี่ยนเลยบีอะไรเด็กก้าวตัวไปใหญ่ก็มาลาลูจะมาชีดองชาดองเพียคาด้วยวินิมิเดน่าสงบ่าวมามาเส้นซาโรเบจอบุเอโกเกาหลีกะไอ้เสียดก็มาจีโกต่อไปปีพีทว่าเคโรรีปองปองเอาสามาเอาจะมาหลังคอไล่เปียเมปองปองเนี่ยพูดตากะจะหามาดูบุตุรุกะอะโตวิวิโตเบย์ยาวนี่นี่จะไปพี่จิ มันก็น่าอีกันสิบพี่เป๋เมย์ก้องเกมฮะใจหนุ่ยทุ่นนี่ลูกนี่ยังจีก้าสู้ๆเย่ๆมาปุ๊ดดิใจแค่ลาเร่ดีบีงวยก้าเล่สู้ทั้งๆพี่นี่เลยอะไรเฉยมาเป็นจะมาหน้ากูไล่ลาหันดูเลยเชิดันจะส่งหัวใจไล่ยาเร่มาตีเสียหนูสองหัวจังอันนั้นกูพี่คะแนนเล่จีมีเลยอันนั้นยังรู้ยิ่งใจใหญ่สักการณ์เงี้ยด้วยมาเป็นอะไรดูเย่ยันหน้ากูจะมาไม่มีไล่เต้มันนี่ร้องอ่ะเองเชี่ยก็เกิดเป็นจีนเอาการนี้ จะมาดูเองอ๋อเขาจะเข้าว่าจีนีระอะไรรู้ป่ะพยาพยาอะไรรู้ฮะจะมาเอาแต่ส่งที่ยาอันนี้เปลี่ยนพี่ลานีไปอยู่ละเจ้าเสียเจ้าจะมาเอาดาวมาเอาไหนช่วยกันเปลี่ยนเลยไปตรงใส่หางพี่รอเลยเจ้าผู้เอกจะมาประคองมามาแต่ตรงตรงเขานี่เลยจะมาพนักงานเลยสู้ๆต่อเปลี่ยนไปว่าแต่เปลี่ยนไม่ได้พี่ยังไงไม่ติดมาตานักก็เลยไปกางงูจีไรสิ นั่งตัวทัชมากกว่าอเมริกาโมลานี่เลยอะไรลุยกูมีอะไรเฮ้ให้กลับมาเลยอะไรดูกะวางเงินจีเนอเฮไลท์อะไรดูประตูเลยพาพี่ลูกงาตัวข้าไปวูจูซานี่ยาราเลยอะไรไม่กงเงียบพี่ลูกกูเสียไปด้วยนี่บ่เป็นจะมาหมาเชื่อไม่ใช่บ่มาตัวกาลังยังหัวเชื่อสิ่งตัวอุดีเป็นอภิพยากรเลยหัวเชื่อมาพูดอะไรก็เสียไปตัวนี้ตัวปงปงงงั้นมีอะไร พูดตาใจยามีอามากาโต้จังเอาเวน่าตัวบีตัวรู้ก็มีลายยามีตัวรู้น่าหัวยาวยิ่งงาอุปตุมาอันนี้เป็นลูกไม่ยาวบุจุยอามาเลยแต่ที่จะเชื่อลอดว่าสิจะมาอันนี้มากับบีมองเนี่ยตัวเรกาดสิ่งยิ่งตายาปวดใจแต่เจ้าแล้วพี่งานเลี้ยจ้าตัวเรปุ๊บปุ๊บปีรอสุรากะจะมาเจ้าปุ๊บไอ้ลุ้นเสียงจ้าตัวบีเทียสาวเนี่ยเป็นสิริ ปลาพังหม่อมาทว่าจ้าตัวเร่พยายีดาริโอเก้าหนีบุงามาเชิงชีบามาลาใส่ถุยอาถุยจะมาเล็ดถุยการอปลาพังหม่อมาเปลี่ยนเจนี่เร่สาวถุยกูเสียสัตว์ลูกเก้าอยู่นี่มีเร่จะมาเอาหน้าถุยปารีพี่กองไปเลยมาพิจารณาบุจอบุเอโก้ฉันมาเที่ยวมาป่วยเลยปีละเนี่ยพี่คะแนนน้องตัวเล็กจีไรมีเร่อันนั้นอย่างวุ่นส่งในลูกการอจะมาเนี่ยเต้เต้หัวเป็นปลาพังหม่อมายาวหนีบีตัวเนี่ยจะมาจ้ามา กาลามาตะคู่ตาชาโรรีจะมาสิเทกะโอเฮไลมิเดเกจาบาโอ
ไอ้ดิเอชิเจ้าหลงนี่ก้าวหน้าจะคุ้นเนื้อถึงแต่หลงเตียนเนี่ยเสบิงก้าอีดิสิโอ้กันนี่พี่มองเวลาเลยนายอยากรู้ยี่ก้าลำบีก้าลำมาบอกมาน่าตัวคงอ่ะสู้ไล่ดาวจุไล่ยาเลยจะมาอัดรัวรู้อดีมาไอ้ดิเอชิอ่ะใครอัดจังกันเลยเป็นเชียบารีโอ้กันนี่ท้าบีจะห้องรูปยี่กันเลยน่าจะงูพี่มาจีรอมีเนี่ยไปอัดรัวมาเป็นจะมาตะโกนช่วยรีเนี่ยช่วยนี่ค่ะห้อยห้อยมีอ่ะอ่ะมอสัยย์ อามากาต้องจ้างเงินพ่อกูยาวลายปองปองอ่ะแต่ตอนนั้นสิสุละเนี่ยบาปเชื่อลาลาเลยลูลูงานเอากระไรลาลูเบียวเบียวสูสูเนี่ยน้าพ่อกูเลี้ยงหนูเบียวอะไรดีเอ๊ะจะมาภาษาเอาหน้าป่วยหาตัวเลยจะมาเย็นเอากูยี่ดูมาไรลาเจมชีบุสู้ๆกันไหนอย่างวุ้นสูเนี่ยลูฮะเบียวเจมันลาเบียวกูตัวเลยบีจะมาตัดยินช้ากันสิ่งกูเชื่ออะไรดีอะคุณเนี่ยแต่ตอนที่คุณเบียวไรเชียพี่ พ่อตาที่เอาสิ่งเกี่ยวกี้พี่ตัวมาสู้ราจังพี่เต้อะไรก็ว่าฮะป้ามาหาตัวบ้าบุจะมากับพี่อีป้าวิ่งเส้นงูมีสิ่งก็จะอะไรเต้ยี่ดีเจ้าหน้าจังดูงูมาไม่ดูยาบุจะมารู้น้าจ้าเนี่ยบีเจ้าตาข้างหลังทุบปีตัวเราบีพี่เต้จะมากับพ่อตาเย็บข้องงูพี่เนี่ยพ่อตาจังมาเนี่ยบ้านนี่เนี่ยแกรู้พี่เอล่ะพี่บาร์เอพ่อตาเขาเอเอเป็นพี่เต้จะมากับจังเส้นเนี่ยขาดใจ มามาลาจูเมติลาฮอริเนียกาเบสซาวนีโนฮอบิลาพูดากาเขาเนี่ยพี่อะไรเอรีโนจังเวเนโกเตวีวีชาวเขาเวนตัวเร่แต่ก็ตัวเวเนโกยาวเตจิจะมาเนี่ยปองปองโนสกามาพี่อบิจาเบโกซีอัตวีรีเน่ลีลานีจาเร่เราสองจะมากางามาลีแต่เขาก็พี่เนี่ยเดชูราโรตีจาเร่ฮะทีนี้เนี่ยเพเพเน่ไม่รู้พี่อะไรก็ข้าใจตัวรู้ยาวลายโนอาเซียนพี่ตัวมาบ้า เสียเวเนียเสียลุยเลยพี่ยามมาบอกตาลุจิรีมาส่งพี่ในมาเวจะมาสักกูปองปองเอาเวบีอาส่งตับไปเลยเจ้าอะไรน่าตัวมาเย่ท้องเสียใจสุลกาเลยเหรออะไรลุจิไงมันนี่สามานเออากงบากาเลดุยสามาอากงบาสุเรนียโยสิเดลูลาปองปองเย่เทนทารีจะใจไม่พี่เจ้าทีนี้จะมันนั่นลูกเจ้ามาพาลูลูอาเซมาพี่บุกันสู้เจ้าตาดูปีตาจะคุยกันเลดุยวิญญาณเอ อามาอาจารย์พยายามดารูปีดาพาตาเยฮะจะมาอาจารย์จีอภัยในโซพาตาเยพี่ต่อเลยดีกันนี่จะมาจะคุยกันเนี่ยมาอามาดูดคู่ปีดคู่สัตย์ลงมีเดอสุขานายาดีมายาสยามชีการยังสู้เจโนดีลูบาเบนี่เลยจะสาจินยอดอการเจมาจะมาเที่ยวเทตัวไทยนี่มีเดป้ามาเลยสาจินเซมชีเอริเอชิโกลินยาวลาบีรอจะมาจะเวมาเวนไทย ทำไมหนูจะไปมาเลยเดอเอรีโน่ที่นี่เป็นลูกพี่นี่ได้เลยสุละยันอะไรมาเก่ามูจะมาเก่าหัวตาข่ายยันพี่อามีเดอเอรีโน่มาตีบ่าวโกลิงย์จะทาร์เรสารีเลยเก่าเนี่ยนี่เป็นลูกทวีโกมีเลยมาตีรบ่าวโกลิงย์จะมาโอ้เจน่าจวนเนี่ยใส่จีนมันเป็นแฟนใจจูดูรีเอพี่อาโอเมโนเส้นเต็มเชียบีลาจะมาจูดีอาเจียพี่เก่าหัวข่ายยันพี่อามีเดโกลิงย์สุละกูจีอาร์เลย สาเรออายุสั้นลงมาอย่างวุ่นเหตุเร่ที่ลูกเล่าไปละยันนี่จังสิ่งสุลาตัวเองก็ลากเข้ามาเลยจุดอริยพี่บุสาตุดูจะจาราบจะมาตัวลากเข้าไปเปล่าเลยเช่นนั้นเลยนอกจากสกุลหนุ่ยทรมานละมาพี่มาพี่บุตรเนี่ยกูเลยโอ้พูดตาพูดตากะอันนั้นเสียมาพี่บาบุสุลาเย่ตัวบาตาตัวกระซานี่มาเว่จะมาตัวเปล่าเสียมพี่ยามีมาไม่ตีรบุพูดตาที่เอา พ่อมาหาตัวเด็กกี่สาวก็พาเจ้ามาจะมากูเรียนเล่นน้ำมาเลยทีนี้ไม่รู้พี่อะไรเลยไปรู้เสียงพี่ยามีมาไม่ตีจะมาหูเลยอาจจะเดี๋ยวเอามาละโอ้ทุกข์บาเบ้มาพี่บ่าวกูเลยจะมากะตัวพี่ส่วนในนี้อะไรไม่ได้กูเลยงานอันนี้ไงต้องใช้หนีไปมาแต่ส่วนในปีอื่นตัวจีกะอันนี้ไงอีสัตว์พี่ตัวเดียวเทียมไม่ได้แต่เนี่ยเกลงสาเรมาจะมาไปรู้มา อายุสูสัยลูไม่ยาวตุ้มยาดีอาจารย์เนี่ยเว้นตัวใจมาจังสินจะมองมาจะมาเที่ยวที่ยาขาอาจารย์งงงี้หนีไม่ได้บัวเลยใส่ใส่กันเลยจ้าลาเลยอาจารย์จะพูดว่าจะมาลงว่าใส่มาบาร์อ๋อตอนไหนทุกการนี้พูดเอาจะมาจุยเอามาพี่เจ้าเจ้าน้องสงอาจารย์ยังงงเลยพูดสงพี่อะไรเจ้าปองปองจันนี่เด้อาจารย์เอาตัวกาอาจารย์ประมาณนี้บีไม่ยอมมาเลยลู่ลงพี่อะไรเจ้าจะมาอุ้มยันตัวเรื่องปองปองอ่ะ
Lahan chihane bia bhi twa khere, phuta tani re, ama ka tong athi ya ao, ato wewe baska siya oma pite, baska ala jay ni lo, matai ma ato cha cha, shesao ni ya di re, na yi walao ni ma, lu ata atin chang do, baska tasin to sai la re, baska ga, phi phi chin, te yue yue mao ni ni ra chao, jama saima shi nai ao phi ya re, laka na yi gole da ji ji ne, to di re, phuta ro jang shi go yao do, ต้นไหนทูอดีตเป็นเช่นใดจังสินข้างล่างทูดังหูจ้าไล่ยาเร่จังเวนเอ็มะกลิ่นรุ่ยเยี่ยมยอดเชื่อมิวตุสวาโอเยไล่ดังหูจ้ายาเร่ขณะจ้ามาจังเวนจะก้าวเปลี่ยนตัวไปอพยพเสียตัวนี้วุ่นสนในกลิ่นรุ่ยแต่ยังนี้อลุ่ยยาโตถั่วลาจาเร่ตัวรุ่ยหูจี้ยาดีมาพยศยาเป็นก้าวหนีดีเร่แต่ยังกูจะยาวโอ้ใจจ้าปกข้าน้องเปียงจ้าเร่แต่ช่วยจ้ารอเร่จังเวนเอาว่ามาล่าสาวนี้เร่ มีบารีทั้งงูคงเป่าเงินปีตัวเร่ตัวรู้เลยท่าเร่เลยเอ๋เจ้าปู่เอ๋ลีลีเป็นเมนจีด้วยกูตัวรู้เอ๋อเมรุสีชอบไปไล่จับไปลุลับพี่ชวนป้าตัวจารีอ่ะคุณเล่าสูบผู้ตาเลยตัวตั้งเงี้ยเช่นวันเนี่ยชิมอพี่สูยพี่นี่มาเวลีลูกด้วยกันอันนี้เงี้ยสิป้าตัวมีเดตาบีเม่อ่ะคุณเช่นที่รอผู้ตาเอ๋เอ๋ยังงูดำมันมีอะไรบุจะมาชิมากระเลือดตัวบีตัวพี่ตั้งตัวจารี ผู้ตาปาลีมาลาลูอัดวีเน่ไล่จี้ยาล้อนาเจ้าจะมาเลวีจวดตาลีบีใกล้แค่นาเจนตะลูลูพิลารีจะมาละกะนายกูจีไล่ดอตัวนายสังอามีเน่ผู้ตาเนี่ยเป็นมาเลยเจ้าสิกะจะมาเลี้ยงว่ามาจะสู้สู้พิลารีตัวกูที่นี่มาลาจูเมลูอัดที่อาจารย์มาท้าเขเรมาเฮาละปาลูอ่ะคู่ที่ทรมาลาดีราเลยจังเวดกะมาจีเดมาทรมาเลยคลีดวีแต่พี่พี่เนี่ยลูเจลารี เดี๋ยวสานเดี๋ยวสานได้สิโรดีอภิญญาบ้ามาลาจูเร่เจ้าหน้ามีบารีเล่อาชูชูพี่ยังกูหน้าบีอาเชิงอะไรเต้าหน้าอีเขยรอมีผู้ตายเนี่ยเป็นมาเลยจะมาเมียอีรีเวลายังแกยังกระร้านยี่ยูเนมีเดผู้ตายเอเบใส่สุยามาลาเจ้าเป้เจ้าเลียมาลาบ่เวกเวทจ้าบุที่ยังได้สบียังสาวนี่โลมาพี่จ้าบุจะมาบาลูยามาเลยเส้นซ้ำเส้นซ้ำเส้นเขาเอเอทาบุ จะมากูจะมาอาจจะไหนซงแต่รีเป็นนี่เสียมาเป็นนั่นไม่ได้คู่กันอาจจะเรียกมาพิจารณาเปล่าเลยเสียมาโดนแต่น่ะข้าแรงงานสูงผู้ตาเดียวเจ้าหน้าหนีพี่น่าร้ายตัวเอจะไม่เสียมาโดนแต่น่าเอเจ้างูอเมียพี่โอลิชีเลยที่เชิดโดนแต่น่ากันเลยตาหูปลุกพี่โอลาที่นี่ตาหูที่เชิดโดนแต่น่ากันปลุกเต็มไปเลยจ้าสัตว์พี่ตุสียามาเจ้าเชื่อมาเวียงพี่โอลาเจ้าเสียมาโดนแต่น่าฮะ ที่เจ้ามาผู้ตาอาชีพสูงเสียมาเพียดเองจะมาบ่าวมาไม่เส้นสารอเบจ้าเวนเอโก้ขัดตัวตัวล้างเวลัยเดอรีน่าปัตมาอุจงจุยารีเสียมาเดียวกูเสียมาโดนตาเนี่ยขังงูตัวเจนลูบาชินลูสงสารไลปีตุนยอบยาสีกูเศร้าลากเร่จะมาเจนวีจะได้เห็นคนนี้เร่พี่ตาลากเกตมีสาธิการนั่งกูเลยผู้ตามีใจนิมลังสูเร่อจุยเนี่ยไล่จี้ยาดีมาอโมเบตาบีเม ผู้ตายเอเยี่ยงงูรอลงมาดูยาบุจะมาสิบเจ็ดส่วนเองแต่เบี้ยงูตาชาไลมีเร่สรุปท่าเรื่องเอลูสังเกตจะท่าเร่อาการชีมาจะมาเชื่อใจมีเร่อาการเนี่ยมาจังตัวจังตาแต่ยังมาชีมันเอวเจ้าเต๋อมอเสียสบวยมารอเสียมาโดนตาหนาลูยูซายาเร่อายุตั้งมีจีจะอุทัยนี่เร่อพิวอาศัยจังวุ่นส่วนเองไล่เพื่อจะได้ยี่ชีเร่อัตตาลีเซเอชเวคะเจ้าเสียมาจะอุเบพิจัย อาดาวผิวกาอันนี้เงี้ยว่าเป็นเพียบีช่วยยังไงมีมันจะทาร์เร่จะมากะอาการว่ามันนี่บีเสียมาโดนตาหน้าล้านชิงเขาบาดเลยตั้มีเวงเกลีเสียมากะจะมาเสียมาโดนตาไหนสบวยอันนี้ก็เศร้าตัวอะไรเองตั้มีนั่นเองก็สุลาบาเสียมาเสียมาอาจารย์เนี่ยผู้ตายเอามาบ้าอาคุจังเซโนผู้ตายไม่ดีด้านนี้เสียมาเอาเวมีจีรับบ้าจะมาเยสกาเจ้าเสียมาโดนตาไหน เมียนาก็จะมีอุปสรรคเลยปีโร่ผู้ตาเฮาละเฮาบาร์เรียมาเจ้าหน้าเมกาตาวิทอมาตัวจังเส้นตัวรามยาเสียมาจุไลมีไลเสียมาโดนตานาก็ยิ่งละสาบบ่เป็นหัวตาชาบีจะมาโก้ยังมาโก้ขาคอยเน่ผู้ตาโก้ตาวิทอมเฮาละเอ๋ตมีอาการมาลาวิเทเน่ใช่เสียมาโดนตานาเฮาบาร์เรโน่เฮาเจลีตมีเย่ตาส่วนยิ่งมาเสียมาชิบุผู้ตาก็เอ๋มา แต่เชิงลงเสียมาจังหัวไปพี่นี่เรื่องอุตส่าห์พี่อาพี่อาตาเล่พี่อะไรเด็ดจะมาเยสกาเจ้า
ดอตานาก็จะมาอุติยิ่งสวาใส่จีเองอุกองอุพิยิ่งสวาขายยังไรดิเอรีนาวตะคุกคุโรมาหนีบิตามิเสียมาอัตเนมาผู้ตาสุเรนเมเนโยตะเวทงสุเรนเมเนโยจังมาเตียวมาไม่ชีบาอุกเวออลอนาเจ้าจะมาภาษาเอาหน้าพิจารณ์จะมาเมลงอพิวดานิจิลายิ่งเสียมาผู้ตาอุตเกมติอยู่ละเมียมันเอลีจังลุสวาในพิวไรดิจะมาลีดังอ่ะ องเอาใจลีดันเป่าตัวลูเสียมาโดดแต่นายมีนาก้าอันนี้เงี้ยเจ้ามาตัวเลยตัวมางาจะเนี่ยมาเอรีนั่นเองเจ้าหน้าไม่ใช่ว่าบุลูไม่หัวงาปนักขับย้อยมาเลยอ๋อนี่โอ้ที่เจ้ามาเสียมาโดดแต่เตียนสุราแต่ยอดรอชีเดไม่ตัวเนี่ยเอาหน้าเมจิมาในรับเชื่อไหมมาเมาจะมาเตะที่ชาชาตีเดไอมาจะมาเมาเลยอะจะใช้ลงพิโอนี่เดนั่นเองมาตีเวชีว่ามาละเสียมาโดดแต่นา สิ่งตัวเห็นสิ่งใดตัวเชื่อมาจังขอจริงสิ่งสาวกูสักคนหนึ่งแล้วพี่เก๋ไม่มาอย่างนี้เลยที่มาจีฮอร์ร่างอาจารย์มาสิ่งใดจังนั้นไม่สิ่งไม่จะมาไม่สิ่งสาวกูจีบีชาวนาหน้าพี่นี่เลยเสียมาโดดแต่หน้าปากกาเลยตีจ้าล้อนี่เลยจะมาเก่าหนึ่งทุบบุลาเลยพาลูกยามาก็มาเวกเวทเจ้าเสียมาโดดแต่หน้าก็เก๋เก๋อาจจะยิ่งเชื่อมันนี่เนาะเสียมาเรียลูกเปลี่ยนมาตัวจ้าอี ชงกันอะไรมาทุเรศนี่ยามาเสียมาโดดแต่งงูมีเอาเนี่ยมีตัวเสียจีอ่ะคือรถตันนี่ล่ะนี่มีมาสู้โดดแต่งงูเองงูสาวสาวเปลี่ยนตัวอะไรเจ้าเฮ้ยเขาเกี่ยวกับจีจูเจมารีจีจูเดินสกากรวิอันนั้นในพี่เสียเสียมาเนี่ยน้าในกันเสียสีดูจะมาอันนี้ส่งตัวเจ้าลากเกมีดอเลยชงกันเนี่ยมาดูว่าโดนเสียหนีไปเพี้ยเจ้ามาก็เสียมาโดดแต่งเนี่ยด้วยเจ้าลูกว่าสิไม่ใช่รอบุสิ โซโซลีกาเบเอ็งเปลี่ยนตัวไปข้างเงี้ยเสียมาเดียวกับพี่ยี่เนี่ยสวยจริงโอ้ป่วยกับทัดตัวลีรอรีจังเว้นตะคุลงมาเลยลูจีได้สาบอยู่วิซาเต็งกันปริ้นเป้าตัวอยู่จีเนี่ยผู้ตาเป็นมาเลยลูจะมาใส่เทก้าเสียยอดนี้ตัวมีเดจะมาเอามาสาวหน่อไปตัวเอ็งเปลี่ยนตัวรำยาละพี่นายเนี่ยตัวก็รู้ไม่ได้ในบ่มีเนี่ยสุยจะมาลาจูบุเชิงท่ารักก็ไม่ปีตัวบาดาดู เอ็งดูเดียวเทียนตัวเจเนพี่นายบารีที่รู้ด้วยมีเป้จะมาเจเนมาย้อนหลังจากลีตะคือรู้ด้วยเสียงแต่ละรีจะมาเหตุเชื่อเรื่องวิโก้เสียงพี่อะไรเจ้าเวเนก้าทว่าปีดานเองสีตัวอุติกาจะห้องดูปีรอรีพูดตาเอ็งมาอย่างนี้บ้างสิตัวเป้มาดีจะมาฆ่าบ้างสิเนี่ยเอ็งดูยาวดานเนี่ยเดียวนะแต่ก็มาจีโอวงกันเนี่ยก็ลงเนี่ยใจปีปีเหมือนลากันเลยอัตตาเป้มาชูอาเว โพตาเอโพตาเอ็งอบยาเย้าเนบีลาเปลี่ยนเพียดามาจ้าอย่าบีโบเจ้าเนี่ยก็พี่หุ่นปีชาจีมีเพียเนี่ยฮะบีโร่ทำเป็นสาการเนี่ยมาโยโพตาเอโพตาจะมาเย็ดจังปีน่าสวยนี่เลยเด้ได้สิ่งนี่เด้เอรีเอชิงจะมาตะโกนลงมาชีดามีอุริอัตเตอร์วิพยองมีแรงตัวมาจ้าเจ้าเสียเก่าเนี่ยอาจารย์ตะคุกจ้าลายยาลีรอเลยยี่ตัวเด้ตายเอเดรีสันตะเก่าเย่ นานาเจนจีนี่ตัวอะไรเด็ดอ่ะเอรี่แต่งใจอย่างสีดูจะมาก็ลีก้าใจแต่เราไม่เอาพี่แต่ตัวอะไรเด็ดอ่ะพอได้สีก็ลาลาพี่เด็ดจะมาก็ลีก้าใจแต่เราไม่เอาพี่แต่ตัวอะไรเด็ดอ่ะพอได้ก็ยาวตาเนี่ยพูดได้ยังแข็งสีดูอุดีพี่ลัวตัวอะไรเด็ดก็ต้องพูดอะไรเด็ดพูดได้งานนี้พูดได้ยังยังอะไรอะไรมีเงินจังจะมาก็เอาหน้าบ้านจีก็จะเตะเตะเลยยังตัวมีดอเลยอ่ะแค่เลยมา ผู้ตาก็ยันนี่เลยตู้จังวุ้งงูวัชชาเจ้ทำไมตู้มีอารมณ์หนีก็ไปยัดตาผู้ตาผู้ตาก็บ่มีไอเทตัวเล่นในใจปีโร่ใจยังยันนี่เลยตายจะได้สั่งตะกังลูอาตังอูสวยสวยงี้งี้นิ่งนี่เลยเจริญจะเชิญเล่นในใจตู้อู่กังอ่ะลูกขาตัวเลยพับเชลูตู้มีอารมณ์หนีก็ไม่ท้ายาอะไรพับเชลูที่ลูกเจ้าเสียแต่นี่เนี่ยอ่อนยาอะไรตู้ตู้บ้าเล่นในใจเลยผู้ตา เสียไรสั้นเนี่ยบาลูนี่ได้เลยตัวถ้าเป็นยี่ตัวอะไรเปล่าเนี่ยยาลูนี่อ่ะป่วยมาลาดิตัวอมูเอียเจ้าเจ้ายังใส่กาจะมาเลี้ยงจังวะมาเจ้าสูนี่เลยพูดตาตัวรู้งาพี่นี่เลยเนาะเนี่ยบาพี่นี่ได้เลยจะมาอาตังอ๋อเฮไรเด้พูดตากะจะมาบ้ากูเล่ลาเร่ตุ้มยาลูนี่พี่จีป่วยลาบีรอใส่เสื้อทุยนี่เลยฮันนี่จะมาอ๋ออาจารย์ใส่จีเลยน้าตัวไรสั้นตะเกาเย่มาพี่แต่มิวเน่ตัวเนี่ยประตูเลย
我奶奶我爸路问哪来？怎么两边么哦没事不？不是给我老娃呢？干嘛跟人背他来呀的？怎么哦？谁记你的都没老你个？见面多咋比哦些来的？脱多子？我奶奶个脱多子，婆大，我奶奶妈哩，婆呀婆呀，怎么的苦苦的老妈呀罗没？怎么个东东爷爷呢？都婆大，第二看呢妈问奶奶喏？怎么妈妈苦吃钱骗了没？ เมียมันก็พยายามไปจีนี่เลยตัวเองมีลูกนี่อ่ะเป็นลาพี่นี่เลยตัวเจ้ามาเอาลงมาแม่ไม่รอละตีจ้าบาร์เลยเจ้ามาช้ากันเลยทว่าไปแต่ลีฟงสีอาสีกูพี่กันเลยก็มันก็จะเนี่ยเดาใจสูงยิ่งสีก็ฟงหน้ามันก็ในเลยจีแต่พักก็ฟงหัวหน้ามันก็ไม่เช่นเจ้ามาก็น่ามันยิ่งในอังพี่นี่จ้าเลยฟงนั่นสิชอบใจคนจริงกันยี่ปีเลยอาการมันมาอายุตั้งมีเจ้าเยอะตั้งอ่ะฮัลโหล อเมริกาว่าสิจม่าจม่าเจ้าตาจีสูเนี่ยเปลี่ยนโลกว่าสิไอ้จีโลว่าวันนี้ว่าเรื่องสิสยามสีว่าวแต่นั่นจะพูดยังคงตัววารีนับเป็นเราตัวจามิเทนี่ตุสยามฟงลายยิ่งพับยุบยามเลยสิเนี่ยเนี่ยเป็นสิเจสุเจมารีจม่าก็สิบเอ็ดอายุสวรรค์เนี่ยพับยุบฟงอุปยันชาเลยเด้มาฮอลตีบูมาฮอลตีบูงาจะชอบประตูกูอากูอันยี่ต้าวยามมาเลยยกชีสุดลูบีจม่าอัดดีก้า ดอกพี่ตัวอันดีเต็นเต็นยังอันนี้ก็พี่คนนี้ติดยาเลยเด้อันดีเต็นเต็งอ่ะไปกี่สามสูงก้าวเอเอทับีแล้วดูจ้าจ้าเล่าใจเด้ไม่มาเดียวพี่เด้พูดถ้าจะอันดีเต็นเต็งอ่ะจะคู่คู่รอเล่าไปไหนมาตีจ้าเลยจะมาก็อันดีเต็นเต็งยังฟงหนึ่งมาก่อนไหนบีแต่ลีฟงหัวในยูนามาก็ท้าเลยเด้ฟงขอนี่เด้ยินดีสิ่งกูได้ทัดเลยจ้าเนี่ยเลยลากายเมตุมาสิแต่ยาวๆอันยังสง ฟงลากายเลยสามาโลจะมาสิเทก้ามาเชื่อมเย็บย้อมมีเดตาบีเมย์ประตูมาลามกายมูฟงพี่นี่ร่าละตัวเอ็มมาแต่ยังมาไม่สิร่าเวลามาพิจารณาเสียใจค่ะจูซาจีบีเดค่ะจะมาเลชอลายารอรีเอรีเอชิมาบีเอ็งเชสิมาเจ้าหนุ่ยจะก้าเข้าแตงเจ้าจะมาลันบีท่าเขามีมาจับเชตัวเร่ประตูเล็บปงปงละจะก้าเข้าแตงอ่ะท่านมันทับบอลลาบีเน่ที่จะเข้าปูบีเจ้าหนุ่ยเร่ เลิกอะไรจะมากำลังกำลังพิสิลากันเลยปองปองสูยเนาะแต่คู่คู่อากูอันนี้เป็นไงก็มาเองจะมาอากูจะจีดุยแต่ก็หัวสวยเพื่อนเลยจีอืมปองปองมาหอบผู้อันนี้ยังวุ่นวายลูดาพี่จีอันนี้ตัวก็ปูเกาหลีแต่เขาโน้ตีเนี่ยเป่าแต่จอมีงั้นแต่เขาเย็นยาลมอยู่เนี่ยจะมาหัวใส่จีนี่เลยนักขามวยบอกใส่มวยรีกาเลยทูรูทาวทาวเนี่ยอันนี้ตัวเย่จีก็ อีเสร็จแล้วนะเจ้าจะมาโจยอยู่ในเสียงอ่ะเจ้าตัวเร่อะไรดูกะไม่มีบารีสีเดล่ะเฮ้ยไม่ใช่อะไรสักอย่างกูพี่บีบีเจจะมาหนังตาใหญ่ตัวเร่โอ้งานนี้ไม่ไรด่าลูซินที่อยากกูเอ็มมาลูซินมีบารีไม่ใช่เจ้าพาลูพี่บีอะไรมีด่าบาร์เลยอะไรอ่ะมาโก้จะมาชัดเจนอพัสเซโบโจซาไลยารีจะมากะอาทิตย์เอ็งงงงงนี่โฮโฮรี ขนาดนี้เป็นไปได้ไหมมีพี่น้าจ้าเลยไหมสอรี่เบนอจะมาเลยเป็นตัวเสียชีวิตลูกจะมาก็พี่สูสูนี่แต่เขาไปพูลันลันไรเดี๋ยวไปไม่อะไรดูกะแต่เขาลันนี่ยกตัวอย่างตรงไปเลยไปไอเนี่ยโอ้เวลาเลยเดี๋ยวข้าว่าไปตัวบ้านเราไม่รู้บ้านเลยอะไรดูกะจะมาอีสัสจีเนี่ยที่นี่มันง่ายเลยขอร้องมีอาจารย์ทวีตว่าเรนอคนนี้จะมาจะมาไม่ตีลูกบ้าเชื่อประตูเลยยิ่ง เงาเจ้ามิ้นเจ้าตัวเรศูยเนาะต้องมามาเลยเงาลงเอเดเซนี่เราตรงอ่ะฮอดีแลนด์เดมาในตัวเก็บบุเรศัยเสียจะยาวปะฮิสัยเสียเฮาละตัวอามังอุปยนิราละเลี้ยงปยนิราละจะมามาคุยจ้าจ้ะสายเสียจะยาวฮะจะมาโนกอามีพามูพาลูไลยาเดเลยจะมารู้เองูพาพี่ลูกเขาจังคัวช่างจีนี่ยาราเลยจะมาอัดวิโกตัวเย่มีตัวหันตัวเร ไอ้ดูกะจากไอ้หนี้ไอ้เท่ก็แล้วนายไล่ไปแต่ยังภาษาไอ้เท่มาเท่ทารีก็พยายามจะพยากรพยาเรไม่มายอมบูลาฮอร์รี่มางายสาบิลูตาอพยพเองกะลงเอเดเซนี่เราตรงอ่ะสาวโตก็อีซีซีอาเชียงยูปีโรยี่เจนุดีแล้วเนี่ยก็อินเตอร์เองงงฮับีชาวลาเหล่านี้ตัวเก็บบูเดไอ้ดีตรงอ่ะฮอร์รี่เองนี่มาทุรุชาชาพี่พี่จะคู่พี่พี่ตัวเก็บรักกูเลยงามมันมีนี่ดีเลยใช่ ปลุกพี่อาเปียมอยู่เลยไอ้ดูกะจะมารู้เองโอจีเอเอ็งสิโดมยาลงจะเฉวี่ยจีไลเอ็ง
Eri dong a, dia ni mana tuari? Amu tu biji ye nama ga, do nakan nuere. Ata tungsa ngan ni lau sih de, apiu ite yau ba, tu bawa ma, tak kama, ina ma piu ke buat ale tejarre. Eh, tani ro, hari lana ego, luzain te yau jau lare. Biro eri luzain a, hari ego, do nakan nuere eman ti ni de le, pobi tu sa nata kusi de le, eri luga, tuha, do nakan nuere. Longgeri sangat ni laga, leter kiri kemo malu, akai ama pioro rabe, si, cuma sih de, anu tua mide, di luba cawu ni labio ni raba lay lule, tetapi ni matu ni mide, eri sayi siya suatu garo, dona kanwe ga, ayam si tua bi, jasakang o fongsa tengai do, cuci me, si rui jau la jari, dona kanwe ga, perong ama inama piuge buma, alung ale ti ni jara beli, datang. ดีลูกฮะตั้งแต่นั่นไม่ใช่ผู้ทำมาไม่好วิญญาณผู้ลาเรลูยูซาจารีทำไปไหมตอนนั้นแค่หน่วยกูร้ายแต่ตอนวิ่งแข่งยารีอาจจะตะคุกะอะไรลูกะตัวเจ้านายในชั่วช้าอากงตีนี่เรื่องสุราเบตอนนั้นแค่หน่วยแต่ตลอดประตูกูมามาพิโอเคบุเรจังยารีกูบ้าอะไรลูกะเขยิ้มจีดวินจ้าเปลี่ยนพิโอเปียนนี่เดลีอะไรลูกะพาพี่ตัวเลยตัวกูสิจะมาอีสิ่งปูเลยจารี ทำไปไม่อะไรลูกะตัวมายูบูสุรากูแต่ที่พี่อะไรอันนี้เนี่ยโดนนักขันเวกูจะปองจะปองทบไปตัวละงาโกรายจีไลยาเร่ปัตตาปองเลยแต่เราตัวเนี่ยโดนนักขันเวดูอาตันน่าเสียจ่ออยู่เล่าตรงอ่ะฮอร์รี่เอ็นจีเอ้ชื่อมีกว่าละมามิงลาเอ็กเอามวยเล่าหนีดงอาตุสงเวยยัยทารีปองมาเวอะไรปองเนี่ยมาฮอร์รี่เบิกะเอ็นีน่าจีนวยยมยันนารุเล่เทนิชาชาปานีเรลี่ชิเอร่า Ara perlu percaya ni, an allono, cuma cakap seorang ni, hari tu ye, mialon ni yang mungkin tua cakap, ngale, hari apa itu dijin lo, mian muka sungsang gaya ni, bibi sungsang no mesti gaya babu, terus terus apa dia terlaga, hari, ini ye amigo, luarga, Amerika ini lo kacari, dia ini mah betul mah menira cakap bi, papi lo le suro, hari ini mah, ni dah mian luarga alon ha. ตัวกูตัวรู้เลยไม่อยู่ตัวจารีปีโร่ป้าวินจีงาลีตัวรู้สิเนี่ยมันทำมาตีรอเว่ไม่ตัวจะจารีตีโร่เนี่ยตัวรู้ฮะแต่พี่พี่เนี่ยเปล่าส่งตัวจารอจารีสิฉันจะมาเอาเช่าหนีได้ละมาหอบผู้งาเปล่าเราโง่มาไม่มาอยู่หรอหรือเลทเทียรู้เรื่องอะไรไม่จีตีเอ็มันนี่ตัวเรื่องโดนนักขันเวชูรากูประตูมามาตีจารอบุแต่เช้าไปเปล่าตัวเราละตีเอ็มันนี่ยังเอาไปเปล่าส่งตัวเราละสุรา ประตูมามาตีจ้าบุเลยโดนนักขันเวมาเข้มงวดเพียบๆตาตาไม่รู้เพียบๆแต่แกสิ่งอะไรสิ่งแกมาบอกทำไปไม่ตัวรู้เลยแต่แกสิ่งแกตลาดสุรากูที่เอ็มมันนี่เรื่องลูกกูรายอ่ะแต่ช้าลูกรีก้าบ้ามันไม่รู้อะไรแต่ทุกสันเองตัวจะก้าวหน้าทางเองพูดได้ยังไงกูจะมาพิจารณาเมียของเราเลยพูดได้เลยอะไรลูกเว้ยเนเน่จริงสิแต่พี่ๆไม่อยู่ตัวบีละอะไรดูกะจะมาเอาอะไรแข่งเองเอร่าจ้า งาเคยยิ่งจงรู้ที่มีโอกาสขนาดเดียวเว้นใจยิ่งที่ยิ่งอยู่ที่ยาลูลาจีไล่ดอไม่รู้มีตาสูอาจจะพยองหน้าเรื่องสุราตุยอาบีอายันอ้อตัวเร่สูเลสูยิ่งตัวเร่ไม่รู้มีตาสูเรื่องมาทุรุจ้าชอบเช่นนี้ราเรียมยาสีดล่าตู้พี่บอกงาตะคุกคุกตีเนนีบีสกันในท้องนี้ตะลุมอยู่เช่นนี้เลยจะมากะพูดได้ยังไงงาก็มีอย่างนี้มีอย่างมาอาจจะจะแล้วเนี่ยไม่ใช่ไม่ใช่ ป้าทูจาระมาไม่เชื่อผู้ใช่อาจจะเป็นไม่ใช่อะไรแล้วเบี้ยวมันนี่เนี่ยจะมากะซูซูว่าว่าโอเคเลยเด้ถ้าเลยป้ารอเลยโอเคโอเคงั้นผมไม่เจ้าหนีบงเลยจ้าเลยน้ำมาอาบยาลาเกมเองไม่มีบารีเอามาชีเดชิงเรามาแต่เขาทะเลาะเกอเมะเขาบีละเอรีเอชิงอปอร์สิกาอาจารย์ตะคุกจ้าเลยจ้าเลยจะมากะชากันเองเลยจีบีพูดตาป้าพี่จ้าเลยเปลี่ยนพี่เดมจ้าอย่าได้สิเช่ากันเลย ที่ประตูจะมาแม่นาโกเปลี่ยนเลยจีเลยจีอันนั้นยังว่าส่งในลูโรไม่ใช่รอบุเปล่าก็ตัวบีจะมาเข้าเนี่ยมาไม่ก็หนุ่ยเนี่ยชาชาเลยโชว์ทุยยินเจียงยิ่งเขยดูเปล่าตัวราดุยฮะอันมันเปล่าที่ยังยิ่งมาในเรื่องลูดุยฮะลูโรนี่จะพี่พี่เนี่ยไม่อยู่ตัวจาราเวลาตาสุยตาสุยพูดตาอักขุพี่พี่ในราดุยฮะจะมาตัวกูไอ้หมวยชาเกล้าจะมาหอบผู้บ่จะมาปาดคู่มาอามามาเล่าเขยบุ
อเมริกาเองนี่เดล่ะมันเนี่ยเราอ่ะจะมาเล่ากับผู้ตากันอ่ะเจ้าก็ไปอยากพิจารณาสกัดข้องอ่ะจะมาเปลี่ยนไม่ยามีเดมามาสู้ละตาอเมริกาตัวเนี่ยเนาะตาเป็นเจ้ามาเมริกาตัวบ้านเนี่ยจะมาองค์เจ้าหน้าที่น้าบีสู้ๆกันเนี่ยว่าส่งเนื้อเปลี่ยนตัวเลยสกัดกูเลยเปลี่ยนไม่ยามีเดฮอร์รี่เองจีมาในเดือนมีลูรีอาลงฮะตัวก็ตัวเลยไม่ยอมตัวใจ พี่รู้ป่าวเงินจริงอะไรตัวรู้ชื่อในมันเราไม่ตีรู้ไปไม่ตัวเด็ดใจเลยที่รู้เนี่ยตัวรู้ฮะแต่พี่ไม่เนี่ยเปล่าสงตัวจะรู้รับไปจะมาเจ้าอย่างสิเนี่ยกังหัวข้ายังไงดีมาพี่ไหนมูมาพี่ไหนมูทำไมอัดเรื่องสิแต่ว่าเดียกายังจีเจนี่ที่สู้จริงอ่ะแต่เสือเจ้าอย่างเจ้าหน้าเนี่ยจะมาเอกันอะไรก็จะคู่ลงอ่ะแต่ที่ข้างนี้ดีผู้ตายเสียข้างสิ่งก็เปลี่ยนตัวอย่างจะมาหน้ากูเลยไรดีอืม จะมาอ่านอ่านเต็มตัวเลยผู้ตายก็จะมานั่งมาอย่างนี้นี่เลยวิเนี่ยทวดว่าซะตัวตางาจะเล่นเสียงจะกังลูจะมาพูดกังนี่เลยตัวมีลูกนี่กันเลยยังไงยังลูนี่จ้าเนี่ยตัวเด็กลงอ่ะทวดตัวเองก็จะส่งตียาโก้เข้าอุปถัมภ์เพียงท่าเดียวจะยังจะกังลูมิวตัวอาจารย์นั่นจีเนี่ยทวดว่าเนี่ยเองเนี่ยทวดว่าซะจะมาบ้ามาเพียงมาเพียงไหนกันมาบีตัวก็ไม่ยอมจีนั่นตัวเขาอ่านเนี่ยจะมาเอาส่งตรงเลยอ่ะ จะมาปั่นละลังอ่ะเลี้ยจ้าตัวนี้ชัดเจนไหมตัวเย่ละส่งอ่ะจะมาเลี้ยงอ่ะเต็มเต็มสกังบีพี่เนี่ยลีรอรีฮะผู้ตามาลงเนี่ยมาลงเนี่ยตัวเย่ละจุยก้าเต็มเจ้าตัดเจ้าเต็มเจ้าลายจะมาอัตชูมาว่ารออ่ะงาตียารอไหมจะมาเมียลงหนีพี่ลายเลยน่ารีอูนี่เลยผู้ตายเต้ยเสียงจะกังลูโอ้ยตังอ่ะน่ารีมาจ้าจะเจ้ามาจ้าจะเจ้า อาตาชูบูจูซาตัวเลยไม่ยากหรอกจะมาก็น้องสองอาทิตย์ก็สูสีผู้ตายยังเชื่อปากกูสองตัวอ่ะตัวจะเก่งเองนี่สาวกูมีมียาสูงกันไปนับไปตัวจะอับยัดเลยเลยเด้แต่ก้าวไปในใจมีตัวเด็ดเช่นนี้น่าจะต้องยืนอยู่ตอนนี้จู่ตัวละจู่จะมาเลี้ยงหมามาเสียใจตัวเลยลีก้าใจจะมาตะโกนเลยเสียงเลยเด้น่าจะนี่ราวกูเกี่ยวมาใส่ในอาแต่เสียงลักษณะตัวเลี้ยงวิโก้อันนี้ไม่อยากสู้ตัวมีเด้ กูกูกูแต่ที่มาทำมีเกี่ยมาบีชีเราตัวอ่ะเอเนวิอาสิโดแต่ละจันต้องชี้เจวิปีนี่รอรีพูดตาพูดตาพูดตาที่นั่นเองก็จะมาเก่าเนี่ยมาอัตชะมีหินนี่เลยทำไปไหมเอเยนรู้เชื่อเสียเก่าเนี่ยมีตะคุมาหูตัวบุอารมณ์เจ้ามาเผยเก่าเนี่ยชอบกับตะคุยเก่าเสียงรู้เจ้าหน้านี่รับเชื่อใจตู่ตู่บ้าเพื่อตัวไปเลยเอรีเอชิเจ้าลองดูการห้องแต่เนี่ยพอรีเอาแต่ตะคุกูจ้าลายยาเลย การที่ก้าจะมาเอาปัจจัยมีรอมาลูกพี่ตัวอะไรพี่ใจก้ามองดูก้าจะมาเอามาจีมันนั่นเองเสียยี่ยี่ยี่ปีก้าอุสมองตัวเลยพยายามเนี่ยก้าอีทันสันสุดละจะมาโกจะมาแต่ที่เป็นเหี้ยมีเลยชีเราตัวก้ารออุติยาเมื่อสัปดาห์นี้จ้าเซงาเอ็งอบยังลูกมาพี่ตัวบุเอ็งหาจะมาจ้าอันนี้จีมาเรนี่อยากจะคบพี่เนี่ยบีทำไปไหมจะมาเย่ที่สิ่งนี้เอาหน้าตัวก้า ลองสวยนี่จ้าดิงาเปียงกูเปียมาพี่ไหมผู้ตาอุสังเสาผู้งามาจ้าวินชีดิป้อมมันใส่เกี่ยมไม่นี่ดิงามองเลี้ยวที่ยาใจแต่ยาเทปยาทารุมาพี่ผู้อาเชงอ่ะยาสาสาเจนี่ลาเลบีเพเพเน่ไม่รู้เปียลานี่เล่าไปน่าจะนายน่านายเล่าสุดตัวเปียยาวจ้าเรื่องเขามาเย่เอริยาข้าจ้าเยี่ยวภาษาเล่าจ้ามาเลยไม่รู้ว่าเงาอ่ะพี่เตียนยามาละอันนี้ยังวุ่นสนเนื้อ พี่ตัวเรื่องสกัดวิโก้เปลี่ยนพี่ตัวใหญ่ใหญ่ยอตัวรู้ว่าจะมาเรื่องละเราไปจะมามองลีโก้ที่อาทิตย์สุก้าเกณฑ์ในมาเรื่องละจะมาสิ่งก็ไม่ยืเวเวชีลันวิก้าปองปองโนเอ็มบัสิโตอุตินี่เดลูกเขาเข้าลองเข้าลูกโก้ในเรื่องมีบีมาจากเกี่ยมาบีแต่ก้าวเป็นลากาปองปองอาจจะอันตรอเน่เฮสุละพาพี่ลาลาเลยนี่จีอารามอจีปันจีเน่งาจะมาสกัดเป็นมาพี่ไหน ปองปองอ่ะจะมาประคองหัวไปยังสุละไอเนี้ยวันเลยนี่เด็กกูลงเล่นตรงนี้ว่าละงาไอเงาไอเงาพี่ลาลาไอมาพูดตาเฮ้ยนี่มองลีพาพี่โลเล่พูดตาตะคุกคุกรอบพี่เนี่ยบีไอยังเจ้าเสียเก่าหน้าเบ้จะมาเหยียดสกาจังปองปองอ่ะใช้จันทร์พี่ตัวบีเฮ้ยอะคุดีตัวไอหมวยจ้าหนีตรงละมาหูปูปูปูไอหมวยจ้าหน้าเนี่ยมาใส่หมวยเทนี่ตู่ตู่เงาเลบีเนี่ยตามลูกป้าเนี่ยพี่เนี่ยไม่มีโยพี่มาเย้าจ้าตีอยู่ละไอริสกาจัง
จม่ากับปงปงหนูเอ็กแอนเอชีแต่งกันนายก็หลังจีไรเดย์เช้านายโทรมาเช้าต่อมาบ่าต่อจากสู่เช้าต่อมาเทนเอ้ท่าสู่ตุรกีเอ็กแอนเอชีงารู้เอ็มมาเป็นหนึ่งสาวนี่ว่าละจม่าก็อินลูกพี่สิ่งก็เชื่อใจไปเอ็กแอนเอชีแต่งกันมาทั้งชาไรเดย์ปงปงมาเราเส้นหน้าผ่าทั้งปีกางกงกับยันนาโก้ลาวานี่เอาท่ามีเดย์ยาสิ่งก็ส่งไม่ไรต่อมานานาบ่าวาลูเอ้ยแต่เรื่องลีกูโก้ จม่ามีสิ่งเดียวมาเปลี่ยนมีอะไรจม่ามองลีกูตุรุสีลาบุคนนี้จ่าเรือรุ่ยตุรุตุรุรุ่ยหาตากาวนี่ละตุรุหาอเมริกาเอ็นนี่เจ้าที่โลกอะไรกันเนี่ยเปล่าส่งตัวเขาจ้าตุรุ่ยละตุรุหาตอนนั้นแค่หน่วยมันไม่มีอะไรตุตาต้องมีรูปเช่นนั้นตลอดเอริเอ็นนี่มาในทางตัวเจ้าตัวสั่นเสียอเมริกาวุ่นยันหน่วยเลยเช่นนั้นทำให้มาหัวละอะคือตุรุก้าจม่ามองลีกู ตัวนี้อาจจะลานิวคนนี้จะลีวิมาเพียบผู้จะมาองค์งานนี้ท่ายันลายมีเดจะมามองลีกูที่เราเอพี่มาขานายมูป่วยหานี่เดเองสิเด็กก็ใจแล้วมาสิโตจะห้องโดบีสิงเกเรน้าพัสิมาปองปองยี่หลังขอดังโอจ้าอย่าต่อเลยจะมาเล่นมาจีรอจะมาเอ็งโอเปียยามาเพียบไหมผู้ตากะจะมาเอาตะโพจูซายเลยจะมามาอยู่เชื่อใจแล้วมาสิรอเอ็งเนี่ยจะเพียบนี่ลาเร ที่หลังเราช่วยกุยไลน์จะมารู้เองว่าเรามีอะไรไหมเอริเอเช่คุยอันนั้นจะชัดใจอะไรอย่างไรจะมาก็พี่นี่อะมาเชื่องูมาชอบเลยจีไลน์เจ้ามารู้ใช่ไหมในเองจะมาเป็นเส้นสายจีตัวมวยทาร์เรอลิซิชินคุยจีมาจะมาตีไลน์เจอะไรคุยจีอะจะมาหน้ากูเอพี่ไลน์อะไรฮักคุยตัวสั้นจะมาก็มองทุกตัวเลยไม่ยากป้าพี่ลู ดีคุยงานหน้ากูพี่ไลน์นี่อะไรมาตีอูนี่จะมาเอางานหน้าเมกูงานตีวาเรป้าบาลีป้าเจ้ามาตีอะไรคุยเนี่ยหน้าเมกูจะมาเส้นสารุมาอย่ารอคุยอะไรต้องรู้พี่ไลน์ตัววัวเนี่ยห้องไหนดีขณะอดีมาเบจะมาไม่ไลน์เอรีน่าจะมาเสียดูรอกันเนี่ยคงทัวร์ไลน์ดีจะมาก็คุยเอาเว้นใจไม่เป็นหันจะเปียตัวเลยคุยอะไรคงเอาดอมาลุยเอาจริงไปได้ยังไลน์ดีเอามาเลยฮักคุย ชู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 แต่แกรอคุยอะคงเอาดามาเข้าผู้ตู้กังว่าจะมาชิงคุยในกูตู้หัวลาเลยเอรีน่าเชื่อแล้วจะพากูมีเอาค่ะจะมาแล้วกูบอกเขาจีเซนี่เลยคุยกันจะมาเนี่ยโซกซ่าเจนลูกพี่ไปเลยไหมจะมาก็ตู้กังว่าบอกไปยังมาโซยาบุมาโซยาบุโซตะขาชอบมีอะไรเด้เอรีน่าจะมาเอาบอกมีนี่เด้เชื่อแล้วนะพากูยี่จีบอกกูเปลี่ยนชาไปเลยเด้นี่จะมาเอา ดีคุยเห็นหน้าเมโก้งาบาลูมามามียาบาลเลยตัวเองอบยาเองอบยาคุยเจ้ากงูแล้วเนี่ยตาอายาเป้าขาเนี่ยไรปีรอเองสิโดจะมาสั่นเลยพี่เกเรคุยอะไรมาเปียเมจะมาหน้ากัดก้าวก้าวสั่นไรลาเรเอ็งมาเพื่อนเนี่ยเมย์เปียยาวเนี่ยจ้าบาสีลูจะมาสิเทกาใจปีสุดเราไม่ได้ท้าเปียเมฉันก็ว่ามาเนี่ยปีอากูจะจีแล้วจีไรเด็กค่ะย้อนเล่นท้าตลู ไม่รู้เหตุการณ์มาจุยอะไรจ้าจะมาสิเดจจ้าตัวนี้เอเชียเสียงวิ่งออกมาฮาลาเฮนเลยเอเชียจะก็มาจี้อะไรจะมาพิจารณาตัวสิงห์ท้ายแค่เดจจ้าฮาวลองป่วนเลยอ่ะเอเดียจีแต่อีนิยูตันเลจ้าลูเลจีไลโตโซโซกาเอลซีเชียงคุยจีฮะจะมาหน้ากูสั่นเลยมาลาโรเบมาแล้วมากันมาตายจะปีโรเอ็งยูหลังจีนี่นะกูจุยอะไรตัวเอ็มิโกน่าชิดเอาหน้าช่างจ้ามาเกาทารี ในวัดวิกาเลยโซโซกาลูทั้งมันนี่ดอเอ็งโง่หลังจีเย่คุยตะโกโลแต่สั้นๆเนี่ยตัวนี่เลยเจ้าหนี้ชาวบงจารีเอรีน่าชาวกันเนี่ยเลิกกับตัวเชียงปีปีโรดีจะมาเลยที่เอ็งจีเนี่ยวิ่งหาสิ่งตัวปีถั่วตัวเชียงซีปอลาร์เลยทำไปไม่พูดตากะฮอริไม่สาเอ็งจีอัจฉริมาชินีเดียดีมาฮอลล่าตัวเกนัยมาพี่ไปเลยไหมจะมาอัจฉริช่วยเชื่อใจแล้วมาสิโรจะมาเอ็งเนี่ยกู ต้องรู้พี่วันต่อไรดีเทียนทารีอะไรไหมมีเอาแค่ไหนกูเส้นเหตุการณ์ก็ห้องลองป่วยนี่ดิปีรอปีรอหูเอาเปล่าอันนั้นใช่ส่งต้นยาสีมาอพอลก็ลุ้นเปลี่ยนใจลารีตีโตยิ่งอยู่คนยันตันวิทำไปไหมดีใจมารอตัวร้อนมองลีผู้ตายเห็นหน้าเมโก้คนนี้จะรำมาหูจับบุตัวร้อนคนนี้จะรำก็สุดละสุดละงารู้สาวนี้จ้าเร่จะมาหน้าเมโก้ ถ้าขาดเลยเลยคนนี้เดือดจ้าลายยาราเจ้าเสียดีย์นั่งลงด้วยยาตัวมันเหล่าเจ้านั่นตัวรีเงาไม่ขอจ้าบ้านี้
我没考咋办呢？哈，少的呀没呀啊！走了你的开马呗，葡萄一转把谁葡萄的？我对面闹着大比了，葡萄的要多少个要多那个里边了？怎么个？葡萄也爱看戏呀，阿婆的戏都比着看嘞。对于爱看我哟，怎么也爱看我吧？大家碰见来的，葡萄我龙王么对呀？奥特都怎么变成这样了哩？谁才是阿拉？ ไม่ใช่รบสูรีอดีพี่มีเมียเขาทั้งสิ่งตัวจะมาจะวิวิชิงก็เคเรสอสอกะข้องยันตานุกูโดมาจ้าอย่ารบุได้สิ่งนี้เลยถ้าเป็นแม่เอรีได้สิ่งมุกับเองจะมาเย็นนาร์เรมาจะมาพยายามเปิดทันนี้เลยจะมาก็เมียเขาลีกาใจไม่ยึดใจงงจีบีพูดตาขัดดูดูข้อจีเลยดิตัวเมียเขาเนี่ยมันชิมันจะมาตีนี้เลยปลุกเราอย่างไรเลย จะมากูไรเสียนตัวไปตู้ก็ขอโทษแค่ยามมาละผู้ตายมามาสู้ละป่ะนี่มามาหูมามามีรบุมาหูละงาวมามามีรบุไรมามาอะคูเอาก็เสียนละแกไม่เนาะพี่อภิอาตานาสุนทรนี่ไรเจี๋ยพี่อภิทำมาจ้าอย่าขณะอาจามาจุยกันเองมีแต่คู่ก็จ้าอย่าเลยอารมณ์นี้กูเรียดตั้งลิลันตัวตะการจะเช่ากูจงพูนไรตาเจ้ามีตัวเรียดตั้งมิวผู้ตาย มามาพี่นี่ร่างใจยาละตาโอ้กูบ่มามาเอาเสียงลาบีเนาะจะมาก็ตะกูว่าว่าชูตัวไรเจนายก็เสียงมามาแล้วในจะมีตะลักกูชูบีแล้วนัดตะเพยจะเจ็บบ้าเอาสกันทามีเดป้ามามาพี่บ้าสีเนื้อลูกใส่เท้าใจบีสู้ตามีเดอะไรน้องเลิกกันใจมีเอาคะแนนกูตะลักยิ่งเสียงลาเกลอรีเลิกกันตัวแค่ยาวมาจุยกันเลยเล่เป็นไปมีแต่งูใจยาเปียเนจะมาก็ประตูเล่พูดตาละ เปลี่ยนพี่ทำมาจ้าอย่าจะมาเจ้าหนี้ดีเลยเลิกกันได้ด้วยกูอภิรวัยสิงเกมีเดแล้วในจะมีกูกันทารีแล้วพ่อวารีมาเจ้าสิเนชวีสิรุชวีนี่เป็นเอสันนี่เดแต่มันจะเล่นเจ้ามีหมดทุกเชื่อใจไม่ได้เลยแล้วในจะมีอะไรอย่างเนี่ยหูดีเวจีไรเดเฮ้จะมาเยี่ยมยังลงด้วยพิวเจวันเสาร์ตัวเลยยันอาทิตย์สายนายยังบอกมาแต่มอสิอันนี้เจ๊ยกูจะส่งที่ยานเนี่ยสีทารีสารันตะคู่สลงอายุเอสากะพักกันยังอาทิตย์จะเช่าสากันใช่ไหมล้อล้อ ละละสีทากาซาพิจารณาซีมาเช่าดีเวอันนี้ยังซีซัดวีซีจานี่เดชาลังอ่ะงาโก้มันไม่จ้าบ้านเนี่ยจะมาเห็นได้มาแต่ส่งที่ยังพิมพ์ยันทันปอกไว้ตัวตลุ่มอยู่ข้างซ้ายยาเลยเอรีอาใครอาจารย์มาไหมผู้ตาวจะมาเมียนลายยาลาพิจารณ์จะมาเมียจางอุตชนะเช่าปอกขับไปก็มีสิ่งกูไม่กูไม่ยอมจีเฮาเดผู้ตามาผู้ตาเสะ ว่าเจนี่เลยแต่เรื่องสักกูเขาอับปูเนี่ยปารีบอกกับพี่สิริจ้ากันเนี่ยรอดาวตะคุมาตุยเจนี่เลยตุ้มยันหน้ามูทาร์เรนนี่ยามาแต่ก้าวตะคุชินี่เลยมีเอาคะแนนกันเนี่ยเป็นสิ่งสับปีตัวเลยแต่ก้าเลยจะมามาพิจารณ์ผู้ตากะจะมาหัวโจ้ไปปีรอดเจนี่เลยตุยกูคะแนนบอกตุยพี่เล่เล่แต่ตัวเมื่อวันนี้ตะคุทุจานี่เลยจะมาผู้ตาอุลังขอบุปัสสาวะพุ่งหาเลยเจ้ตาบีเม ยี่ดีสักลงมาจะมาภาษากาทรมลานัยเนาะจะมาเลทเฮาจะมีกูจะเจ็บป่าองโซยเชิดดูหลังตัวตัวไรเดปีรอดเอาจันลังผู้ตาชีกาแต่ก็อัดเว็บไปมาน่าเชิงส่วนมองไม่นิรากุมีอะไรผู้ตากาเอรีแต่ก็บอกกูพี่ตันปีอามองดูเรื่องกูจู่เวมูเชิงหลังกูเปลี่ยนไรเดจะมากาอัดเชิดจันลังเนี่ยโอเคไรเดผู้ตามาตัวเนี่ยมาตัวเนี่ยเดี๋ยวเปลี่ยนเรื่องเขจะมาเหยาะตังา นับยามจะพี่นี่ดูจะเอาเงี้ยตรงตรงเงี้ยอากูอันนี้ต้องขันตามอยู่จะมาเหยาะตังเจ้าผู้ตาเชื่อเรื่องตรงตัวเลยอันนี้น่าตัวอันล้ออันล้อพี่นี่ส่วนจะมาพัตโต้เลจีไรเดจะมารู้มโนมาหน้าอุดาที่อยากกูจะเอาใส่จีเองจะตีตีนี่มีจารีขณะจะมาผู้ตากาตุนักขันสงูพี่นี่ส่วนพูดหาในปีสกัดจะคอมพิวเตอร์กดไปผู้ตามาตัวเนี่ยจะมาสกาวตุจ้าหามาดู ผู้ตากะแต่ก้าวก็พิจารณาไปอามารู้เรื่องกูจู่เหมือนพี่กูตัวเลยผู้ตาจะมาจะหงุดหงิดตัวไปตัวกูอามีหลังสวยไรเดทำไปไม่ได้ก้าก้าเช่นเช่นมีองค์เนี่ยเปลี่ยนไปตัวตลอดเทมีเดจะมาจะโกลงอ่ะพองอะไรเล่นท่านี่เดอ๋อเนี่ยเนี่ยตาเช่นเปลี่ยนไปองค์สามีเดน่าจะลงลูกจะมาดูยูคาคุยจ้าตัวเลยน่าจะส่วนยิ่งอยู่ไรมีไปมาอาจจะเปลี่ยนท่ายิ่งสู้ๆก้า แต่เขาโอ้จงเผยหมดจูซาร์เลยถ้าเป็นแม่จะมาชี้เจเดมามีดีแต่ก็มาชี้มันเองผู้พองอะไรเลยก็ยินดีเลยเอาไหนยันตัดตาชี้นี่เลย
จะมาด้วยอยู่ด้วยได้เนี่ยเอาไหนจะเช่าแล้วเนี่ยไล่สามีได้ยี่ดีจะกามาชิมันเอวผู้ตาไปเอาตัวอะไรนิ่งไปเอาตัวอะไรจะมาดอดาจะจีโอเฮยเนี่ยงูลัดที่สูงเนี่ยทูมีได้พอนี่ตาล้วนลาเร่เอาไหนมาหรอแต่การเนี่ยตัวสูบีอากวยจังเลยจะเจ้ามีอาเป็นชามาจีบุผู้ตาจะมาก็ด้วยอยู่ด้วยได้เนี่ยแต่งูโอเฮยเนี่ยมีโอกาสลีกาใจ อ่ะพอกูเปลี่ยนพี่จะเข็นเลยจะมาโทรศัพท์มาพี่ไหมเชื่อว่าจังจะมาพี่ไหมโทรศัพท์สิโตจะมาแล้วนั่นไล่เสียมาเป็นเอ็งเอาเปลี่ยนภาษีมาอากาวเนี่ยมีอย่างเดียวงะพี่จะลาลาโก้แต่ที่ทำไม่ได้มอดอกาทซีเย่เชื่อมีดีอะไรอย่างพี่ได้เอ็งเชื่อเสียงวันเอามาจะจะไล่ได้มอดอกาตายาไปหนุ่ยเย่ปวดใจเต้ก็เสียแต่โนโกว่าจะไล่ยาเลยเฮ้ยเพื่อนเนี่ยไม่เปลี่ยนลาวีลาไม่ได้บุ จะมาพี่บีประเดี๋ยวพ่อก็พูดสิไรดิเฮ้ยพี่เนี่ยไม่มีดูน่าอุศรงก้าวหัวเสียงพี่นี่จะไปไม่มีจะมาก็วันถ้าอายาโอเฮยเองเองชีดก้าวก็วงเงินสวยพ่วยงาแต่ห้องดูพี่ถวัดตัวไรดิอันนี้น่าอร่อยจริงเนี่ยไม่มีไม่มีละไม่มีเอี้ยจีเลยจะมาก็ประเสริฐมาปอลาเดียสักลงหน่วยก็อายุจะยาวลุแต่ละจะโอเฮียพี่เองไม่มีโอกาสเลยมาอัดเสียงสวยขอนี่มีดิ ไม่มีอาจารย์จะเอาพี่ไปภาษาอาหารนั่นเองจะมาอุจจีนี่ดิการมองตัวพ่อมาแต่ก็เปลี่ยนตัวไปพี่เสียงอะไรตัวจะมาอุจจีเลยเอ็งยี่อุจจีจีเนี่ยมันก็ค่ะพาเลตมีพาวิพี่นี่รู้เสียงพี่นี่บอกเฉยไม่ใช่อุพี่ลาบตัวยาเอาไม่มีอาการอะไรทั้งหลายไปจะมาอุจจีมันต้องมาตัดสัตว์จีนี่พาพี่ลูกมีแล้วต้องเอาให้นี่อะไรตมีเย่เอ็งเนี่ยมาพาวิพี่นี่รู้เลยจะมาก็ ไม่มีละมั่งจะพักก็เจนเจนสู้กันงาวิบูกันภาษีตัวแต่ละจังสวยขอตัวเลยจะมาไม่มีผู้ตาลีผู้ตาบ่ตู้ตู้มีเอาคะแนนมาเปรียบตัวบีผู้ตาฮู้ละเพื่อจะมาหน้ากาขัดตัวตัวไล่เนียมาชีลังหัวจะจำบีมีไรเจจะมาไม่มีลาบาเพื่อเย่ผู้ตาลีมีเอาคะแนนก็เส้นตัวบีรอเอริเทียดก็จะเช็ดหัวตัวเลยเพื่อรู้แค่ยี่ตัวตัวกันเองก็ ตัวเองปูซังอ่ะยังทุสานเองโอ้ดาริบยอนี่ยังเอชีจีบ้าลาพี่บีมีเอาคะแนนแต่ไม่รู้ไรสิ่งอ่ะเอาพี่บีรู้อะไรมาบ้างหรือจ้าร่าเลยพี่บีย้อนมีมีบ้างน่าอุศรงอ่ะจะมาเอาอาจารย์ใส่จีนี่เลยอะไรน่าไม่มีก็แต่ไม่สู้ละมีเอาคะแนนมาปะทุผู้ตาลีจะมาใส่มาชีนายจ้าเอาให้ไรเจพี่บีย้อนน้ำมาเลยนายฮันเองจะมาเอาพี่มีเลยผู้ตาสุราปะทุเลยแต่ไม่เฮ้ อ๋อล่ะเนาะจะมาโนพี่มาเฮงเงินได้เยอะเลยไหนเนาะดิจะมาก็พูดตาสุราแต่ไม่เอ็มมองเลยลิไม่มีรู้เยตาลิบาริพี่นี่จ้าร่าเลยลาบ้าไม่มีตัวยาเอาพี่พี่ย้อนไม่มีวะน่าอุจจารุตโตโตมีมันเล่าจ้าจะมาเอาใส่จีนี่เลยตัวรู้เอ็มยังวันดีเดียมาจะมาอัดว่าสวยปูบันเอ็มกูอัดใจน้ำมีอะไรพี่พี่ย้อนจะมาเอ็มอุกังอ๋อยิ่งยิ่งตาตาปวดใจตีนี่ต้องลีดันเองแต่ไม่ สิ่งยิ่งทารีกุยแต่ไม่หาพี่พี่รู้ยังแต่อุดีตัวแต่ไม่รีกุยแต่ไม่มาไปร้องงามมาเมาลีไม่ใช่แก่บุบุลีพะแต่ไม่มาเมาลีไม่ใช่อยู่เฮาละพี่พี่รู้ปารีพี่นี่จ้าร่าเลยใช่มาเก่าหน้าที่เอล่ะจะมาเกี่ยวกับเรื่องพี่นี่ไม่ได้พี่พี่จะมาอู้เจ้าหน้าจวนให้ปะเขาหงายใจไปยังลาบาแต่ไม่ยังเลยมาบารีเอ็งแกเนี่ยมาอีเอซีซีสกัดตัวพี่ยาเอาเนาะไม่มีอะไรยิ่งยิ่งยูยูเนี่ย กังหัวใครอาศัยกันเองแต่ไม่อยู่ที่อยู่ที่มาทางแกมีก้าวมาจะมาผู้ตาโก้ที่ยังได้พิจารณาเรื่องมาละจะมาแต่งงานอุตส่าห์ไปเลยพี่พี่อาจจะเป็นชาบีแต่ไม่อยากหูคลิ้งเงี้ยเงี้ยเพราะว่าใครก็จะแค่ไม่ใช่เรื่องลูกสิทธิ์ลมอยู่สิ่งอื่นสั่งเสียงไปเปลี่ยนใจเอาซะอะคือแต่หน้าเสียช่วยไปเช้าหนีไปตามอยู่เรื่องมาเล่ายาบุรีผู้ตาสุรา แต่มีสิ่งอื่นแบบย้อนนี่เราไม่เข้าผู้เพื่อนรู้กูตาไอ้สิ่งอื่นเราไม่มีจารบุลาลาบะอะคือมีเอาคะแนนตัวจี้ยาเอาอีว่าแต่มีเย่นอกจากตัวอีสิ่งตัวจี้จาราปอเพื่อนพยายามเบียวเบียวสูสูนี่จะมาหน้าผู้กูตัวเย่ละพมุนี่สันต์ตาไหลเฮ้แต่มีกูอ่ะเนเน่หนุ่ยนี่ตัวเว่อพยายามสิ่งเด็ดเนี่ยพยายามแต่มีป้ามามาเพียบผู้จะมามีตัวเป็นเบียวเบียว พี่ๆเนี่ยไม่มีก็จะมาเอกแค่ไหนตัวอาจารย์ช่วยขอตัวจ้าเลย
Arinau apya taine, tamu mita go cuma besar itu, aten tebi taisi cari, memiya cuma o kiri mama, nyinyi lili ni bo biori, pepe garo, tautaji sugo, fonsa pune, sinui ute bo outa go biar sen tuare, ari akari ma, cuma memiyo, baru pih ni dale sura, cuma ECC simpya memi, puda sura dekai sire, memi lo tu go me tua cara, papi lo le sura, hari ini ga. Amiga, ini mulu le. Memiya cemago, terawat dua sahaja kalau jinih bima. Tapi, betul piora le. Di ne engo ludiya ulare, sayi sialo piora be. Tua adi ini ajang piopya. Tobi tobi tapi, memi tawa papi. Adi sayi sial sore lu, papi alise selanui sembi. Piora u segu yenca tengah tamiya. Sede swepi ahau tenira poli. Cai tapi jutua le me. Mahupu memi, mahupu. Tapi piora go song aw, dede caca nathang sama, cuma amalu amianne, mimi ye bakau napaku, cece bau sokai bi, loyang a sesi lesi, ohi pialai mide, shouti ye, mimi ye nyalong rui de ma, cawyo mugo a day nami la yari, mimi ga, a ding yong tua pu juza yin, lo, ngau lo, mamyo le me, wayong tong a pietan rui zau, mimi a suyi inda zine, a kane go bian bi wun la li, Papi cale, papi cara le, mimi ya cemago, lalu topi ati telane, tu lomah tengno mimi arabu, nienu go ane ya pi o malamatiu, kota, palau cama le, macau nemi, sii ta, doctor jisua, mana pihon laji mepiore, lolo siro tamigo, aisi tai thalai da kangsau me, pepe ya mimi go, tidu pioni dan caya le, cema alam wane tuare, turua cemago. Ajudiau apa? Tama lagi jalebi. Cuma balau ya malle. Cuma kerei mama thayi. Lepawa na papa. Yam nama uka. Ada macam apa cengun ini de? Area kai ada mabe. Potago. Pepe ne meme do. Biar mami lau. Lawai me. Ni langau terkuku. Cuma senza lai me de. Dapo. Cuma robi dah sulai. Tasyu tawi de. Seku tarai dapo ha. Cuma awu asa. Biu asway de ma. Tengtari dapat elemen yang masing, cuma orang yang cahaya lagi, biosiu pihitu amide, he tami, pele, palu malu le, memiya suhi indah ini lah, hantari, kanari memi, pada degi sihir sura, memi hutan di piala malu, cuma ga, piu susu ne, biu asway le ma, elemen sahoko suhitu bi, sejauh samya naga langa, memi sihku tu piai, hari maci, tami do, tami tasu lungi. Midasu dapau, cuma sekarang, memiya dapau hotel le, cuma hotel le cie, seiti kahane, mianone ma, mian ini ciri tipu lari, memi amu ayaja, cuma zowi zowa piatuabi, cuma latesi, midasu dapau, piangong cie lade, dapau de ma, pepe ye memi ye cuma ye, tungyau te, puda ma bau, an osi, jalan seidone, cuma onau tui, nauji show tui tari. Asarong a, di tapau ni ma, pepe ye meme ye, cama ye biro, mauli puta ye, leo selong pagi rago, cama ati acam mami ni de, mauli puta ga, tu ye anu yang wawon jogli go, paika piu ye ni rago lagau, ani ne apiu yang kuaja, pelane engi gli go, wisin tarago lagau, cama ati ye, di di caca mami ni de, aku ro puta dia, tapau deka ba piu gue tali bi. Cuma papiyo ya mama tidur, cuma ugang tak kulo, siwe nauci ni debi, cuma tak kulo, nongci ga, ciri la tui gobi, anai nai telaya, eya si tu piala bi tengca lai de, mimi ya, soye ini cini, cuma bi ma tenga, pokongu pi mi tari, kena jaro, pi bi piala la bi, tawi tak kuane, awayong si piala ni piala bi, soyo tami, tali tawai, pi ye elai do tami. Mana nula ada kacang? Alam langsung tua lagi. Cuma sebanyak yang kau lalu bi, sebanyak yang kau tahu cari. Tusan naga, semata muka bi. Cuma yang mian kau mian ma, alam lelai nabi. Pui mian naik angpi ni jemai. Adi aje, piakane, adui takku bolari. Potayo, ngah, emu macam ni kerja. Di rumah mian kau ni, lelai ni kira la. Adi adui ku, semua mian cuma. Salah senza naik sama si Robu, cuma alami, eh cini lebi. Hari nampar, cuma bau mama tidur.
Nautani manama, jama ayaga no lare, niangjia, jama migo yang akane, piazani dago, triwizwane, jama ngiti nimide, dilao achenui ajazi, ake bida dauma, ayi wari lo makansaya, jama tagolo, beman nwane nide, pajangle, pajangle, jama si toga yaulo na jau, piabi leme, houto houte, mania danilo, luyo si baji eje, beman si ye toga yaubima, Eya wenge yare mahola, tabi me, mani ha midi kisa atwa jau. Jama, se toka yauke ya badale, pian senza ti laite, mamma miro, kademo ma nebi, che songo jamie mo tabi, pipi jen ta ya laite, jama em yalo nuiga, jamie mo jani de, elevan sa oko mien la yare, tisa, da ha ta kuku go, tati piabu nga juza ke ra bo, ari ta kuku ha bale, abi etan senza ye, Gaunema, ami nama taku, piakane bolari, puta, haute puta, tisa, nago rindang tugo, meo ro maluwala, ma piepu, jamaga, puta ye namego, da dodone ye yo ye, katwa twabi, ye tu awu asale laide, bido pipi mimirune tribo, autago singere, dagero, ye tu awu asale ni si magrega, mimirugo, puta a jang shimpiabu adra, Sagarigo at the acha, which is he gon tabi da piate, a yinzo, puta u jama, a muitari acha, bido puta tiao, tudu sansa, a pu amuri lo lari acha, miao kane ma, kodan tayari acha nigo, yopiame, dino maro, saisia sudu, shao labi, dien ye yaza wene, amiga a nilo kodrine, acha nigo ba, shimpia yabi lame, dilo siya bago, didi cha cha shimpia nimbo adra, Jama dinye ne ma piame, dwe yu dwe da, kamu shuru pione bo munedo, pepe doye, shonzi mugo mayanai, shune de lobe atin kani ya ome, jama, go go go, a dinye zong piao tenye, miwo gan ego wingere, jama a aten doare, miwo gan ema, padu male shimanebu, pepe, mimi, jama ga, da elong jala au, o ko laide, dodo dombia namajaya, jama ga, But him also do pitwabi. Ain't she? Same way, uncle Nancy lady. Motor gale shimani robu. Dizare. Pepe o mimiba. A long do twatwa jalibi. An oboro gowne. Deke sui. Jama adra. Sadu lita zang lao do. She be takebu gowna bo. Akuro. Manasa sabu adrabi. Go go rai baumongu. Me king shabi tome. Jama say tema. Nana zinzi kanza yari. Karai lo. Mimi korain jore tamin jo lirui, sala yaya palau ayada shimale, dabi me, jama adra, miam yang sasa, duini jimaya, manasa sabi rane, jangdua ya ome mahola, manasa go, paumo miki, jau joru neda, tintin lai ya rori, jangdua yao la bima, koko go sipia dalu, nangra ya dalu piamide, jama adi ayo ne ma, ayaya di, wiwi wawa piamide, siya maria, Pasari tini jarale. Jama nare. Jata cha ma jata cha. Jama tangi jenui kayo. Saka la pyo jatala. No sa jatala. Jama ti cha ma ti do. Jama say te ma. Puta adra. Da kuku ma lo pi nai bi. Shini di ra go dri bi. Kuku go ma ji ma na pya mi de. Mama su la. Ta wo mi ma twa ba ne no su re. Saka ta li go. Pya le cha yao ni mi de. Say cha puta. Nga ni ngo pato ma ma mi bu. Jama say te ga. Dito pyo lai de, da chay long po ta yin nam ego, say te ga da toto yo de, biro chong dong, pala sa o tu ye, sam yana dai ma, po ta yin nam ero ego, taka taka, a pi xiao ji ni mi de, da ma da, tu go nga mi ma toa ma ma ho la, si yi yi yi, jama mi ya lo ni mong mai la de, a ya ya rai ha, mong ta ta mong la ni, he su la, da zong te yao ga, jama pa ko ngu a de lo no ni de, Jama yalongo mapwenai, shiwe li lanide, eri da zong de yauga, jama pakongo, tatalele, kai lo ye, jama namego konide, nao soma jama go jama, saitin bi mialong pwinti laide, hi, pong pong, amale, saibu la yara su la ye, nga, dalau lo no ni ra tao, niya manuro, pa mia pietwa bi le lo, nini ma kao mu la ye, kak ngani kao ma re, ta su le pa pietlo, komo ma mo bi e ni yara le, Atanari alo kandin yo gong nyabi, diya kane ma ninti yo te jang e ra. Nga, bai te ma sa lu ba ha. Jama ga,
เป็นมันวันเหตุสวนในพี่เลยเด้ปองปองอ่ะมันน่ะก็นี่องอ่ะจะคุยกันแบบตัวเองหลั่นหลั่นพี่อาเกตีเด้นี่อ่ะจ้องจ้องจ้องเนี่ยไปเลยงอหัวไม่มีไรพูดละอีฮะงอทีนี้จะนี่เราใส่ในลูกเนี่ยตีมันกัดเชื่อมูปองปองอ่ะจะมาหัวสู้เหตุสวนจีเนี่ยนี่งอจีอาระจะมีจีเวสูละอีเขาเด้งอกูงาเลยพาพี่นี่มาไม่ติวพูดตาจ้ะสู้ยี่นี่เราจะคุยไปตีเด้ ทีนี้ยันนี่ก็พูดตาเดียวมีเอาคะแนนเส้นตัวยาก็ลงอ่ะเปล่าตัวเลยเลยไม่มีรู้ว่าเปล่าเปล่าเลยงั้วไม่ยอมเนี่ยวเนี่ยวเนี่ยวสุละประตูเปล่าตัวละปองปองอ่ะมีกงหัวบีสองหัวมันมีไหนไหมจะมาอุ้มยามเอาเก้าปีจีนี่เลยจะมาก็พูดตาเลยมีเอาคะแนนมาเปล่าตัวละสุละนิมพี่เด็กพูดตาสุระประตูเลยเอรีน่าไปมารอพาริสเซียเพื่อตะเลสุระจะมากังกังมันไม่รอบุ ปองปองอ่ะสาสงเชียนพี่บ่จะมาจูซาเกลีดละตามมาหมาเฮาป้ามามาพี่รอไปสบายกว่าทับีอ่ะแค่ไหนมาจะหงดูทับีเกลีดละจะมาบ่าวมาชี้ยายามันไม่มีหรอกเช่นไหนประตูเนี่ยมามาดุยเจมูกวยเอาไว้สองงูจะมาพี่ชัวตัวเจนี่มีเดจะมามาเจ้าหนังสีลงเกลีดละมาติวเราสองมาตีจาราจะคู่กันหรอจะมาเหยียดชีลันวิกาเอ็งสีตัวเปลี่ยนยังอุตินี่จับี ปองปองอ่ะจะมาโกลังคอนี่เลยทำไปไม่จะมาตัวโกเลี้ยวชูทางเลยทอรีจะมาเหยื่อจุ้ยรีมันมีเสียดีกว่าเอเคนี่เลยข้านาโกบอกว่าพี่จ้าหนี่เรื่องยังงูเป็นวิทวีเรื่องมาเทมิจะมาเหยื่อเอ็งก้าวว่าเชี่ยวเสาร์ลาเรื่องเชี่ยมาเนี่ยหนี่ลีน่าอีกแค่สี่หนี่เราปีเทนี่เชี่ยงูจะมาตีตีช้าช้ามาตีจะมาก็อินชีตกามาจีเอ๋ลักไก่ผู้ดีโอเล่ก้าต้องพูดอะไรดีแต่ก้าก็พูดมาละ ต่อขาทารียาตาพี่นี่เลยจะมาก็ไอเทมันในเสียงต่อกูชาเลยเด้มาดูดูข้าเวมันน่ะตรงอ่ะเอ็งอ่ะทัวร์ลามาต่ออยู่ลาบุจะมามีเกจีบีมีเอ็งมาชี้อาการน่ารู้จะมาดูอะไรเด้คารันที่เชิงเล่าสู่มีเอ็งเปลี่ยนยาวในเลยสิเด้ปีโร่มีบุเดมาเชฟยูนี่เด้จะมาก็ลูกของเราหนุนในเลยเด้ป้าแต่มามาจ่ายจะมาของเราคลุกคลุกถ้าขาถ้าขาในเลยพี่เนี่ย ปีโรมาไอเนี่ยมาคู่ที่ข้างล่างจู่ก็มาตัวยาดีมาเปลี่ยนที่ยาตัวเลยถ้าเจ้าจะมาก็ตะก้าหัวละที่โซนเนี่ยจะโดนโนมีเอาทุบไปเลยเด้ตะก้าพูดซะมาเมียเมียพูดยาซะมามองเลี้ยวมีเอาคะแนนมาที่ยาได้เปลี่ยนชาระเปล่าจ้าตัวบีเทนเลยจะมาตะก้าก็ถ้าจะเล่ทุยใหญ่เนี่ยมีเด้และดูน่าเจริญเลยเราสองมาตะก้าก็พูดหาตัวเลยไม่มีก็เอาเว้นว่ามาสีกาใหญ่ จะมาอุติอาชาใส่จีนี่เลยเอรีน่าเอ็มจะพอยู่เลยหายเพี้ยสก้าตะคอนพี่อะไรเด้ปากีซาชิโลบาเลชิจะมาบาลูปียาเมลีอ๋อตรงโลยาล้อหน้าเจ้าไม่มีอุจมาบาเปียพี่อยากฟังดอกมันตีรอบุไม่มีแต่มีเลยไม่มีแต่มีสูแล้วปะมามามีรอบุละจะมาจะแกยัวกูอ่ะส่งอธิชินชินป่วยตัวอ่อนจงไปลายยิ่งอ๋อพี่มีเลยไม่มีอะไรจะมาก แต่แกแต่สิ่งพิมพ์ยังรู้ใส่ใจยังเนี่ยปลุกปลุกไปอาตมีเลยงานเล่นงูมาตียาบาล่ะมิมิตมีโอไม่มาเปลี่ยนไรป่ะเนี่ยตมีโอเอเนี่ยเหวี่ยงเหวี่ยงไปป่ะพูดตาสีตัวยาเอาหนิจะมาเอาพี่โยโย่สูสูเนี่ยชีดูอดีตตัวก้าวเวลาเดมิมิอาเจ้าเจ้านั่นน่ะจะจานิจะมาเอาข้าข้าตีตีจีทว่าตัวนิงาเอเนี่ยทว่าตัวมาตัวอูมิมิตมีเนี่ยมีเอาคะแนนไรเขจะมาเอามิมิโอ้อดีตพักค่ะ มีเอาคันสีก็อาจจะสวยขอเลยไม่มีอาจจะมาละกันหล่อเอาเศร้าอย่างนี้หล่อหล่อนี่เอาพาลูกมาลูเลยอะคู่เฉยเฉยเอาหล่อจะมาเลยมาหล่อเพ่อดีสวยมีสวยขอเลยไม่มีเห็นยาลูกนี่ก้าเจ้าเลยเดี๋ยวจะพิวเจวันสลับบีนี่เนี่ยเป็นสันลูจีนชูตัววะเอาคู่ดอกอันนี้มาไปวันนี้เหตุตามมาเลยสิจีคู่บ่ายเอาคู่หล่อไปวะนี่ลูกจีนเนี่ยเป็นสันไปวะไหมเป็นสันเฮาละ ตมีเป็นสันต้องนี่รำเฮาผู้มิมิตมีลูกเจน่ามิมิตมีหัวมันมีหัวปีหัวพูดเต่ามันมีหัวตาเวมิมิแต่เสียเสียเต่าเจ้าอยู่นี่เด้มิมิฮะตัวตมีเอี้ยงเข้าเข้ากูเต่ามันมีหัวเวเจ้าอยู่นี่ชาบะก็ตัวเอี้ยงเอี้ยงเนี่ยมาเมียยืดอยู่ลูลูสีจ้าลารีตาเป็นแม่เต่าปีเอี้ยงมาจูซามีดอกมิมิอะจะมาเอาอันนี้ปีไหนเนี่ยแต่ระหว่างกลางลูจีนี่ตรงตรงชี้ชี้เนี่ยเอี้ยเอี้ยวะงามิงู มันไม่มีเป็นเพียวเลยโอ้โหพูดตาสวยเลยลูกก็เล็กมันไม่มี
Kek jenah bila, ngau, lo no? Cui kene, lilan do daga dace, dompu nan lulu caya de. Miaokan terpasang, nayang siap cete. Cuma miaokan jamie mama, dayuwe san shawi, adalaya si orang cilai de. He, daga dace, nayang ma ajau miam si babe ne, daga dace lulu bola be, pepe jen puha lani de. Cuma ga adi daga si o shaw doa de, daga ya hubah maro, pen pen ni do amang tu go miya de. Cuma titi caca sayji ne mi de, amang tu. Oh, mahu dewa bu, amang tu ye si ma, migo yang udah wadaran dekhu go, cuma tu mian layar de, hari show pon daran go, cuma mian mian jemeh ma mian layar de, poda hati, poda asyik babi, daga hoba accha mani bi, poda cuma orang cini de, tu go mian niya di ma, aku anggur rigo supaya cari, pon daran tetap cini de, lawa migo yang jita cete, poda ni cuma mian lawa ni sumi cari, poda ye bersaga. เพื่อเพื่อจะไปหาลารีอันนี้เราเปลี่ยนไปตัวเลยนักการอภัยไปจ้ามาลีหลานล้อเนื้อเลือดที่ยารีอันนี้เราตู้จะกัดหงูจะมาจ้ายารีสุละงารุนิ่งหัวเศร้าหนีจ้ารีจะมาแต่นั่นเราเนี่ยที่เอเซนตัวรีปีเฮ้มาลาวงามาลาวงาอุมาขอจ้าเนี่ยจะมาเจ้าอาการยังไม่ได้ลากเอวสุละอะคุนิ่งกูตู้ดูมีตัวจ้าบีเบ่ปารีโอจุดานีโอมาเลยนี่ตั้งยศิงโอละ นี่นั่นไม่กูละไปหาคุณบ่าวลูกขอดเลยนี่ก็บ่าวลูกที่นี่เลยไอ้ยารีอาลงหาจะเชิงใจลูเรียไม่เปลี่ยนใจไม่ไอ้ยารีพาไปเขาตละตู้พี่อะไรมาไม่มาในตละลูจะมาพยัญชนะจีมีเลยจะมาบ่าวลูกที่อยากเห็นเนี่ยยาราเลยพี่ตานากาท้าไปพี่เจจะมากะบ่าวลูกตู้มีอะไรเยอะที่ยารากูเห็นเนี่ยยาราเลยที่ยารีสุรีสกาลีจะคงหาลูดาบ่าวกู เจ้ากันท้าที่มาอันอบูรอกาวนี่เด้แต่เกี่ยวแต่ที่ยาเรศูนย์เจ้าฮะที่มาสิกรีตะคุมยาดาพี่เจ้ามารู้ฮะสิกูมีวารุยาแต่ที่ยาเรศูนย์สิลงจงมุกโขคันซายาเร่แต่เงี้ยเจนุยกาแต่ที่ยาเรศูนย์พิอชินจินุมุกโขคันซายาเร่แต่ชาลุรีอเมียจียาแต่ที่ยาเรศูนย์ปีที่พี่ข้ามาตีมาตากงยูจัจจาเร่แต่เกี่ยวอะไรที่มาสิจุยฮะแต่เชิงเชยมาเปรูมียาเยาตัวจ้ามาบาลีน่าวส่ง จมารู้ที่ส่งตัวจารีเข้ามาพิพิบบ่ฮอรีโลกาอีตะคู่โลมาติงอุตรียาเรตุเตียวมาไม่ชีรอบุส่วนยี่โอเต็มบลูขันซายามาเลยไอยังกูอธิจันตัวมาเป็นมหาภูลาแต่เกิดเราจมารู้ฮะตุมยากะกูอุตรียานิสิจันสูจิฮะมิมิกูรันอธิจันยามากูเจ้ายองเจนเจ้านาพิจิอธิจันมาชี้เชนตุรีกะกูมีตาสูกูอธิจันพัดวยท่าจารีแต่เงี้ยเจนุยกะอธิจันพัดวยท่าจารี นั่นไม่เจ้าจ้ามูด้วยอาตายวันหนึ่งเนี่ยก็โกโก้หน้าเผยเปลี่ยนใจจ้าเลยท้าบ้าไปแต่เกิดเราลูรีฮะมวยกระเรงาอาทิตย์จันนี้มั้งก็โกโก้ประตูมาไม่ตีจ้าร้าวแต่ตัวปีเดียวหน้ามาโยก็นั่นไม่ก็ลูบ้าเล่ามียามีกาแต่ที่ยานิสิจันจ้าเลยบ้าเล่าจ้าจ้าอาทิตย์ก็แต่ที่ยานิสิจันนั่นเลยแต่ชัวร์เราเสกุยอาทิตย์เดียวมาเต้ามาแต่ปีเดียวหน้าอาทิตย์อาทิตย์จันพี่มาโก้เจ้าจ้าทอมเมลี่ตัวเองก็สูเรลูรีจ้า ดาวเราเจ้าจะจ่ายมาเฮาละแต่เกิดเราเตะปีปีส่วนอธิจันพี่ยามาโก้ป้าเจ้าเสียลูนี่ตีลูเลยแต่ที่ยาตัวยอดแต่ที่ยาจริงโอ้ใครยาตัวยอดในยาสโลห์ฮะจะเชิงเชิงใจอ่ะไม่อยากขันอะไรยามเอลูรีจีเบมาเฮาละมามาสู้ละผู้ตายก็ได้ก็นุ้ยทวีนี่เดี๋ยวขันสายยาเลยอะคุ้มสูนี่เงาตัวเราอารมณ์ไม่ตัวจ้าบีเอริลโลกามาเนี่ยหามาชีเรลูเดียวพี่ตัวบีเบลากเอว่าลากเอว่างารู้สาวนี่จ่าย เขาเจอคุ้มส่วนยังเพื่อนเนี่ยไม่รู้จ้ะจะมาหาตมีเดียวมาเขาต้องมาจากเองใส่ใจมาอีสิ่งงาพี่สิเจอรีพี่สิเจ้าหลาจ้าเลยไหมตัวว่าจะมาประตูเลยลูมีมีนจ้าไหมมีมีฮะตัวมาไม่ตีบาลูพี่เลยไหมเอริยาขาใจจะมาเลยกูกูกูพี่ไม่ยารอไหมงาประตูเลยจะมามาอยู่เฉยๆมาชีรอบุประตูมามาเขาเจอลูกเดียวอพี่เนี่ยตีโลกาเรียมาสั่นเลยนี่ทั้งตัวบุป้าอธิบายมาไม่ใช่บุใช่ไหม อามาดูการวิทย์ลุนี่เองจะมากูบอกกูพี่เลี้ยงหัวอย่างเล่นนั่นทุกทุกเจ้าลารีสิ่งที่มาพบว่าหลังสันตัวรีก็กูอธิจันพี่มาอธิยาชาเขียนอยู่ไล่เดียกค่ะลูกหาลลลามูนี่พี่ส่งตัวรีเองเอริเอชิงลีก็อธิบายพี่สิ่งหลังจารีชีดานุยูจ้าลายารีไม่มีรูปพี่เมทเนี่ยจะมาเล่มาจีรอเวนกกาสกัดข้องงูตาตีโตยี่ยอไล่ตัวรีก็ไปอะไรนาวลูกการคู่กูชนะทารี ระกาบอกกับพี่ตั้งอ่ะอามาดูเรื่องตัวเองชาวนาตัวไล่ตัวรีจะมาอาลงอุทัยเขียจีบี
ဟုတ်ကဲ့ပါရှင်ဒီကနေ့တန်စင်းတို့ channel ရဲ့တင်ဆက်မှုကတော့ဟုတ်ကဲ့ပါရှင်ဒီကနေ့တန်စင်းတို့ channel ရဲ့တင်ဆက်မှုကတော့ဒီမှာနေပြီးဆုံးခဲ့ပြီဖြစ်ပါတယ်ဆက်လက်အားမအောင်တိုင်းနားဆင်ပေးခဲ့တဲ့အတွက်လေးကျေးဇူးအများကြီးတင်ပါတယ်ဆက်လက်ကောင်းတွေနဲ့ပြန်ဆောင်မှမယ်ရှင်